ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ MHA YouTube Channel ကနေပြီးတော့ပရိသတ်ကြီးအားလုံးကိုပြန်လည်ပြောကြိုဆိုပါရစေ။ဒီနေ့မှဆိုရင်တော့ပရိသတ်ကြီးနားဆင်ရမယ့်ဇာတ်လမ်းလေးကမမတတာမောင်ရေးသားထားတဲ့ကောင်လေးဆိုတဲ့ဝတ္ထုဇာတ်လမ်းလေးရဲ့အစအဆုံးဖြစ်ပါရစေ။ဟုတ်ကဲ့ပရိသတ်များရှင်ဇာတ်လမ်းလေးမစသေးခင်မှာတော့ခြေသေးတို့ရဲ့ MHA YouTube Channel လေးကို Subscribe နဲ့ Notify Bell လေးကိုဖွင့်ပြီးတော့အားပေးသွားဖို့တောင်းဆိုကြပါရစေ။ကျေးဇူးများကြီးတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ပရိသတ်ကြီးခံစားနားဆင်ဖို့အတွက်မမတတာမောင်ရေးသားထားတဲ့ကောင်လေးဆိုတဲ့ဝတ္ထုဇာတ်လမ်းလေးအခုပဲစတင်ကြပါရစေ။အပြီးသက်အချောဆွဲပြီးသွားတဲ့ fashion design တွေကိုတေးချာစီထပ်ပြီးတော့ fine နဲ့တွဲထားလိုက်ပါတယ်။အားလုံးစေပုံမှုစည်ရင်းဝင်တင်ပြဖို့အဆင်သင့်ပါပဲ။အခုနောက်ပဲသက်ပြင်းကြီးကိုခြိုက်လိုက်ရတယ်။ဒီကိစ္စမပြီးမချင်းတက်မှမဆိုင်နိုင်ခဲ့တာဘလောက်တောင်ကြာခဲ့ပြီလဲ။မတက်ရလိုက်ပြီးရနောက်မှာတော့တကူလုံးအချောဆွဲဆန့်ပြီးတော့တန်းလိုက်တယ်။နာရီကမနေ့6နာရီထိုးတဲ့ထွက်လာတယ်။မိုးတောင်လဲမှာပေါ့လား။တညာလုံးပြင်ဆင်တဲ့အင်ဂျင်ဒီဇိုင်းတွေကိုကွန်ပျူတာထဲကိုပြင်ပြင်ခဲ့ရတာကြောင့်တရေမှမအိပ်ရပဲမျက်စိတွေချိန်ဆက်နေတယ်။ဘယ်တက်နိုင်မှာမလဲ။အလောက်ကအရေးကြီးရင်ကြီးတယ်လို့လုပ်ရတာ။ကျွန်တော်တို့အဖွဲ့မှာအဖွဲ့ဝင်6ဦးရှိပြီးတော့အဖွဲ့ဝင်မှုဖြစ်တဲ့ကိုကောင်းထက်တန်းကအုပ်စုထဲမှာဒီဇိုင်နာ3ဦးထဲမှာသူမလက်ရာကိုဒါအနှစ်သက်ဆုံးဖြစ်တာကြောင့်သူမအများဆုံးရွေးချယ်ခံရတာလည်းဖြစ်ပါတယ်။သမီးရှင်းမမေအစိုးရနိုးနေရလား။ဟုတ်ကဲ့မမေဈေးသွားအောင်မယ်အစာပြေပါစားကြလဲနေပါစေမမေမြူကော်ဖီခကားလေးပဲနေပါစေမမေဖြူကော်ဖီခကားလေးပဲတောက်သွားမှာပါဒီနေ့ကုမ္ပဏီဆော့ဆော့သွားမှာမမေရဲ့အေးအေးပြီးရောတရေမှမအိတ်တာကိုသိရင်တော့စိတ်ပူနေမှာမို့မပြောပြတော့ဘူးကွန်ပျူတာမှာတင်ထားတဲ့ memory stick လေးကိုဖြုတ်ပြီးတော့အလုပ်သွားရင်ယူသွားလို့ရှိရဲ့ကြောဖို့အိတ်ထဲကို plastic zip ပိတ်အိတ်လေးတွေကိုထည့်ပြီးတော့ကြိုထည့်ထားလိုက်တာဖြစ်ပါတယ်နေ့စဉ်တည်နေကြဒိုလီမိုလီပစ္စည်းတွေကိုခက်မညံမဲကောက်ထည့်ပြီးတော့အိယာထဲမှာတင်ထားလိုက်တယ်ပြီးတော့ရေချိုးခန်းစီယာကိုထွက်လာခဲ့လိုက်တယ်ဒီနေ့တခြားပြေးလွှားနေရတာကြောင့်အချိန်မရလို့သပင်ကိုလည်းတခြားမိန်းကလေးတွေလိုလှလာပပရှိရှိပုံစံလေးမထားပြစ်ခဲ့တာကြပါပြီသပင်စင်းစင်းလေးရှိပေမဲ့ခက်တူတူလုံးလုံးလေးသာညှက်ဖြစ်ပါတယ်။ဒီမှာစပင်ဘေးခွဲအလဲခွဲဘာမှမခွဲတတ်ပဲနဲ့လှန်တင်တဲ့ပုံစံလေးနဲ့ပဲနေသားကျနေရဖြစ်ပါတယ်။ဟာဖုန်းရင်းတုန်းကကျဲထားတာကြောင့်အသံမြင်နေရကိုကြားနေရတယ်။ရေချိုးတာကိုအမြန်လက်စားတက်လိုက်ပြီးတော့ရေသွုံရင်းနဲ့အမြန်ထွက်လာပါတယ်။အလုပ်စပွဲထက်ကဖုန်းကိုကောက်ကင်လိုက်ရတော့တယ်။အဖွဲ့ဝင်အမားမို့အရေးကြီးလို့ထင်ပါတယ်။ဟယ်လိုစကားနိုးရယ်လား?ဟုတ်အခုပဲရေချုပ်ပြရပါစကားဘယ်နှပုံရလဲဆယ်ပုံလေးမမတက်ရဲ့ဟဲအဲ့လောက်တောင်ရတာလားငါစိတ်ကြိုက်ပုံမရလို့ဖယင်းဖယင်းနဲ့6ပုံတောင်မနှဲချန်ထားတယ်ရတာပဲလေမတက်ရဲ့တယောက်ကိုနှစ်ပုံစီပဲရွေးမှာပဲဟာပြောတာပဲလေတကယ်ရွေးလို့ရှိရင်ရှင့်ရဲ့ပုံလေးတွေပဲအများဆုံးပါတာမသိရကြနေရပဲဒါနဲ့ဒီနေ့တင်ရမှာအကုန်လုံးလားဟုတ်တယ်လေမိနေပြန်ပြီလားဖြူဆိုရင်လေတညာလုံးအိတ်တောင်မအိတ်နိုင်ဘူးအပီလောက်ရလို့စူးစားလိုက်တာဟဲ့နှစ်တိုင်းစုတွေတူးကြည့်ပဲတင်းကျင်နေရပဲအဲ့လိုမဟုတ်ပါဘူးစောစောသွားရမှာလीမြန်မြန်လုပ်ရတော့မယ်နော်ဒါပဲနော်အေးအေးဒါဆိုလဲဒါပဲနော်ဖုန်းကိုပြောပြရနဲ့ချလိုက်ပြီးရနောက်မှာအဝတ်စားလဲလိုက်တယ်ကုမ္ပဏီမှာကိုယ့်အဖွဲ့နဲ့ကိုယူနီဖောင်းအရောင်မတူကြဘဲနဲ့သူတို့အဖွဲ့က blouse အဖြူခံပေါ်မှာ waistcoat နဲ့ mini skirt မိုးပြရောင်ဝမ်းစက်ကိုဝတ်ရပါတယ်မိုးရင်းဆောင်းရင်းဖြစ်ရင်တော့ကုန်းနဲ့ band အရှေ့ကိုတွဲဝတ်ရတယ်ညနာထက်မှာအသားအေးမဲ့ခရင်အရည်လေးကိုသာလက်ဝါးထဲထည့်ပြီးတော့ပို့လူလိုက်ပါတယ်စပင်တွေကိုဘီးနဲ့မဖိတော့ဘဲနဲ့ဟဲကုတ်နည်းနည်းလှုပ်ပြီးတော့ဖိလိုက်တယ်မျက်ကုံးမျက်လုံးလေးနဲ့နှာခမ်းထက်မှာမိတိစိုးစိအယောင်တွေမှမတင်မဲနဲ့အလားပြင်ကျင်းရပေးသွားတယ် waistcoat ပေါ်ဒါမကြတဲ့ကြနေရမှာဝန်တန်းကပ်ပြားကို click လေးညှက်လိုက်ပါတယ်မန်နဲ့ကိုတစ်ချက်ကြည့်လိုက်ပြီးတော့မှဖုန်းနဲ့ဖိုင်ကိုခြံပြီးတော့ကြောပိုးအိတ်အနက်လေးကိုကောက်လွယ်လိုက်ပါတယ်။အခမ်းမီပိတ်၊တကားပိတ်ပြီးတော့မိဖို့ခံဘက်ကိုရှောက်လိုက်တယ်။မမေတဘူးရဲ့ရင်နှီးထည့်ပြီးသားမို့ကော်ဖီမုတ်ပလင်နဲ့ကော်ဖီနဲ့ဆုံးကိုကြိမ်မက်ခွက်ထဲထည့်ပြီးတော့တခြားလဲဇွန်းသေးနဲ့နှက်ဇွန်းထည့်ပြီးတော့ဟိုရင်နှီးဖြော်ပြီးတော့ထည့်လိုက်ပါတယ်။ဘာခရင်မှမပါတာကြောင့်ဒီမှာကော်ဖီခက်ခါအိုကေပါပဲ။ခက်ပူပူကော်ဖီကိုမှုတ်တောင်ရင်နဲ့အင်ရှေးဝရဏကိုထွက်လိုက်တယ်။တိုက်ခန်းအောက်မှာဥဒဟိုသွားလာနေတဲ့သူတွေနဲ့ကားတချို့ကိုမြင်နေရပါတယ်။မြင်နေတဲ့လက်ပိဆိုင်ကလည်းတချင်းတန်ထွက်လာတာကိုကြားနေရတယ်။လက်ပတ်နာရီက9နာရီတန်နေလာပါတယ်။ဒီနေ့မနေ့အတွက်တော့လမ်းဆန်းပါစေတော့ဆိုပြီးတော့အန်အဝန်စီတလုံးယူပြီးတော့တောက်ရည်နဲ့မျောချလိုက်ပါတယ်။ဖြူသွားပြီနော်မမေ။အေးအေးထမင်းဘူးမပါတာနဲ့မစားပဲမနေနဲ့အောင်နော်။ဟုတ်
ညရဲနဲ့နေရဲကန်ထရိုက်တိုက်တန်းအခန်းမှာနှစ်ချုံငါးနေရာမို့အလုံးနဲ့လည်းနေပြီးတော့မမေလဲစီးသွားရမှာမဝေးဘူးတိုက်လီကတဲ့တီကိုခက်သွက်သွက်ဆန်လိုက်ပါရင်ဘလက်ဖောင်းထက်မှာလမ်းဆက်လျှောက်ခဲ့ပြီးတော့လမ်းကိုကြွေပြီးကားမတိုင်ရှိရာစီကိုလျှောက်လိုက်ပါရင်ဘတ်အကြီးမစီးဘဲနဲ့မီနီဘတ်ကိုသာမျက်နှာကြောင့်စီးလေရှိရဲခုံမလေးထိုင်ရတာကြောင့်မတ်တက်စီဖို့မလိုခက်စောထွက်ရင်တော့ကားချောင်
ကိုမနီရှိရာလမ်းသွေးဘက်ကိုခတ်တုတ်လျှောက်ခဲ့ပါရင်ဌာနအသီးသီးစီလာနေရဲ့မန်နေဂျာရီဌာနမှုတွေအဖွဲ့မှုတွေကကားကိုစီစီးနိုင်ကြပါမယ်။သူတို့မှာတာမန်ဝန်ထမ်းနေရတော့ဘိုင်ဘက်စ်အွန်ဖုတ်အမြင်နဲ့ပါပဲ။ကုမ္ပဏီဝင်ပေါက်ကနေလုံခြုံရေးဦးလေးကြီးကတကားပေါက်အသေးလေးကိုအခုမှပဲတော့ဖွင့်လိုက်ပါရင်။ဒေသောပါလားသမီးရဲ့အလုပ်တွေရှိလို့ပါဦးမောင်ရဲ့။ဘာစားနေရလဲ။အစာပြေ
ไม่ใช่ยูทูบชาแนลนี่ไปหรอกเพราะว่าจะชอบไปแบบนี้มาหูด่าตัวมีเย่ที่ว่าจะชอบเนี่ยว่าอะไรอุ้มเอาเย่ช่วยไล่ปะเจ้าสาวแบบก็เจ้าบอกอีจูเพียวไปหรอกเสพเพื่อนอ่ะมาทั่วกูทั่วไปไล่ไปเลยเลิฟต้าต้องรอมาเช็ดตัวไปก็เรื่องเท่าไรที่เอ็งอ่ะเอพยามาแต่งชีลงนี่จะอยู่ตัวยาเลยสวยชีไล่ต้าไม่ใช่แต่เนี่ยต่างเงี้ยจะจีมองกูตัวมาคิวน่าตะเขียบไปเลย อาลองลูลูจะรู้ดีๆสิจารามุเอาใจวันนี้กูนี่จะตลอดในวิโอใครไปรู้ตามยินจาระตัวมารอแต่กูตาจีวิโอโชว์ที่อาลีจาระพี่มากูนี่รักกูตาส่งเชียร์ไปมิงลาว่าจอยมองมิงลาว่าตมีเย่จอยเวช่วงนี้เอาเว้นเชียร์ไปยามาประตูมันไม่ยาวที่ยานในมือยาวผิวยาวไปวิจอยเย่เป็นแม่นี่วิล่ะนั่นสาวภาษาเกลี้ยงทำไมจะเนี่ยไปแก้จอยสาเกลี้ยงไปทำไมเย่ทำไมอาสาแข็งลุลี เขาด่าบอกกาแฟต้องไม่ไหลผิวเปลี่ยนไปไหมนี่ว่าจะมีเย่อาจจะว่ากาแฟบาร์ตี้ไม่ใช่หรอวะเว้นเราอย่าบาร์บี้วันนั้นแกเนี่ยเราเพื่อนเราอยากได้ช่วงกันเด็กเขาเพื่อนไรจีตัวมารู้ยังไงอ่ะซอจีสายสารนิดาชิยามุจางเวนชิดูวันนั้นไม่ใช่อุศัยเนาะเป็นลูกเวนลมยาวจอยมองว่ากอบยาอาชีจะเป็นสีเอาเวสซ่าจันได้จันนี่เนี่ยช่วงกันเราไล่เวมาร์เองจันเป็นแม่เลยตัวไปบาร์จอยมองจะชอบเป็นสีอยู่มันที่เนาะอีบาร์ก็เอ ไม่เจ้าวิโลชินตัวลูกยาวไปโฮลี่เอ็นดาอ๋อใช่แล้วกูผิวเป็นแต่งชีลอะไรไหมกิซามิชิโอเนาะยาวไปเลยอันนั้นอะไรจะทำยังไงอ่ะถ้าลูกดีบ้างอ๋อผิวรูปแบบตรงนี้จะใช่แล้วมั้งกูว่าตาคิงลอะไรจ้าบ้างยันนี่เอ็งเปลี่ยนการนี้ได้มาลูกแค่ยามุมันน่ากูยันนี่ว่าสีอะไรออกมาเว้ยเป็นแม่หมาอู้จางเวงแกเอาเพื่อนมูลูกเขาเขาเป็นนิจารูเว็บเบียวเบียวกูกังเทตเตย์ยองแกอู้เนาะไล่การเนี่ยจุยานี่กาชาเร่แม่ยองแกลีพี่ชาชาบ้า
ပုံစံမပြတ်ဆိုင်မမမအစအဆုံးတာဝန်ယူပြီးတော့နိုင်ကျူရီဝင်ရတဲ့တာမျိုးလည်းရှိတတ်ပါရင်မသက်မှာနဲ့သူမှာဆက်လက်ချုပ်တဲ့တာကြောင့်အဆင်ပြေပြီးတော့သူမကပန်းထိုးတဲ့တာမျိုးရုံးငန်းထဲမှာအချုပ်ဆက်ဒါစနဲ့ပန်းထိုးစက်တွေတလုံးစီထားပါရင်စံပယ်ကိုကိုယ်တိုင်ချုပ်ရင်ပို့ပြီးစိတ်တိုင်းကြလို့ပါ မမောပါတော့ဒီဇိုင်နာတည်တံ့ဖြစ်ပြီးတော့ဆက်မချုပ်ဘူးဒီပါတာရဲ့ကိုတည်တံ့လေတင်ယူခဲ့တာမို့သူမတို့ထက်ပို့ပြီးတော့စမ်းနာထွန်းထက်ပြီးသူ့ကိုယ်သူလည်းအထင်ကြီးပြီးတော့မာနထားတဲ့သူဖြစ်ပါရင်အုပ်စုထဲမှာလည်းအကြီးမို့မကြာခဏပါဝါပြတာမျိုးရှိသေးရင်ကိုတန်အားလုံးကိုတန်းတူသဘောထားပြီးတော့တိတ်ပြီးတော့မဖြစ်ရဲပုံလည်းရတယ်သူမကတော့အငယ်ဆုံးမို့အတိခံပေမဲ့ခက်ချက်မတန်နဲ့တော့မကြာခဏ
င်ရှိကြမှုကုမ္ပဏီရှိကနေပတ်ပြီးတော့ဘေးပေါက်ကနေကားကိုရှော့ဆင်းလိုက်တယ်။ကားရေထွက်ပြီးတော့လောက်ချလိုက်ပြီးလစ်ရှိရာကိုတက်လာပါတယ်။သူလျှောက်လာတဲ့ဘေးကဝင်ပါလာတဲ့ကားဖြူလေးကြောင့်လှည့်ကြည့်လိုက်ပါတယ်။
Please wait. Lift a garbage book, clone a letter came out. Two now go and empty like Larry to my down. A bottom make a logo, and lift it all. To my well, Larane, lift him out. Muy tiny or away. To the retami the loud, talking here and a cantama. Capipili soda daga. TV ma, a garami sumia doza tonare. Bella, sozi yon, a mureo da, don't in pipari. Shabby. Gay. ตัวมาตัวรู้อพอร์ตแท็กกันยองแกมูขลุ่มมันในเชิงบ่มาแล้วใช่ไหมไอ้พวกพี่อ๋อป้าชายนี่มันไม่ตีขลุ่มยานี่เองตัวเว้ยนั่นเป็นตัวนี้อ๋อในไล่ไปไม่ใช่เชิงตาบงเลยจ้าตัวมาหน้าจีจามิงกันเลยเว้ยตัวนี้เยอะจุดสุดอ๋อเนี่ยจงแต่ตรงเส้นนี้ว่าแค่ใช่ไหมวะถ้าหน้ามาเลยลูจีโม่ให้เห็นจีดคุยด้านนี้จ้าไปอ๋อ เอาล่ะชอบยานี่นะเจ้าชารามยานะที่เราหนีมาโมงเก่าเช่นบ่มียาวตัวตาไล่จะตีเนี่ยเก้าปีรอปีไล่ไปทั้งจ้าเวลาจะเจ้าจอยเนี่ยท่าเข่งเข้ามาเว้ยยันจะท่าตีเดียวมาก้าลีดันมาปีรอปีไปตัวท่านาก้าสกับผิวเนี่ยกว่าผิวโซยันอะไรช่วยยงตามาก้าลีดันลีอาบ้าช่วยเอี่ยลีไปไปแต่จริงจะข้ามาใส่โซดอตาชดามิวใส่ยินยูในบ่มิวมาจะยาวเว้ยเนี่ยอันนี้ยันอะไรจีเลนี่ลาไปไปแต่ตัวมันโซจะลีดซานเนี่ยจะอยู่จะตีอันยันโนเสด็จจ้ากัวใส่
နေမရလဲ။လေဖြဲအောင်နေချလိုက်ပြီးရနောက်မှာတော့ရုံငယ်ရှိရာကိုရှောက်လိုက်ပါရယ်။မင်္ဂလာပါကိုသက်။မင်္ဂလာပါဖြူ။မိုးဝါရောက်ပြီလား။အခုပဲရောက်ပါရယ်။ထိုင်လက်ဝင်နေရထင်တာပဲ။ခဏနေဖြူတို့တောင်းရောင်းနဲ့မိချင်တော့ကိုရုံငယ်နဲ့မှာ။ဟုတ်ကဲ့ပါကိုသက်။သူကပြောပြရနဲ့ရုံကန်းကိုဖွင့်ဝင်လိုက်တယ်။ဒီခန်းတော့ကိုသူနဲ့စကားဖြူတာတုံးပြီးတော့ဘသူမှဝင်လို့မရဘူး။ဖြူကအကုန်နေနဲ့အနည်းဆုံးလို့မို့အရေးအကြောင်းယူစရာရှိရင်ပြေးယူရအောင်လို့စီစဉ်ထားခြင်းဖြစ်ပါတယ်။အခုလဲစနေနေ့ရောက်ဖွားထားသမျှအကုန်စီစီတည်တည်တက်တက်ဖြစ်နေပါတယ်။ဘလောက်အလိုက်တည်တဲ့ဝင်တန်းလေးလဲ။မသက်အချင်းသေးပြင်ထားတော့ခဏနေမိချင်းနဲ့အေးအေးကိုတန့်ခိုင်းထားတဲ့စာရွက်တွေကိုမိတူကူးလိုက်ပြီးရနောက်မှာတော့အမူရင်းကိုဖိုင်ထဲကိုပြန်ညှက်ထားပြီးတော့မိတူကူးထားတဲ့စာရွက်တစ်ချက်ကိုတီးတဲ့စက်ကူအိတ်အညိုထဲကိုထည့်လိုက်ပြီးအန်ဇွဲတွေကိုထည့်သိမ်းထားပါတယ်။ဖိုင်နဲ့အတူ memory stick အိတ်လေးပါတွဲပြီးတော့ခိုင်းထားလိုက်တယ်။ toilet ထဲကပြန်ထွက်လာတဲ့မမိုးဝါကတီရှူးနဲ့လက်သုံးရင်းနဲ့စက်ကူအမိုက်ပုံးထဲကိုပြစ်ထည့်လိုက်ပါတယ်။မမိုးကြီးကိုတန့်မိချင်းနဲ့အခုလားဟုတ်အာဘာမှတော့မနာရဘူးမောပါတယ်ဆိုမှစောစောစီးစီးမပြောဘူး။ကိုတာအခုလေးတင်ပြောသွားလို့ပါပြီးရောလိုက်ခဲ့မယ်မတက်ကသူမကိုမျက်ရည်ပြပြီးတော့ခေါ်လိုက်တယ်အဖွဲမှုရဲ့ရုံကန်တကောင်ကိုနှစ်ချက်ဆင့်ပြီးခောက်ကဝင်လိုက်ပါတယ်ကိုတာကရုံဖုန်းနဲ့စကားပြောရင်းလက်အမူရနဲ့ခုံမာထိုင်စီပါတယ်လုပ်ငန်းကိစ္စပြောနေရမို့အတန်မထွက်စီပဲသူမတို့ခုံမာထိုင်လိုက်ကြပါတယ်ဟုတ်ကဲ့ဟုတ်ကဲ့ပါခင်ဗျာပုံနေယူလာလားဟုတ်ကဲ့ပြပါအောင်ကျွန်မ6ပုံပဲရွေးလို့ရတယ်အေးလေရသလောက်ပေါ့ကလေးဝတ်စုံမို့မတက်ကအများကြီးဆွဲနိုင်မယ်ထင်တာကျမတားလီပဲရှိရမို့မင်းကလေးဝတ်စုံတိတ်မတွေးတတ်လို့ပါကိုတန်ကမတက်မာရဲ့ပုံစာရွက်တွေကိုတပုံချင်းကြည့်နေပါတယ်သူမကကိုတန်ခိုင်းထားတဲ့အလုပ်ကိုတသက်တပုံသူမဒီဇိုင်းကိုဖိုင်တသက်တပုံစီနှစ်ခုခွဲထားလိုက်ပါတယ်မမိုးဝါကအခုမှပဲဝင်လာတယ်အိမ်တော်တဲ့မတက်ကတောင်ဝရိယရှိပြီးတော့မမိုးဝါကတော့ဆရာကြီးစတိုင်နဲ့အမင်းအချိန်ဆွဲလေးရှိပါတယ်ကိုတန်မိုးဒီဇိုင်းတွေကိုအရင်ကြည့်ပေးမှာပေါ့။ဩအရင်ရောက်တဲ့သူမျိုးအရင်ကြည့်လိုက်တာပါ။မစိုးပါဘူး။မသက်မှာဒီဇိုင်းလေးကရှင်းရှင်းလေးနဲ့မျက်စိမရှုပ်ဘူး။တိတ်ရိုးလုံးရင်တော့အစမပြေဘူးထင်တာပဲ။ပြီးရင်မိုးအလက်သူမထန်ကတောင်းပို့ပြလိုက်တဲ့အခါမမိုးကကိုတန်လက်ထဲကိုဖိုင်အတင်းထိုးပေးလိုက်ပါတယ်။အင်းလေပြီးရင်လည်း၃ရောက်အတူတူပြန်ထွက်ကြရမှာပဲမို့ကိစ္စမရှိဘူး။ကိုတန်ကမမိုးရဲ့ဒီဇိုင်းကိုကြည့်ရင်းနဲ့မျက်မှောင်ကျော်လိုက်ပါတယ်။ဒါက fancy ကြောက်လားဘော်ဂျယ်ရီလား။လက်ချင်ပေါ်ကျဲတုံးမှာပေါ့မိုးကကော်လေးတွေပဲတုံးထားတာပါကလေးဝတ်စုံကရှုပ်ရက်ခတ်မနေဘူးလားမမိုးဝါရဲ့မိန်းကလေးဝတ်စုံကကြိုးတွေအများကြီးပဲခုနှစ်နှစ်အောက်ကလေးတွေအတွက်အန်တရည်များမလားမိုးကခင့်မိပြီးတော့စမ်းပြတာမျိုးထွန့်လာတာပါဖြူကရောခုနှစ်နှစ်အထက်ကနှစ်စုံစီပါခုနှစ်နှစ်အောက်ကတော့သုံးစုံစီရပါတယ်ကိုတက်ဒီမှာပါ
ဒါပန်းထိုးမှာလားမဟုတ်ဘူးကိုသက်ပုံကက်မှာပါစတစ်ကလားဟွန်းပိတ်စလေးပဲညက်ပြီးတော့ကက်ချုပ်ရမှာလက်တော့ဝင်မှာပဲဖြူကအိတ်ကန့်ထဲမဲ့နေရာမှာအယုတ်လေးသုံးလိုက်တာပါကလေးငယ်လေးတွေဆိုတော့အယုတ်လက်လာလေးတွေလည်းကြိုက်မယ်ပြီးတော့ဂျင်းအသားမို့ပန်းထိုးပြီးရောင်းတာတွေကလည်းများတယ်လေဒါကြောင့်အမြင်လဲဆန်းပြီးတော့ကလေးတွေလည်းကြိုက်အောင်ပါဒါကအငယ်တွေအတွက်ပေါ့ဟုတ်ကဲ့အကြီးတန်းပုံပြပါအောင်ဒီမှာပါဟာတင်လာပါလားမင်းကလေးဝတ်စုံကိုစမ်းတာထက်ချစ်စဝယ်ဖြစ်စေဖို့ခံဝင်ပုံစံလေးရွေးထားတာဖြစ်ပါတယ်။မမိုးရဲ့ပုံမှာကျိုးတွေပါတာကြောင့်မဆိုင်တယ်လို့ပြောတာမို့သူမလည်းအနှင်းငယ်တော့စိုးရင်သွားပါတယ်။ခုနှစ်အထက်ကိုစကန်နဲ့ blouse ကိုရွေးထားပြီးတော့ခုနှစ်အောက်ကိုတော့ခံဝင်လေးတွေပဲပုံစံမတူအောင်ရွေးထားပါတယ်။ယောက်ျားလေးတွေကိုအိတ်ကက်ဘဲတစ်ဖက်စီမှာထားပေးပေမဲ့မင်းကလေးတွေအတွက်တော့ခံဝင်ဘေးမကျတကျစကက်ဘေးမကျတကျနေရာမှာအယုတ်ကက်ထားတာပါ။ကြိုးဘက်မှာကြက်ချီကက်ကြိုးတိုင်းပုံနဲ့လက်ဘေးမှာကြိုးချီထားရတာမျိုးပါတယ်။ကျန်တာအပြာနုရင့်အနက်ပြာအနက်လေးမျိုးမို့ဖက်ရှင်မတူအောင်လုပ်ထားသလိုအရင်ရှင်းမနေစေဖို့ဇာလေးတွေထည့်သွင်းပြီးတော့ပိတ်ပန်းပွင့်လေးတွေရင်ဘတ်အထက်မှာကက်ချုပ်ထားတာကိုပါထည့်ထားသေးတာဖြစ်ပါတယ်။ကိုတန်ကချီးမွမ်းတန်ထွက်လာတာနဲ့မမိုးဝါရဲ့မျက်နှာမဲလိုက်တဲ့ကိုတန်ရွေးရုံနဲ့ပဲဒီဒီဇိုင်းမျိုးတန်းထွက်တာမဟုတ်ရဘူး။အထက်ကိုစင်ပယ်နဲ့တကွာရောက်အောင်တင်ပြီးတော့မှဟိုဟာကြိုက်တဲ့လေးစုံကိုပြန်ရွေးမှဖြစ်ပါတယ်။မိန်းကလေးဒီဇိုင်းလဲလှတယ်။ယောက်ျားလေးဒီဇိုင်းကလည်းအယုတ်ထဲတာမကြိုက်ဘူးဒီတော့မမိုးပါပုံရှင်မယ်ဒါအဲဒီပုံရင်โอเคလားမတက်မှာစိတ်မကောင်းမဖြစ်နိုင်အောင်နော်ဟိုကပြန်ချလာရင်ထပ်ပြန်တင်အောင်မှာဟုတ်ကဲ့ပါဒါဖြင့်ဒါကိုတီးတဲ့တင်ထားပေးပါဖြူဖိုတိုထဲကိုရောဆွဲလာခဲ့အောင်ဒီမှာပါငါးစုံစီလေးတွဲနော်ဟုတ်ပါတယ်ဒါကမူရင်းမှာမမိုးပါတော့ကိုဝေပေးလိုက်ပါအောင်မီတင်ဆက်ရအောင်စတာဗလာနဲ့ချုပ်လာတဲ့ဆိုင်ရတစ်ချက်စီကိုကိုတန့်ကိုတစုံမမိုးကိုတစုံနဲ့မသက်ကိုတစ်ခုစီလှမ်းပေးလိုက်ပါတယ်6ပုံမှာသူမထံ4ပုံရွေးသွားတယ်မမိုးမျက်နှာကတိတ်မကြည့်ပေမဲ့အထွတ်တော့မတည့်ရဲဘူးပြီးခဲ့တဲ့လေးလကချုပ်ရောင်းခဲ့တဲ့စင်ုံကြည့်အောင်ဒီဇိုင်းကမမိုးနော်အပြော့သားလေးဟုတ်ပါတယ်ရောင်းအားတက်မလာဘူးဆိုင်ဒီမှာရှိနေတော့မယ်ကြံနေတာတွေရှိနေသေးရဲ့တဲ့ကန်တက်ထုတ်တာတောင်မှရန်ကုန်မှာတလောက်အထည်များနေရင်ကျွန်တော်တို့စူပါမားကတ်တွေဇီးရဲတွေမှာဖီးစင်းမှဖြစ်တော့မယ်ဘရန်အတူအစ်စ်ပိတ်သားအစာစစ်ကြီးမှကို့အထည်ကိုပြန်ပြီးတော့စီးဆက်လို့ရမှာအတူတွေကရှော့စင်းနဲ့ရောင်းနေရဆိုတော့ကို့အထည်ကရောင်းအားတက်နေမှာပဲအဲ့ဒါမားကတ်တင်းတွေလုပ်ရမှာလေကိုတန်းရဲ့မိုးတော့မသွားနိုင်ဘူးနေရပုံနဲ့အဲ့လိုလက်လွတ်စပယ်မပြောနဲ့လေခေါင်းဆောင်လို့ပဲရမလဲကိုဒီဇိုင်းမှာပြဿနာရှိလာပြီဆိုရင်အထက်ကတာဝန်ချလာတာလူခွဲပြီးတော့လုံးမဒီကိစ္စအမြန်ပြတ်ပါလေအပြင်ဆိုတာနဲ့မမိုးဝါမျက်နှာကမဲပုံနေပါတယ်ဘသူမဆိုအဲခွန်ခဲမှာညင်ညင်လေးပဲစိတ်နဲ့နေကြတာပေါ့ချုပ်ထဲဌာနကိုသွားရမယ်ဆိုတော့လေစကားသွားလိုက်ဆိုပြီးတော့တာဝန်လွှဲခြင်းရှိတာမို့ဘယ်ကြည့်နိုင်တော့မလဲလေနေပူပူမှာချွေးတော့ရွှဲတော့ရွှဲမှာပဲလေကုမ္ပဏီလူထက်ခေါ်ထားတာမို့ရောက်လာတဲ့လူစင်းနဲ့ CV ဖောင်တွေကစပွဲထက်မှာတပုံကြီးပါပဲလူကြီးလောက်ရတာတတော်အလုံးရှောက်ရပါလားနော်ဖြန့်ချီရေးဘက်ထုတ်လို့ရေးဘက်တွေမှာလည်းအလုံးများပြီးတော့ပင်ပန်းစီရမို့လေလီဟာသူမကိုဒီနေရာမှာနေစီတာပါဘာထူးလဲဒီမှာလည်းအမြဲတစေအုံနောက်ချရတာပဲဟိုဌာနကိုဝန်ထမ်းဗန်နယောက်ပို့ပေးပါဒီဌာနမှာလူဗန်နယောက်လိုတယ်ဆိုပြီးတော့တောင်းဆိုတာကဖုန်းလေးနဲ့ပြောရုံသာဖြစ်ပါတယ်ဘယ်မှာလူလိုတယ်ဘယ်နေရာမှာလွတ်နေတယ်ဆိုတာကအစသက်ဆိုင်ရာဌာနခွဲတွေကိုအမြဲမပြတ်သတင်းမေးနေရတာကိုနေရာတကယ်ဆိုရင်တော့အသက်ကြီးရဲ့လူကြီးတဦးရှိရမှာမှန်ပေမဲ့အသက်28နှစ်အရွယ်ထားခင်ခင်ကလူကြီးလုံးနေရတယ်ဖုန်းတစ်ချက်ကိုယူပြီးတော့ပွဲရနဲ့ပွဲမရကိုအရင်ဖင်ရပါတယ်ပွဲရတွေကပိုအလုံးရှုပ်တာကြောင့်ပွဲမရတဲ့သူတွေတဲကလုံခြုံရေးခံဖို့တန်ရှေးခံဖို့လက်ထုတ်လက်တောင်းပြကြခံဖို့အရွယ်ဆုံးကိုရွေးပြီးတော့ paper clip နဲ့ညှတ်ထားလိုက်တဲ့ group ခွဲလိုက်ပါတယ်ပွဲရတွေတဲမှာကအသက်အရွယ်ကိုရထားတဲ့ပွဲနဲ့ကတ်ညီမဲ့နေရာ list ကိုရထားလိုက်တယ် interview ခေါ်ရင်တော့အလုံးရှုပ်ရအောင်မှဖြစ်ပါတယ်ဖုန်းမမီပဲကိုပိုင်ဖုန်းကနေပြီးတော့တချင်းတန်မိလာတာကြောင့်ရုံဖုန်းမဟုတ်ဘူးဆိုတာတော့သိလိုက်တယ်။ဖုန်းနံပါတ်ကိုကြည့်တဲ့အခါမှာနိုင်ငံသားဖုန်းနံပါတ်ဖြစ်နေတာကြောင့်လေးလေးစက်နေမှသိလိုက်ပါတယ်။ဟယ်လို။ထားရေသမီး။ဟုတ်ကဲ့ပြောပါလေးလေး။ဒုက္ခပေးရတော့မယ်သမီးရေ။ဘာများလဲလေးလေးရေပြောပါ။နင့်မောင်လေးနင့်မောင်စလာပါပြီ။
เนี่ยมาเนี่ยกูว่าตามมวยทาร์บิโอมาเลยมูมาเลยมาตาลีสุราเนี่ยเนี่ยมาสูบิโอจะปงชาบยานาพยาบาลีทาร์บิบีอุ้มมาเอาเขียงอ่ะสูยาเวนเดอเอียชีบะไม่มีจอดเดนข้าก็และชีเอเตเดนจะเอาพยาบาลีเวนเดมีบารีจะเอาท่าก็เวนเดพี่นานูจูซาเซมาเวลีลี่อ่ะเดนิยามาลูกพูนิยาปีเกราพยาบาลี เพื่อนยี่วันกว่าอุ้งในเลี้ยงอ่ะไม่ว่าเราจะกระยาจะว่าแกดูเพี้ยบอ่ะสีวายอยู่จะโดนจวนเจนได้ดูลีลี่สันนี่แอนดี้ดอลล่าเว้นว่าอะไรเขมบ์เชตุเน่เชมบ่าวแดนบิโอแล้วก็อุสานได้ดูโมวิสราเคนชอบเคนเอโลยาร์ไอทีโก้ชาเฟย์ซูจังท่านในสันนี่มาวแดนเชปารีอะไรสันนี่มาวแดนมามาเอ็นเอาแต่จะโดนจามาชาชาบ้าตาลีเดียวกูชาเกล้าบ้าอาจจะไม่เป็นไหนเนี่ยจ้าชาเกล้าเกาหลีอุกลีเทนนารีเนี่ยตาท่าเพี้ยเคราโมมีบ้าเมียจ้า ที่ว่าไม่อยากไปเนี่ยจีบยังลาลาพี่ไปกันเลยงูร้านเนี่ยมองช่วยบุมองปีบูด่าเล่าปีกันอาเจ้าที่กังลี่อ่ะเมื่อจีดันบูน้ำเลยรอไปเนี่ยสาบุเต้าผู้พยองบุต้องบูด่าตีรอรับบ่เลยมาเอาสมาบุเถอะน้านี่เสียชงมาแข่งจะเนี่ยมีบารีเจ้ากังลี่อู้ชารุรีอ่ะแต่น้าลูกมาส่งพี่เขียวไว้เมื่อจีบยังน้าเนี่ยเพราะว่าพี่ส่งบ้ามาแล้วมีบ้าจีเอามาเจนจีบยังลาเนี่ยกังลี่อ่ะพี่เอาสูส่งมาไม่ยอมรอเนี่ยเจ้าใหญ่เลยรู้ไหมแค่ส
ลูกพี่สุสมาลูกยารมาเลยเลี้ยงป้าพี่ลูเลยจังสัตว์จะสู้เลยไม่ได้บุแล้วแต่ยังลูนี่ซะกลับจะมุ่ยเนี่ยพี่สุลูกมียารมโอ้เดี๋ยวอ่ะมองตาใจพี่เช่นอะไรแต่มีอันดีเลยไม่ยินเลยไม่ค่อยพี่เนี่ยบีเลี้ยงชอบมาเปลี่ยนยาบาลเลยเลยเนี่ยเนี่ยมาว่าชอบจริงจริงก้าวหน้าโอ้สักการะต้องก็เล่าเปลี่ยนอย่างนี้ใช้สายพี่ลาบีจังต้องเล่ามาปีนัยตัวพาลูมุ่ยเกิดเลยเด้ มีบ่าวจังมาอพยพปงชาติยาข้าจะไปที่มีมาพี่มาเช่าด้านเล่าที่นี่เกษียณเดล่าที่มาสู้ตัวเกี่ยวพลูพี่ไปอ๋อเดล่าที่ใช้พี่ลาลาเลยโฮมาสู้เซชันเนี่ยพี่อ่ะเนี่ยมีบ่าวอย่างนี้ช่วยตัวเราแต่บ่าวว่าลุงเอริตัวบ่าวตาเนี่ยพี่อ๋อเอาลูกจังเสร็จจะจารามาแล้วที่ลูกเล่าพี่อ๋อนี่จะนั่งลงนี่ลูกเล่าเช่นไรลูกเนี่ยพี่ละกังเลยจีเล่ลูกบ่าวสีใบเนี่ยต้องเดินนี่พี่ละ นี่ที่เราบอกตัวมีเอ๋ลาวันสูบพี่ลูกมาส่งน้องเจ้าผมยังมาพี่มาเวทท่าเกิดหน้าเลยก้าวโยมีเกณฑ์พี่ปาลีเนี่ยกูตาตัวมีอุปยชาเกิดจะน่าว่าล่ะที่เราเสียมีอุปยชีลูเลยตาตัวมีรีก้าเชื่อจงเกณฑ์จะน่าว่าล่ะเคลียร์หน้าไว้อ่างพี่บูชะอันน่ายาวตาเนี่ยโชคดีสูบพี่อ๋องอ่ะมองเท่าเจ้าจะลาวันว่าจะมาชินีได้บ้างไม่มีสูท้าพี่มูรามันเนี่ยตาเนี่ยไม่มีไม่ใจบุญเนาะ ไอ้รูปแบบพี่แกรับเสียไปน่ะนู่ยังบูชะจีสุสุเนจียงเนต้าท่าที่แกรับว่าแต่เจ้าเลยรู้เลยมาตาเชิญป้ารู้ไม่ตาเชิญก็สุดเลยสุยุสกันสิแกรับเลยรู้สิหนีมาเนี่ยใช่เนี่ยรู้มาสุดท้ายไหมท่าไม่ไหวเนี่ยรับไม่เชิญตาอู้ไม่เชื่อสิเดี๋ยวมามาเจนสิไปอ๋อป้ามาส่งเวเนี่ยพี่เชียร์ไม่รู้ตาอันนี้เจเนจจริงสัวส่วนนี้รับเสียไปที่มาเสียใจเลยเดี๋ยวยังไงเวเนี่ยไม่มาอย่างรู้ไหม ก็มาลีเนี่ยช่วงนี้ลูกหลานเลยมาพี่จะพูดแต่ไม่ยี่ที่มาลีซีตีพี่ว่าสั่งจะรำหูตีใหญ่ใจใจพี่สัวเนี่ยอะไรสูบพี่ลีลีสกาจ้าวน่าเชื่อพี่ยี่สิว่าไม่ไรไม่ไหวที่แค่ลุงเอริเอโกนีบ้าอันนี้เงาเลยพี่ยี่แต่อดีตไม่อยู่ที่เป็นพี่ยี่สาจะจ่ายตัวเลยพี่ยี่ถ้าเจ้าเลยช่วยมาจ่ายเงินมาพี่จะน่าจะยืดใจกูน่าพี่ไปเลยแค่ไหนอันนี้โจจะรำหูเจ้าพี่สีรำหูว่าเชื่อด้วยหลานจ้าเนี่ยไม่พี่ไป เชื่อมอยาวอะไรกันเลยอะไรหูจะรู้ว่าเวกันมาเลี้ยวเป็นสี่แก้มฮะจ่ายเป็นเจ้าหน้าปูโชว์ละมาสูโลแต่ไม่รู้สิวปูท่าจะนะอากูยูเลยไม่เอาหรออาหน้าว่าเลยแม่มาสู้ตาอูปูเบียวส่งมาไหนมาเลยแต่พี่ยูใช้ทุเรียนมีเลยเช่นนี้ปูไหลจานอ๋อใช่ไม่ได้แต่ไม่อยากเชื่อมาทารุมีตาสูโกไอ้หนอเทงกะลีเทงเอพี่โกงานเลยสีเนี่ยแกเนี่ยไม่เทงได้ไหนมุสเอโนที่กะลีอะที่จะปูเบียวเลี้ยวเป็นสี่ตัวเรามาเชื่อไป ถ้าไม่รู้พี่ว่าไม่เลยแต่งสภาพตัวมีเย่เราจะมีอะไรอยู่ลิลิแล้วพูดว่าไหมมาหูด่าเราจะย้อนสาวผู้ชายอย่างเนี้ยพามาปูทุ่มมาลาบ่าวจำไม่แม่โอ้พี่นายบัวรอถ้ารู้มาปีไหนของเนาะโอ้เลี้ยซีซันเนจ่าเนี่ยไอ้มาเนี่ยราสุราตุ้ดที่มามาหูเลยไอ้มาเวงเวงช่วยเงียบเงียบจ้าต้องจ้าลิลิตีบ่าวเลยไอ้บ้าตัวเป๋วเงียบรอแต่ไม่เสียวเวลิลิรวยว่าไหม ถ้ารอลิลิรูปีเดียวมันรู้เอเป้เงยปีต้องมาพบกูเนาะตัวต้องทำยังไงลิสต์เราไปอ่ะแฟนสปูบ้าไหมเขาบ้าบีเจ้าลิ
ပေါင်းနေတာခက်ပြီးတော့ထားမှာပဲဖြစ်မယ်သမီးရဲ့နော်အဲ့လိုခက်ပြစမ်းမှာတော်ကြမနေနိုင်လို့ထွက်ပြင်ဘယ်လိုလုပ်မလဲလေးလေးဒါမမတို့စကားကိုတော့နားထောင်ပါတယ်သမီးရဲ့ဒါတော့အမှန်ပါပဲထားလို့အိမ်ကိုလာတိုင်းထားကိုယ်တိုင်လည်းရှုပ်တရားတဲ့မိဘတွေမို့မမေတို့အပေါ်မှာတော့သူကမစိုးရဲဘူးမမေကလည်းကျောင်းဆရာမအရင်ကဖြစ်ပါတယ်ကလေးတွေရဲ့အကျိုးကိုသိပြီးတော့စူတန်စူချော့တန်ချော့ကျွေးတန်ကျွေးနဲ့လိမ္မာပါနဲ့တဲ့ဒါအိုးထင်းတယ်လို့ပဲလူတို့လိုပုံသွင်းတက်ခဲ့တာဖြစ်ပါတယ်လူကြီးခေါ်ရင်ရှင်ပြာထူရတာပြီးတော့စကားအဆုံးမှာရှင်ခံများဆိုတဲ့အသုံးကိုသုံးရအောင်သင်ခဲ့တာမို့ဒီခေတ်လူငယ်တွေလိုအဖွားကြီးအဖိုးကြီးအဖွားကြီးဘွားတော်ကြီးဒီလိုမျိုးရရန်ပြပြပြောဆိုတာဝေးလာဝေးပါရှေ့ခေတ်လူကြီးတွေနဲ့ခေတ်ဆွေးကြီးမဟုတ်ပေမဲ့မယူသင့်တော့တဲ့အယူတွေကအထားတို့မယူခဲ့ပါဘူးကျောင်းကဘာလို့မတက်ချင်ရတာလဲစာကျက်ရတာပြင်းနေတယ်လေညံကောင်းရတာနဲ့သူ့မှာကောင်းတာထောက်ပြလို့ရတာဒါလေးပဲရှိရဲ့လေဒါလဲ special guide တွေနဲ့ထားပေးခဲ့လို့ပဲဖြစ်မှာပါ။ဒင်ဟာအပြင်းခက်ထူထူရဲ့။ထားလို့နဲ့နေရင်တော့စီးနဲ့ပေါင်နဲ့နေရမှာမို့ तू ကမနေချက်မှာပဲစိုးရင်တာပါ။ပါပဲဖြစ်ဖြစ်အဲ့ဒီမှာ तू အားကိုးလို့ရတာပဲ။သမီးတို့ရှိရပဲလေ။မနေချက်လဲနေနိုင်အောင်တော့ကြင့်ယူယုံပေါ့။သမီးအန်တီနဲ့ပြောမလား။ဟွန်းဟွန်း तू ပြန်လာမယ့်ရက်သားထားကိုဖုန်းဆက်ပေးပါလေလေ။အေးအေးဒါဆိုဒါပဲနော်။ဟုတ်ကဲ့ပါလေလေ။ကဲမကောင်းကြောင်းဖို့ဆိုတော့စကားမပြောချင်ဘူးအခုမှ session နဲ့ကြော်ရုံကလေးလေးကိုလိမ္မာရင်ကြီးပြီးတော့ကြီးပြင်းစေဖို့တာဝန်ယူရမှာကအတော်ကြီးလေးတဲ့ window ဝင်ဖို့တစ်ခုပါပဲဒါပေမဲ့ဆွေမျိုးရှာပါပြီးတော့ရှာရှာပါပါတူတဲသောကလေးတွေသာရခဲ့တာမို့ဒီမောင်နှမဝမ်းကွဲလေးသာရှိခဲ့တာပါငယ်စဉ်ကလေးကမမေခေါ်သလိုချစ်စနှုန်းနဲ့သူ့ကိုကောင်လေးဆိုပြီးတော့ထားလဲခေါ်ခဲ့ပြီးသိချင်ရတဲ့မောင်လေးတီတီလေးပါပဲအသက်10နှစ်လောက်ကွာတာကြောင့်ဒီကလေးပစ္စည်းပိန်ပိန်တီတီလေးကိုခြေပိုးထိန်းချောင်းပေးခဲ့ရတယ်အားကြီးတွေဘလောက်ပဲတက်တိုက်အာဟာရပြည့်ဝအောင်ဘလို့ပဲကြွကြွေးကောင်လေးကဘဝလုံးလုံးလေးဖြစ်မလာပဲနဲ့ပိန်ပိန်ရှိရှိဖြူဖြူလေးအဖြစ်သာရှိခဲ့တာပါဒါဖြင့်အခုရောအရင်လိုလန်ပါလေးပဲလားအရွယ်လောက်ပါပြီမို့ခန္ဓာကိုယ်ပြည့်ပြီးတော့ကြည်ကောင်းနိုင်လားလားဖလုတ်တော့အတွေးလုံနေရကရုံဖုံးမြည်တဲ့အကျိအကြောင်းသူမအလန့်သွားပါတယ်ဟယ်လိုစီမံရေးဌာနထားခင်ပြောနေပါတယ်မထားခင်ခင်ရှင်အင်တာဗျူးကဘယ်တော့လောက်ဆက်မှာလဲဘာသူလဲကျွန်တော်ဒီဇိုင်းဌာနကောင်းထက်သက်မှာအော်ဟုတ်ကဲ့ရှေ့တစ်ပတ် Tuesday လောက်ဖြစ်ပါမယ်ကျွန်တော်တို့ရုံးကန်အတွက်ယောက်ျားလေးနဲ့ယောက်လောက်ရနိုင်မလားဒီမှာအပြင်ထွက်ရတိုင်းမိန်းကလေးကြီးပဲဖြစ်နေလို့ပါနှာခေါင်းရှောင်လိုက်မိတယ်သူကထားထက်အရင်ဒီကုမ္ပဏီကိုရောက်နေတဲ့လူလုံသက်ကောဝါအရပါထားထက်ကြည့်ပြီးတော့ယာတို့ကထားကြည့်နေတာကြောင့်တိတ်မကြည်လင်ပုံရပါတယ်လုံတဲ့အလုံးမှာကမိန်းကလေးတွေကြီး9ယောက်မှာသူတစ်ယောက်တည်းဦးစီးနေရတဲ့လူပါအခုမှဗားစိတ်ကူးပေါက်ပြီးတော့လူထက်တောင်းတာလေဒါတော့မပြောနိုင်အောင်ရှက်လူသေးခံဖို့စဉ်းကဆယ်ဦးပဲရထားတာရှက်ဒါဆိုလေတစ်ယောက်တော့ပို့ပေးပေါ့ဗျာဟိုတကယ်လို့လို့တောင်းရတာပါစဉ်းစားပေးမယ်ဒါပဲနော်အလုံးဘာလို့စဉ်းစားပြီးမယ်ပြောမိတာပါလေဟိုနေ့ကပဲ lift ထဲမှာအမတ်မတင်တွေ့မိပေမဲ့လူစကားမပြောနှုတ်ဆက်ခြင်းမရှိအောင်မို့စိတ်ထဲမှာခုတူတူဖြစ်နေရပါကောင်းထက်တဲ့နာမည်ကတော်တော်လေးကိုစီးပိုးလိုက်တာဖုန်းကိုနေရာမှာပြန်ချထားလိုက်ပြီးတော့နှာခေါင်းရှုံ့မိပါတယ်တော်တော်လက်ပေါက်ကက်တဲ့အပြိုကြီးပဲဒီခေတ်မှာအသက်25နှစ်ကျော်ရင်တော့အပြိုကြီးစင်းနဲ့ဝင်သွားပြီးမဟုတ်ပါလားသူနဲ့မတိမရင်အရွယ်မို့ထားခင်ခင်ကိုအပြိုကြီးစင်းဝင်ခိုင်းထားလိုက်တာမှားမယ်တော့မထင်ဘူးသူ့ဌာနကရုံးဝင်တန်းနဲ့ဦးသားရှိပြီးတော့အလုတ်တင်သားရှိသေးတာကြောင့်အလုတ်ကမတွင်ကျဲဘူးဒီဇိုင်နာတွေမှာမတ်သက်မှနဲ့စကားဖြူရတာအဆန်းဆန်းအရာရာခွဲဝေလုတ်ပေးလို့သာလဲပတ်နိုင်တာဖြစ်ပါတယ်မမိုးဝါကားဖြင့်ငကိုရေကအထက်လူကြီးပိုင်းအကန့်နဲ့ဝင်လာတဲ့သူမို့စတိုင်တခွဲသားနဲ့သူမတောင်ဝင်ရလွဲပြီးတော့တခြားအရာကိုစိတ်မဝင်စားဘူးရုံးလာချိန်လဲနောက်ကျသလိုညနေ9နာရီထိုးတာနဲ့လူကြီးဖြစ်တဲ့သူတောင်မှမပြန်သေးပဲနဲ့မမိုးဝါကပြန်ဖို့ပြန်နေရင်သူမဒီဇိုင်းကိုမရွှေ့ရင်တော့မျက်နှာအမှုရာကမကျေနပ်ချက်ကိုပြရင်ဒီမှာကအစင်းစင်းတင်ရပြီးတော့အထက်ကပယ်ချရင်သူခေါင်းခဲရတော့တာပါအလုတ်အရေးကြီးပြီးတော့အိုဗာထိုင်ဆင်းရတယ်ဆိုရင်တော့မမိုးဝါကရှောင်ပြေးတဲ့အချင်းရှိပါတယ်ကလေးအမေတနေ့ကြော်သားလေးရှိတဲ့မသက်မာတောင်မှအနည်းဆုံးည9နာရီအထိရော OT ဆင်းပေးတယ်တကယ်တမ်းပင်ပန်းရတာကအစအစအရာရာနားလဲပေးပြီးတော့ပင်ပန်းခံနိုင်တဲ့ဖြူပါပဲ
အလုပ်ကိုဘယ်တော့မှမငင်းဆန်မဲနဲ့အမြဲတစေဖြက်လက်တကြွနေရခလေးပါအလုပ်တင်ဝင်နေနေအသက်သိမ့်မကွာတာတောင်မှတန်းတူသဘောထားပြီးတော့ခင်မဲဖော်ရေးစွာကြွဲခေါ်ပြီးတော့တင်ပေးတာဒီမှာဆောင်ဝဲဖြစ်ပြီးတော့အောင်မှဒီအလုပ်ကိုရှာခဲ့တဲ့တူတဲ့တော့ဒီဇိုင်နာလေးပါမာနာလည်းမရှိသလိုမြင်သမျှလူကိုအပြုံးနဲ့နှုတ်ဆက်တက်လေးရှိတယ်လူချင်းလူခင်များတဲ့ကောင်မလေးပါအလုပ်ဝင်တာတနေ့မပြည့်မီပါ
Kanali, Madonel. Do I say eight and you ne, Baitare, Katiti, Sayo Togo, Pawyene, or a Pio Pian Tweme Pugo, Dalai Barring? Mamuo, Tedra Mayabe, Matamau Dangabe, or Alom Yalene Pugo, do I, Ale Nayabi, Ale Goanone, Siadabe, Aline, Shigerabe, Piabarring? Kutae, Dali, Barile, a poor lapo dorawa. Kanali, Madonel. Do I say in your eel, Katiti, Sayatogo, Pawyene, a pimpian tremet pugo, Dalai Dabsabari, Mamuago, Tedra Rayabe, Matamau Nebio, Lomialone Pugo, Do I, Ale Nabio, Ale Goyare, Siata Pepama, Aline Shigirabsabari? Do I, Wabi? Pale? Jimali? Hoya Bayabe, Delighted Boni, Pienza Lade Mabe, Mamua Desimo, Dieno, Doba Omaba, Guda, Sapia Bone, Tepien Shai Bari, Tua, A Lupiali, a Tame Ted and Loyabo, Statema Lulumme Ted in Tarari, and near a Pool Sweetali Shivari, Go by Longelli to Donayeno, Don Lojana met a Samuko, I Adalo, a Tayara Sweli Shidu Piabari, Sandy Paya Dile. Hobart Lanzoma, Fashions and Quintawari, Anti Lauren Tamale, Waiku Topayene, Tinya Lilani Ramo, Adrizo Shialo, Ame Duzani Rapsabari. Pilponio, Shibare. A Yoma Babe, Sweetarari Shimila. Okay, Stadema Shibare good that Pil Yula Bibame. Hore Piantrabio, and Zerima Tate the entire Stego Yula Bibari. Do ye Gundama, Jan Bilai Dazo, Tia Kama, Shamadu, Drishia Puga, Step Quintoye, Lenny de Gu Shamadu Zibo, Fio, Burstwork Cantara Piabari. Pu, or Hodawe, Godilo Jaela, Shabare, Dilabai Design and Vene Campio, Puentare Burstwaba, Da Mengali was only no, DJ Mama, Yazali was only Shia, Canali. To be Nama Jayene, go Gambio computer, Pumpini Razao, Luzin to Donny Dawari, Catin de Yanan to a low low at the outer lighting, Tarking Kelo, Jimwinam Hobene, Pua, Bamia, Donali, Adrina Edu, Jenema, Tate Dawari, a low, Pu Boma, to Sip Yang Lo, Pepia Bamale. Dimayabi, Pu, Shin, Bamam Hobu. Ta, Colane, Ake, and Natalie Rima, Sipsa, Banshee, Tutarali, Taro, Jabos and Design Trimbio, Jay the Uba, Elo Bos and Mutoama, Tita Mua Palutale, Paule, or Pugua, and Antinelli Yanilo, Ah, Gotale, Pu Lucemadoma, Tarime, Nenauro, Fisher Pompa Palivelure, Tababe. Pua, Nenaje, Dodalo, can I go by Mapio, now go so like Barry? Bayam ho, Shotazo, Piomi, Piabari, Siadabello, Manamalo, Shinini Yagani, Saint Tetalum, Europe, Chemadozi, Jung. Sorry, go you, you like me, Yava, Pu yet, Tarking King, Shimwiton Loli? Tarking King? Mamma charge him with Dona, go down below the alley. Ah, Pu, ah, oh, go to Mutinibi, or the Niami, Altagaga, Pagema, Lipsy, and eh, John Lo Jalai Dava. Bayam Wille. With you. ตัวอ่ะชุดดีๆเพชรตัวราจ้าผิวอะไรจมซิซิเปลี่ยนเพชรตัวบ่ายตลอดจีเดียดนี่ไม่ใช่บ่าวเว้ยสาวน้อยเจนี่อามิวตัวนี้ผิวจ้ามาใช่ล่ะเวล่ะแต่ถ้ามาเช็ดตัวผิวตัวบ่ายไหมถ้าเข่งเก่งมีก็เทียบย้อนไล่ตาจ้าจะมีเทียบมาเองมามาถ้าไม่น่าจีบไหมเสียงเพียงมาเองกูแต่เนี่ยเพียงเลยก้าวหน้าไม่พูดละก้าวหน้าเธอเพียงมาหน้าปูมันรูปโอ้กูแต่เนี่ยไม่ติดเอเจนต์เนี่ยเทียบไปไหมเสียงก้าวหน้ามีว่าใช่หรือ นี่บ่าวผิวอ่ะกูบาเทนพี่อ๋อทากิงเอจังผิวนี่อะไรดิวเลยกูแต่เนี่ยมาจากเซิงเวนซาดลาลุเปียดาผิวเลยตุ้มยาผิวลุตียาบ้านอ๋อมามาจากผิวรู้วันนั้นนี่เนี่ยเปียยอบามเลยเปียนี่เปลือกกูรู้จักอะไรทากิงเอจังลาเลยจารีอาผิวเอมาอายอาดลุสเวจิทาราลีบ้าแล้วเนี่ยสเวทาราใส่ใจจะมากินบิจารีโอเทตินะจ้าสูเอมาสเวทารามีอะไรเสียบ่เฮ้ย
တခါတော့လိုက်ကြည့်အောင်ပါပဲကိုတက်မောသွားမှာပေါ့ဘာလို့လဲနှစ်လွှာထိလေကားတက်ရမှာလေအစစိုက်ဖြစ်တာလို့တွေးပြီးတော့တက်ရမှာပေါ့နှစ်ဦးသားပြောပြီးတော့ရှင်းပြကြတယ်ဖြူကပထမအတော့ရွေးထားပြီးတဲ့ဒီဇိုင်းအတွက်ပိတ်ဆရှာဆမ်ပယ်ချုပ်ဖို့တာဝန်ယူရတယ်အပြင်မှာရောင်းအားတက်နေတဲ့ကိစ္စကိုသူဖြေရှင်းဖို့ခေါင်းခဲနေရတာဘယ်သူကူမလဲလူထက်ခေါ်တာရပါမလားတောင်မှမသိဘူးဘာဖြစ်လို့လဲကိုတန်ရဲ့ဖြူကြီးပဲတိုင်ခံလုပ်နေရလို့မဖြစ်ဘူးလေအခုလည်းဒီဒီဇိုင်းအတွက်တာဝန်ယူရပြီးတော့အပြင်ကိုထွက်ဖို့လဲရှိတော့ဘယ်လိုလုပ်မလဲအပြင်ကမမတွေကတရားအောင်မှထွက်ချင်ပုံမပေါ့ဘူးဖြူပဲအေးအေးတန်းတို့နှစ်ယောက်နဲ့တလဲစီထွက်ပါမယ်ကိုတန်ရဲ့လူစုခွဲပြီးတော့လို့တော့မမြန်စင်းကောက်ရတာလွဲတာပေါ့ဖြူရဲ့တယောက်တည်းပင်ပန်းတလို့အထက်ကပေါင်းစုပေးတိုင်းဝေစုကြတော့လိုချင်ကြရလေအပင်ပန်းတော့မခံချင်ကြဘူးကိုတန်ကလည်းဖြူကိုစားပြောပေးရလေကိုကနေတိုင်းမြင်နေရတာအရင်ပြောချင်နေပြီမကောင်းတတ်လို့မတတ်မှာတော့ထားပါတော့ကလေးအမေမို့ငဲ့ညာပေးနိုင်ပါ रे ကိုတန်တော့ခေါင်းဖြူတော့မယ်အဟုတ်ပဲဖြူရေခေါင်းကျိနေတာမြင်နေမလားနေ့လေထမင်းစားချိန်မို့ရုံထဲမှာအတီးတီးကန်းလေးရှိရအောင်သွားကြတယ်သူနဲ့ဖြူကအခုထိအလုံးလုံးရအောင်ဖြစ်ပါတယ်အဲ့ဒါပြောတာပေါ့အလုံးလုံးလာတဲ့ချိန်မှာအလုံးဆွဲသလောက်အချိန်ဆွဲသလောက်နေ့လေစားစားချိန်နဲ့အလုံးပြောင်းချိန်မှာတော့ခြေသွက်လက်သွက်လွန်ကြတယ်ဖြူကပင်လိုက်တဲ့စာရွက်တွေကိုပြန်ကြည့်နေပါတယ်မမိုးပြဒီဇိုင်းတွေကြီးပဲမို့ပြောရမှာမျက်နှာပူအောင်တော့မှလीသားလေးလည်းလာပါတယ်။ဘာလို့မကြိုက်တာပါလဲ။စာရွက်နောက်မှာမှတ်ချက်ပါတာကြောင့်နောက်ကျောင်းကစာရန်တွေကိုဖတ်နေပါတယ်။ပြည့်ချက်တွေကိုနံပါတ်စင်တက်ပြီးတော့မှတ်ချက်ပေးထားတာကြောင့်ကိုယ်တိုင်လည်းချုပ်တတ်တာကြောင့်မှတ်ချက်တွေကိုလွယ်လင်းတကူသဘောပေါက်မှာပါ။သူကမျက်စိထဲမှာနှစ်သက်တဲ့အင်ဂျီပုံစံ6မျိုးကိုရွေးချယ်ပြီးတော့ပရင်တာကနေထုတ်လိုက်ပါတယ်။ဖြူ၊ဒါလေးပြန်ပြီးရုပ်တရက်ဟော်ကန်တကောင်ပွင့်သွားတာမို့သူပြောလက်ဆစကားရက်သွားတယ်။အပြင်ကိုကြိုးပြီးထားတဲ့ဖြူကမမြင်ပေမဲ့သူကအပြင်ကိုမျက်နှာမူထားတာကြောင့်ရုံးခင်းထဲဝင်လာတဲ့လူကိုမမြင်ရနိုင်ပေမဲ့လက်မြင်နေရတာဖြစ်ပါတယ်။ထားခင်ခင်တယောက်ဘာစိတ်ကူးနဲ့ဒီအထီကိုရောက်လာတာလဲ။ဖြူ၊ဧည့်သည်၊ရှင်၊အော်၊မမထား။ကမန်ကတန်သူ့ရုံးခင်းလေးတွေကနေအမြန်ထွက်ပြီးတော့ဖြူကကြိုဆိုလိုက်ပါတယ်။ထားခင်ခင်ကတစုံတစ်ခုပြောတာကြောင့်ခေါင်းကိုငိမ့်လိုက်ပြီးတော့သူ့ရဲ့ရုံးခင်းမှန်တကားကိုတွန်းဖွင့်ပြီးတော့ဝင်လိုက်ပါတယ်။ကိုတန်းနဲ့ပြောမလို့တဲ့။ဝင်လာလေပြောပါ။တကယ်ပဲလူလိုလာလာလို့လာကြည့်ရပါမလိုပဲပြောပါမလားမထားခင်ခင်ရဲ့ဖြို့ပဲမေးကြည့်လိုက်ပါအပြင်ထွက်ဖို့အုပ်စုဖွင့်ယောက်ျားလေးတယောက်တော့ပါမဖြစ်မယ်မိန်းကလေးတွေကြီးပဲဆိုတော့လူသိမရှိသေးလို့လေပြီးရပဲစကားဖြူနဲ့တွဲလို့ရမှာပေါ့ရပါတယ်ကျမကြည့်ပြီးတော့စီစဉ်ပေးပါမယ်အပြင်ရောက်နေပြီပဲထင်ထားတာလန့်တော့မစားသေးလို့တော်သေးရဲ့ဟုတ်သားပဲအလုပ်ထဲကိုစိတ်ရောက်နေရတဲ့အချိန်ကိုမေ့နေပြီလေမပြုံးကျင်ပြုံးကျင်မျက်နှာပုံစံနဲ့ထားခင်ခင်ကပြန်ထွက်သွားပါတယ်ပါလေအလုံးအချိန်ပိုလုံနေမိလို့လားဒါမှမဟုတ်ဖြူနဲ့နှစ်ယောက်တည်းရှိနေတာရောများအမြင်တစ်မျိုးထင်ကျင်တာလားသူမသိတော့ပါဘူးကုမ္ပဏီမှာလက်ရှိဦးဆောင်နေတဲ့ MD လူကြီးကမန်ဘာအဖွဲ့ဝင်ရဖြစ်ပါတယ်လေးလေးကထဲငွေဝင်အများဆုံးဖြစ်ပေမဲ့နိုင်ငံသားမှသာအနေများတာကြောင့်ဒီမှာလာပြီးတော့မအူးစည်းနိုင်ဘူးဒါကြောင့်မို့မန်ဘာမားကတ်တင်းလုပ်တိုင်းမှာလေးလေးကိုစားလူကြီးတူအူးနေနဲ့ထားပါတက်ရောက်ရတာဖြစ်ပါတယ်ဒီရလေးဝက်ချက်မှန်သမျှကိုမချင်းမချင်းဟိုကလေးလေးထံကိုအမြင်ပို့ပေးရတာကြောင့်ထားမသိအောင်ဒီမှာဘာမှထိန်ချင်လို့မရဘူးဝန်ထမ်းတွေလာစားတိုးတာဘောနပ်ပေးတာအစထားရပဲဆုံးဖြတ်ပေးတာဖြစ်ပါတယ်ပို့ကုန်သွင်းကုန်အပြင်ဒီမှာဖြန့်ချိရတာတွေရှိရကြောင့်နိုင်ငံတွင်းလဲပတ်နေတဲ့အထည်စက်ရုံကကုမ္ပဏီကနေပြီးတော့ဥဆောင်ဆောင်ရွက်နေရလဲဖြစ်ပါတယ်။ထားနဲ့အသက်သိမ့်မကွာမှန်းသိပေမဲ့သူ့ကိုကိုတက်ပြီးတော့ခေါ်ရမှာကိုဝင်လေးနေပါတယ်။ဝင်တဲ့မိန်းကလေးတွေအပေါ်မှာအထူးသဖြင့်စကားဖြူအပေါ်မှာတင်းရင်တင်းရှိပေမဲ့ထားကိုတော့သိပ်ပြီးတော့ကြည်လင်ပုံမရပဲခင်းရင်အလီတန်းနဲ့သာပြောတတ်ပါတယ်။ထားအသက်ငယ်ပြီးတော့သူ့ထက်ယာရုကြီးနေထားတာမို့မကြည်ရမျိုးလဲဖြစ်နိုင်ပါတယ်။တကယ်ကိုကြည့်ကြောင်းပြီးတော့လူကြီးလူကောင်းလိုပဲဖဖေလိုပဲအရာရှိယုံမျိုးမှန်မြင်ုံနဲ့တည်တာတာမို့စိတ်ထဲမှာသဘောကျမိပေမဲ့တစ်ဖက်ကထားအပေါ်အမြင်မကြည့်တဲ့အတိုင်းတူညီစွာပဲတုံ့ပြန်မိတာမို့မနစ်သက်မိဘူးဒါပေမဲ့မိမချင်းတိုင်းကတယောက်ကိုတယောက်ခက်တန်းတန်းနေကြတာမဟုတ်ပါလားအဲ့ဒီချိန်မှာစကားဖြူဆိုတဲ့မိန်းကလေးကအများထဲမှာကွဲထွက်နေတယ်လို့ထင်ထင်ရှားရှားနဲ့နာမည်ထွက်နေရဖြစ်ပါတယ်အရွယ်မရွေးသူမကပဲဥစွာနှုတ်ဆက်တတ်ပြီးတော့အမြင်မတော်တဲ့နေရာမရွေးဘူးကုညီတတ်တယ်။ဝင်ခွင့်ဆောင်ပွဲနဲ့ဒီဇိုင်နာအစင်ရခဲ့ပေမဲ့ဟိုဒီခိုင်းလဲမကြီးမညူပါပဲ။အလေးပင်မနိုင်မနှင်းတဲ့တာကိုမြင်တိုင်းဝင်ကူညီပြီးတော့ဗာတိဗာတာမနေတတ်တဲ့အကျင့်ကောင်းလေးကလူချစ်ခင်ဖွဲ့ရာဖြစ်ပါတယ်။ဒီကောင်မလေးမှာမာနမရှိပါလေစားလို့တခါတလေတွေးမိတဲ့အထက်စကားပြူကမိန်းကလေးတွေစိတ်ဝင်စားဖွယ်ရှိခဲ့တာဖြစ်ပါတယ်။ဘလို့
အလုပ်ပေးရမို့မိသားစုသုံးဦးညနာဆုံးညစားပြတဲ့ထမင်းဝိုင်းမှာလေးလေးရဲ့ request ကိုပြောမိခြင်းဖြစ်ပါတယ်ဖေဖေကအဲတော်ပေမဲ့မမရတော့ပုံမှန်မေးဒါသမီးတွေကိုမိသူမိပုံထိမ့်မဲ့ပုံသွင်းရမယ်ဆိုတာကိုမမရပူတရားဖြစ်ပါတယ်နေလင်းတယောက်ကတော့တားလေးတယောက်တည်းရှိအောင်ပုံစံတကြအောင်မထားတတ်ဘူးဒီပုံနဲ့ကုမ္ပဏီကိုဘယ်လိုဆက်ခံနိုင်မလဲအဖေဖြစ်သူထက်အမေကပို့ပြီးတော့လိုအပ်ချက်ရှိရပါဘ
ตัวมีบาร์เรลูเคลียวเปาโลเป็นสารพิมพ์ทานในมาวูโอตามาเดนปูโจมาเลยเขาเดตมีเอ เขาเดตมีเอเคลียวเคลียวมีเปียวช่อแดนช่อเช่าแดนช่อเอช่อแดนเนี่ยเทมเป้มาเพียมาตัวต้องจริงๆลูลูปีทารัวร์ชีบอซีก็ได้เชื่อใจแต่ที่ทารูเป็นเพียตัวเลยไหมเลียช้าสิเวมวยเล็บปีเมลูเปียวเลยเก้าเนี่ยตัวลูปีแต่ลูเลลูสเวปีต้องในรัวร์เคลียช่วยเปียมาพบุเลียเนี่ยเพื่อนเนี่ยไม่รู้หรอกเลียอาจจะเกิดเรื่องเจ้าป่าเลยอาจจะยังพี่ชายไม่เปียวมาสู้รัวร์ ทีมาเพียงเสียมาเพียงลูกมันนี่ใครเนี่ยบอกตัวมีเย่ป้าว่าตัวน้าป้าเลยป้าตัวนั้นจะเฉลยป้าลูกเฉลยสวัสดีชาไม่เปียวลูกไปไหนลิถ้าเลยเราเส้นทางนี้อาไปเย่ตัวสักแค่ยามเอ็งก็มีลงเงาเจ้าที่เข้าจีมีโบเลลูเรลิแต่จะโมขนาดจะเพียวไปเพียเพียเว้นเปียวลูกจีเจจันเนอลูกก็เลี้ยนมาชาเวเนอเปียวลูกใครน่ารอมันเต้นโตกว่าตัวมีเย่ถ้าที่ว่าเรื่องมีสิ่งใดจะเต็มไปเย่ลูกเย่ละเอามาเวถ้าไปยามาบ้าเป็นแบบมาละ ฉันเอาเท่าเพียงทั่วรามอยู่รอชีวาเรพบีจะเต็มไปไม่กามาลียาเสียชีมาโมโลวาประตูเลยตมีสกาผิววาอ๋อตมีเปียวเปียวนี่แหละแมงคลีลาเอาเราเรียนจูซาร์เรสเรกามาลีบอลีแต่ก็เป็นเราชีวิเลยนั่นใช่จอยองลีเวชิโอแม่แม่เมย์โชคลีอาเลนูเร่เป็นเป็นชีชีผิวผิวเลยยันอาลีอาเลเรียนชูเร่ตัวมีนาเนลีเสียที่มาลูลูเปียวเปียวเสียฉันตาลาระแม่แม่กูดูกำไรจากเว่เสียกูดูจะโดนยาเคลูเพียแม่ เอาล่ะสกาผิวชีบว่ากามูเรียมย้ายลูกเคลูที่บอกว่ามาจะเล่าสิ่งที่ไม่นิยาละเงี้ยนู้อพยพชั่วโจรีเจ้าไม่มาเจอมานาลูเอาชอมอราเทชั่วโจรีพี่นิยาละบ้าจังมาเลยกูกังเธอเต้ยจังวิลูเวอาอากูยาจงจะไปเอฟเฟชินิยาละนิยาจันเลจันสิยาลูเทียละบ้าอะลูทารอดีชาดีมาลิโอมานาลูจีพี่ตัววิละมาหูตีบ่าวตัวบ่าวจะมีจะมีสิ่งชินิวิละมาตีรอบ่าว เอริกามาลีเน่เสียงตัวอะไรมาเกิดเสียงมาเรื่อยๆตัวยองแกมาพูดมัวเลยเปียวโอ้ไงเอาสโลว์มาเมนทลีบีเวสโลว์วันนั้นเทปที่เปียมากูกังเทตันอะไรเจ้าจารีวันนั้นไม่เข้าใจจันโอ้ประตูตัวอพยพมูกูกังเทตันมาพี่กังเทตันสโลว์เจ้าจ้ากังเทตันยังตามยาละฮึพี่ตีโลละตีอาบอพี่ตีเงี้ยจันยังตามจีเลยนี่บ่าวตัวมีเลเลชีเอที่ท้าเส้นสุลาเบ อากูซีจังจันยาบ่พยายามพยายามตัวเนตีนีบางเรื่องยามาลีที่ยาวตังสีตะเรล่าท้าลูเบ่บ่เนาะท้ารอวันเกวมาลีเบชียาบ่ฉันเองมาเที่ยวตัวเดียวเว้นตาตัวเดียวไปพี่เนตีเอสุรอตัวเจ้าเนี่ยท้าตีเดินลาตียาโรมาพยาบาลเองมันจะท้าสัญญาตมีเนี่ยคุณอาตมีเปลี่ยนสกาผิวว่าช่วยดูแลพี่แม่ฉันเนาะกูฮึเข้าใจตัวตัวจะไปมาเอาตัวเช็ดตาพี่เบ่ เสียจะไปจะทำอะไรจะดูลงมาหรอจะเล่าดูชิมาบ่สกาผิวเอลเวน่าจะเนี่ยเล่าไปชิโอมาบ้าพี่เบย์อุทุนนายจูมามันโมวารุส่วนนี้ต้องเล่นในจานในวิชยาใช่ไหมน้ำมาเวลาเรื่องสกาผิวเวอากูนี่เป็นเรื่องมันสูตัวเนี่ยเชิญด้วยชาวไทยมาสกาผิวจีเวพี่เบย์ไม่มีบ้าเพียงไรจานเองไปเลยเสียจะไปเช็คเงินจ้างเปียวๆละสามมาไม่เข้าด้าเลยอ่ะตัวอุสุเรียเชียร์ก้าลูซุเนียโมเปียตนาเต็มชิมันตีลูกบ้าจ้างเวลาจีจีมามาชูจีมาลูเวสกาผิวเอาน้ำกันในไร
สกาจังโมแลนด์จ้าพี่ตัวเองเกาหลีอุตตะตามเนียมาอารมณ์ปีจันนาอดีกามุที่ตัวผมจะมีอยู่พยายามตัวนี้สกาพี่กูมันนี่ก็สิจันโลเกาหลีอุสไปนั่นเจ้าลูกเทนิบิลาพี่พี่ยอมมีว่าท้าวจีเดียวเนี่ยจีนจ้าวเอง
မဟုတ်ပါဘူးထားလင်းကိုတက်တာရမယ့်နေရာကိုရွေးပြရပါဖေဖေရဲ့သမီးစကားထဲမှာတဲလွန်စားပါနေရဖေဖေတို့ရိမ့်မိပါတယ်ထားခင်ခင်ကလည်းဘာလို့လဲဖေဖေရဲ့မောင်ကောင်းထက်တဲ့အပေါ်မှာသမီးရိုးရဲလားအာမမေကလည်းမမေကမလဲနဲ့သမီးရဲ့ဖေဖေသမီးစိတ်ဝင်စားနေရင်ကိုကောင်းထက်ဆန်နဲ့စကားထောက်ပေးပါမယ်အာမဟုတ်ဘူးနော်ဖေဖေမလုပ်ပါနဲ့ဟုတ်တယ်သမီးရဲ့သမီးရွယ်ကဟိုအတော်အခါလင့်ဖြစ်နေပြီလေ recession နဲ့အိမ်တော်မှပြုကျင်ပါမလားထင်ခဲ့တာအချိန်တန်တော့လေထားအိမ်တော်မပြုကျင်ပါဘူးမမေရဲ့စကားကိုအကုန်မပြောနဲ့သမီးဟိုဘက်ကစိတ်ပါလာရင်တော့စဉ်းစားပေးပေါ့ဟုတ်ပြီလားရောဒုက္ခပါပဲဘလို့ကနေဘလို့ကောင်းလေးအတွက်အလုံးနေရာစဉ်းစားပေးရကနေဒီကိစ္စဖြစ်လာရတာလေဒီချိန်တခါမှမစဉ်းစားခဲ့ဘူးတဲ့အိမ်တော်ရေးကိစ္စကပေါ်လာရတယ်ရှက်လိုက်တာဒီကိစ္စကိုသာသူသာသိသွားရင်ဘလို့ထင်မလဲထုံးစံအတိုင်းထားနေဆိုရင်တော့ရီမလို့ပုံစံနဲ့မျက်နှာကိုတိလိုက်အောင်မလားတို့ဒီမဟုတ်ကြွေရမှာထားစိတ်လောက်ခတ်တာကိုသိပြီးတော့အလောင်ရည်နေမလားမသိဘူးစိတ်ရှုပ်လိုက်တာမုန်းစရာကြီးပါလားကိုကောင်းထက်တဲ့ရဲ့ညစာထမင်းဝိုင်းမှာမိသားစုလေးဦးလူဆုံမျက်နှာချင်းဆိုင်ဖြစ်ပါတယ်။စေးချောင်းတက်နေတဲ့ညီမဖြစ်သူចောင်းသွားရင်ဖြင့်အပြူကြီးခိုက်ဖန်နေပြီးတော့အိမ်နေရင်တော့ကလေးပုံစံနဲ့ပေါပေါပပသာဝယ်လေးရှိပါတယ်။ဟာမချောက်ထောင်းကြော်လားမမေ?ဟုတ်ပါရှင်။ထိတ်ထားဖို့မနဲ့ထမင်းပူတယ်ထည့်ပြုံးနော်။အများကြီးကြော်ထားပါတယ်သမီးရဲ့ညီအကြိုက်တိပ။ဒီလိုပြောရင်လေစိတ်ချောင်းတော့တငယ်ချင်းကိုသတိရတယ်သူထမင်းဘူးထဲမှာဒီလိုငချောက်ထောင်းကြော်တို့ပဇွန်ချောက်ကြော်တို့ငပိကြော်တို့တမျိုးမျိုးအမြင့်ထဲလာတာစားတော့စားတတ်တယ်ချက်တာတော့မချက်တတ်ဘူးမလားကိုကြီးကလည်းအက်ကန်ရမယ့်လက်ကိုဒါမရှကြင်လို့ပါနော်မြမဖြစ်သူထိတ်ထားဆန်ကသူ့ဘေးခုံမှာဝင်ထိုင်လိုက်ပါတယ်ထိတ်ထားဆန်ကအခုထိကြောင်းနေတော့ကလေးလှုပ်ချင်တော့ဖြစ်ပေမဲ့ရွှေသူကောင်မလေးအဖြစ်သူ့အလုံးမှာကျွမ်းကျင်စွာလောက်ကင်တက်နေပြီဖြစ်ပါတယ်အမေဖြစ်သူကိုရှာကြွေးပြီးတော့အသားမီးနှစ်ယောက်ကဝင်ငွေအတွက်ဥဆောင်ရှာဖွေးနေတာဘလောက်အားကြွယ်ကောင်းလဲဟုတ်သားပဲအဲ့ဒီကလေးလေးကလည်းသမီးကိုအထက်တန်းအောင်ပြီးကလေးကမတွေ့တော့တာပဲနော်ဟုတ်တယ်မမေလင်းသွားရင်ငယ်တငယ်ချင်းနေနဲ့မကြခဏဆုံပေမဲ့ဖြူကိုလုံးဝမတွေ့ရတော့တာဆောင်ပွဲမဖြစ်ဖြေတော့ကလေအိမ်ပြောင်းမယ်ပြောတာနောက်ဆုံးပဲအခုမတွေ့တာလေးနှစ်တောင်ကျော်သွားပြီတနာပါတယ်ကလေးကစာတော့ရဲ့သားနဲ့သူ့ကြောင့်စိတ်သူရှာနေရတာထိတ်ထားလဲတနာတာပဲမမေရဲ့ဖြူကအိုထိတ်ထားလို့လိုမျိုးတိတ်ပြီးတော့မပြည့်စုံမဲ့ခလေးလေးလိုပဲတိတ်ပြီးတော့အပြစ်ကင်းစံတာထိတ်ထားလို့ကူညီမယ်ဆိုလဲနေပါစေရတယ်ဆိုပြီးတော့ချက်ချင်းကိုခေါင်းခါတတ်တာအမြဲတမ်းလေမာနထားတာမျိုးမဟုတ်တလို့အားငယ်တာမျိုးလည်းမဟုတ်ဘူးပြောရင်းနဲ့ရုံဖြူလေးကိုသတိရပြန်ပြီစေးเจ้าမှာသူ့လိုတငယ်ချင်းမျိုးတိောက်မှထပ်မတွေ့ဘူးမမေရဲ့သမီးတို့အောင်တော့ကသူလဲဒီပါရမလားနှလုံးထောင်ပါတာမမေရဲ့မိစားမြင့်မြင့်လေးရနိုင်ရတဲ့လေ distance ပဲယူမယ်ဆိုပြီးတော့နှမျောလိုက်တာအရန်ပဲသားရောအဆင်ပြေရဲ့လားအလုံးမပြေရောပြေပါရဲ့ဖေဖေဒါပေမဲ့အပြင်ထွက်ခိုင်းတဲ့အခါမျိုးမှာယောက်ျားလေးဝန်တိုင်းမရှိလို့ထိုက်ခန့်ဖို့ပြောထားတယ်အခုထိမချော9ယောက်နဲ့ပဲလားဟုတ်တယ်ဖေဖေဘလို့လဲရင်ခုန်စရာမတွေ့သေးဘူးလားသားဟာဗျာဖေဖေကလည်းကျွန်တော်ဒီလောက်လှုပ်လှုပ်လို့ရတာအဲ့ဒါတွေမစင်စားအားပါဘူးမအားဘူးဆိုတဲ့အကြောင်းပြချက်နဲ့ကိုတန့်ရီသားအသက်ကမငယ်တော့ဘူးနော်ဖေဖေမိတ်ဆွေရဲ့သားသမီးတွေဆိုရင်ဒီအရွယ်ကလေးတစ်ယောက်နှစ်ယောက်လောက်တော့ရနေကြပြီဟုတ်ပါတော့အခုထိရီးစားလေးပါလေးလာပြီးတော့ခေါ်ပြရလို့တကြိမ်တောင်မရှိခဲ့ဘူးတခြားကောင်လေးတွေများဟော်တယောက်ဟော်တယောက်ထဲလေးတွဲပြနေလိုက်တာအဲ့လိုတော့မျက်နှာမများချင်ပါဦးမမေရဲ့ကိုကြီးကလူအေးမို့အေးလူလူနေတဲ့မိန်းကလေးမျိုးနဲ့မှဖြစ်မှာမမေရဲ့တကယ်ပဲရုံဖြူလေးနဲ့သာတွေ့ရင်တော့ညီမလေးနော်တကယ်ပြောတာကိုကြီးရဲ့ဖြူကအေးအေးဆေးဆေးနေတတ်ပြီးတော့စိတ်တဘောတာအယမ်းပြည်တာမျက်နှာလေးဆိုအမြဲကြည်လင်ပြီးတော့အမြဲတမ်းရီးပြုံးပြုံးလေးနဲ့နေရလေသူ့အမျက်နာနဲ့ကိုပါလိုလိုစိတ်ချမ်းသာသလိုအပျော်ရီပါကူးဆက်လာတာကြည်စံညီမလေးပြောတဲ့မိန်းကလေးကစကားဖြူမှစကားဘူးပါပဲဖခင်ကြီးတကယ်ပဲဖြူဖြစ်နေရင်တော့ဘယ်နဲ့လုံးမလဲကုမ္ပဏီမှာသူအားထားဆုံးစိတ်အချအဆုံးအချစ်ရဆုံးတပည့်မလေးပါဖြူကိုသာမကြခဏခေါ်ခိုင်းရတာကြောင့်စီနီယာဖြစ်တဲ့မိုးဝါပဲမနာလိုတဲ့ပုံစံပြနေရပါငငယ်တော့ကတော့အိမ်ကိုတစ်ခါလားမသိလို့လိုက်လာဘူးတယ်အဲ့ဒါမမေစပယ်ဖူးလိုချင်တယ်ဆိုလို့တကူးတကလာပို့ပေးရလေထိတ်ထားနဲ့ပေးလိုက်လို့ရပေမဲ့တမင်ကိုအိမ်ခေါ်လာတာမမေကိုယ်တိုင်တောင်မှဟိုပန်းဖို့မပေးရင်ယူမှာမဟုတ်လို့လေတကူးတကထိုင်ပြီးတော့စကားပြောဖို့အချိန်မပေးနိုင်ကြတာကြောင့်တမင်ဝိုင်းမှာပဲမိသားစုတွေစကားပြောနေကြတာဖြစ်ပါတယ်ကလေးလည်းအလုပ်ဝင်လုပ်နေရောပေါ့အေးလေဘဝသမားဆိုတော့အလုပ်မလုပ်လို့ဘယ်ရပါမလဲဖြူကအချက်ပြုတ်ကောအချုပ်လုပ်ပါအကုန်ရတယ်ဖေဖေရဲ့သူ့မေဆက်ချုပ်တိုင်းသူပဲအင်ဂျီဒီဇိုင်းတွေကိုဆွဲပေးတတ်တာဟွန်း
Tu dek nenek ni dua wari, cai saya mua, jeku makan orang bala, seni mah alu alu wan talara, bajang mian wari, aku cecen dah, piu cai kan lesiu, api yau dua jenai, piu lagu suai kau kebiyo, jom piu lesiura, jikang mali lalu melai cemari, si manja leci dulu, papa tuan le mula siye, tu sebeng sesen leya, kali sebeng leli lo piu piu, siang unyanya na, cai cai su mian kan piu sok gea, mian mian. Sebenarnya juga ada yang berbeza nane. Jodoh ini ni dah, kita biar nampio. Hei, tak apa je dah lor. Kau ini orang yang lor wala. Mungkin kali ada orang cium angin pun jalan jalan. Sedih yang lu sana ni. Ah, cobi lah dah ye. Wah, bi mimi. Ngah dah lor gua. Jalan dong yau jauh sih biar sejati ya lah. Mahu bau pih pih ye. Kerja demi ye, demi tengah jam nak duduk lu sini. Oh, lada suai biar kau lada mah. Demi kau nak duduk biar. Sejati apa pih pih. Nibau, mimi aja. Pa mimi mana? Ni mana liye tengah jam piu sura, jom piu li sura li. Ho, lo li jo, om bonya di dekaro, dekci ni aku, ada di lo kekau mayo lah. Tu sekarang masuk dia, mita suria wahin piu sini cari. Mili kau ye, apa lo le? Hmm, pa mimi mahu doa, pa le, sedo ala, mahu bau, doja sesuria piu jauh me. แม่แม่ลูกพี่ว่าวัวร้องว่าเดี๋ยวนี้จะขากล้วยกันแล้วเนี่ยเว้ยตู้นั่งลงดาวที่ชาลุยมาสวยเนี่ยบอลีตามมาชาใจเนาะพี่ไปรู้ชาไปไม่รู้พี่ว่าอะไรบ้างพี่มาเลยไม่สวยปังเดนี่เลยสิบอะไรตายเอ้ช่วยดูเนี่ยใจจังวะแข่งกันอารมณ์ไม่ใจพูดถึงเราไม่พี่ว่าอะไรบ้างช่วยดูเฮ้ยล่ะเฮ้ยเด้กูไม่สวยกูมามองแค่มาเลยตาเหยื่อแต่ไม่รีดยาวเฉยเลยดีแค่ขอวันนี้สวยเนาะพี่อีสิ่งเว้ยไม่บอกอู้มามองแค่เอ้ตาตีโลล่
ပြောပါဦးတမိထားနဲ့မမဆုံးခဲ့ပြီလေတေးစံဖြူနဲ့ကိစ္စဆက်မပြောရသေးခင်ကနေ့ကဘလို့ထားခင်ခင်ကပါလာတာလေသူ့ဘဝကံကြမ္မာကွာမားနဲ့ပတ်သက်လာတိုင်းအမြဲတစေနှစ်ယောက်တွဲပြီးတော့ပြဿနာကြီးပဲဖြစ်နေရလားအချက်ဦးနဲ့စားတွေ့စဉ်ကသူ့အသက်20ဆုံးရောင်လေးပဲမုံနေစံနဲ့တွဲဖက်တငယ်ချင်းမုံတက်တန်းလို့လားသူ့အပေါ်မှာတစ်ဖက်သက်စိတ်ဝင်စားပြီးတော့ကိုရီးယားစီးရီးတွေကလို့ကြားနေကပြက်
ตัวจ้าเห็นเปลี่ยนเลยพี่พี่อ่ะกูมามองแค่เนี่ยนี่เลยไม่เข้าไปละมันรู้ป่ะเนี่ยพี่ถ้าสูเลยพี่พี่จะเสียบอยู่ลูกชายเลยคือตัวยาวบีอ่ะแต่เห็นแต่กวยเกี่ยวร้องคู่เดียวกับผิวกามาก้าท่าเก่งเกี่ยวกูมันนี่มาสีมันยี่ยาสีเลยจะน่าจะยารู้จีเลยเจ้าบ้าละเนี่ยท่าที่ลูกมาเลยพี่พี่อ่ะที่ยังพี่ว่ามันลาวละจีรู้เรากามาเลยเต้นเตะเฉยเนี่ยมัวตัวจ้าละหายาตัวจ้าเห็นเปลี่ยนเลยพี่พี่อ่ะกูมามองแค่เนี่ยน
ไม่ใช่มาเลยเนาะอะกูน้องเสียละผิวเนี่ยส่วนเนาะเพื่อนๆอุตส่าห์ไปบ้างไหมเสียมวยซาบ่าวเพื่อนๆยาบาเลยชาลูจีนี่ลูกละไม่ใช่มาอูเสียมาไม่เข้านะเลยเสียมาเข้าเนี่ยเพื่อนๆยี่ยี่มาเลยเนาะอะกูน้องเสียละผิวเนี่ยส่วนเนาะเชิงเข้าเชิงเข้ามาบ่เนาะจ้าวีจ้าวีตัวเราไหม ทำไมสามปีอะไรปีปีหมดทำไมสามแค่เนี่ยเนี่ยทักเขาเลยไอ้บอกมาจะพิจารณาเนี่ยเช่นเนี่ยมาอันยังพี่แล้วเช้าในไล่ไปไอ้น้องพี่บอกจะจริงเด็กเขามาไม่เส้นสามีแกตัวมาที่เชิงทามาพารุ่มยาอคุโรใจเจ้าในจาราเลยสกับพี่อภิเกณฑ์เส้นลงในเขามาเลยทักเขาเกณฑ์เอเชียยาวไปยอดเจนเตอร์ดินยิ่งดูแต่พี่โอดาใช้ทุเลไปเลยชิมอจันนี่อภิเตอร์อสงตัดตัวจีจนาอเมริกาไปเลย ถ้าจะชอบเสมาอภิเษกชอบไปด้วยกาวเวนเปียวเลยก็เอชีเสียชายในยาโก้แค่ที่เล่นเนี่ยพี่ไล่ไปออกคาไรเดย์ชอบด้านในยามาชอบอยู่เปียวแต่ละที่ชอบที่ชอบแต่ละที่ชอบเปียวเปียวสิจะไปมาเอ็ดดี้ลอเรนซ์ชินีไปเลยสุดเลยใส่ป้าวานาที่อยู่เช่าลาไล่ไปใช่ป่ะวีเอ็ดดี้โอเคพี่ว่าตัวมีเย่เอเจ้ามาเอเจ้าวิจิยาโอเคเอ็ดดี้ มอเตอร์เอเจ้ามาตัวมาก้าวเวนยูเลียวไปไล่ไปยังน้องมาแล้วเสกัวเสกไปไล่ไปก็ลงละลายไปเอาก้าวเวนเปียวเลยอ่ะจะจำมอเลยเนี่ยลาปานีไปเอ็ดดี้อ่ะเอ็นสเวเรก้าเซเวนทูคุยเฉยๆเลยก็จูบีก้าวเทมาสุดที่เอ็ดแต่เปียวมาไล่ไปจ้าวแค่ตัวเดียวเลยที่คุยยังชวนไล่เดย์เปียวมาเอาทั้งผิวๆชาบยาววายจีจีโอแค่สั่งลิซังไปไล่ไปเองเขาที่เอ็ดเปียนเล่นเนี่ยเนาะผิวรู้เวทอะไรไหมเอ็ดดี้อ่ะที่เซเวนทูจะไล่ดาว ถ้าเนี่ยมาปูเปียวแมชเพียดอะไรแต่ไม่เอ็งเช่นไปกับแบงค์เคจิโอจะสร้างทูบีทาราเซนเอลี่เอาหน้าไปเลยมาแค่ติดลีเอลูกไปทาเลยกดไปไปกับยังคงเสียละอันดีเสียผิวเย่แค่ยังมีกูเซนส์เวอันเนี่ยมูปยาเจ็ดวีอันนี้สู้ๆยังยังเนี่ยเนี่ยเลยอ่ะพี่ว่าส่วนเนาะ
โอ้อะเล่นเป้าโลมาผิดปูเลยกาลาเล่พ่อเองข้าเนี่ยดูแล้วที่แค่ป้าตาแท้โชโลโอเคมาว่าอันดีเลยเช่าโลเสียงเดียวโลอะไรเต้นกะกาลีจะไปโลไปผิดมา Good idea ดังนั้นเอาผิวเนี่ยพิงกับว่าไปซับยาทาเลยไหมล่ะโอ้แค่ไปเปล่าว่ากาลาอยู่เปล่าจะมาผิดไหมล่ะโอเคอะคู่กรณีมาป้าจะใช้หนี้เท่าไหร่เลยจริงกะลีเวสองเสียงเดียวล่ะพี่บาร์เอทำไมเชื่อตรงนั้นเราตรงว่า โอ้เพียงทาร์เออพี่ว่าตาจะใช่ยังชาวอาจจะนี่รู้เพียงพี่ว่าเสียไหมอันดีเอข้ามาช่วงนี้เนี่ยบลัสเลยเวล่ะเข้าใจเท่านี้แต่ไม่รู้แบรนด์อะไรใช่หรอติมจะเอาเลยสีกว่าเทวปงจันทร์ดูเรื่องเวลาละอะไรเว้ยกูบอกได้ไอเดียมาทบเนี่ยตุ้มยาจะใช้ออนไลน์ทบเดสยองติดติดเรื่อยๆเอาตู้เรียบร้อยละเว้ยเลยกูมันจีวิ่งติดไปอยู่เนี่ยนะเลยเข้าใจอันที่พี่เอพี่รู้เพื่อนมูเลยอะไรกิจการของเจ้าเนี่ยละ อันที่เนี่ยไรเดี๋ยวบอกเนี่ยบ้าเชนกูเสียหาวเนี่ยช่วยสุดดูนี่เลยจีมี่ละอันที่เอเชียอุล่ะเฮ้ยป้าตัวซีจังตาบัวร้องอะไรกูรู้ด้วยแกจ้าละเงี้ยรู้เนาะยูมูบอลีท่านเนี่ยอันที่รู้ว่าลูเล่มชัดเพี้ยแค่อะไรอันที่อ่ะเจ้าเย่เลยเว้ยมาเอาทุนเนี่ยไล่พ่อแม่สามมาฟลาลิโอซันซันลีเป็ดที่เป็นเนี่ยแต่เพียงเลี้ยวชาเลยจ้าจ้าพี่กูต้องไปเบียร์เสียวิ่งบอลีลูจีวิ่งอะไรยูเตะทากีบาร์เลยลูเวชเนี่ยชินี่ละตัวปาก
ဖျားကြီးမချက်မိစေနဲ့ချက်မိရင်လည်းအချက်တွေကိုအကုန်ပုံမပေးမိစေနဲ့ဖြူအချက်ဆိုတာကဒါထက်ရှာတဲ့ဒါသွားမလို့သတိပေးနေရတာဖျားကြီးမချက်မိစေနဲ့တဲ့ရှင်ခုံဖို့ဆိုတာတမင်မိထားပြီးတော့ဘဝအတွက်စူးစမ်းအားထုတ်နေတာတမဟုတ်မှသတိပေးနေရလားကောင်းနေမှာအလောက်ကလွယ်ပြီးတော့တမဘာမှမရှိဘူးပေးရလေရတိုင်းအလုပ်စောစနေရတိုင်းအန်ဒီရိုးဆိုင်မှာအချိန်ပိုင်းကုလုပ်ပေးတာဒီဇိုင်းစနေလေးတွေဆွဲပေ
ตัวเองก็ไม่ใช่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 ตัวเองก็ไม
ตัวเนี่ยเรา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 เนี่ยเ
ในยุคสลองจิโร่กำลังจะอันดีเย่ยุคกูรอมาใจเลยเนาะตั้มีกำลังในยุคเจดีย์อ๋อปอนั่นลงเจดีย์เพียวไปอ๋อแค่ห้าลีเราเป็นยังไงสิไล่ไม่ไหวยุคเดียสายแมนจะก้าวข้างล่างแต่มีตัวไหวมิงลาว่าเช่ป้ามีฮอดอกูเต้จีเซ่จะแก้แบบผิวสีเนียวกูว่าดูไล่จ้าสบิโอเวลาจี้อ่ะยุคกูละยุคกูมีนสิอาล่ะผิวหน้าจอมีไล่ลุลี ไปยังเลยเอาใส่ชาเนียบอลีงูชาลาเทอะจุ้ยจงบอกกูตัวเราปูชาจะน่าว่ากูตายเอ็กอะคูเล่าเชิงละมาเข้าเบาปีนี้บ่าวีไม่ใช่ไปเอาไหมอันนี้เนี่ยเมียลอเรนเชนเนี่ยโอ้พี่วันดีสุดเลยมาเบาโอเคฉันว่าก้าวเท่าแต่มาที่อาราคงอยู่บ่าวอันดีเอ้ยก็เอ้ยช็อกโกแลตยาวเนี่ยสันนี่เนี่ยดูอ่ะพี่ยงชูชูเนี่ยเลสเวนน้องสไลบ่าวเอ้ยอันที่โอ้จุ้ยบุตรลูลูเบ้ฮัลโหลละ อันนี้เนี่ยดูดูไม่ชิวเนาะอ่ะพี่มามีบุหรี่มีมะฮั่วเบาถ้าโซเอ็มมาเทมาจุ้ยบุหรี่เลยเราไม่เน่าเนาะฮะมะฮั่วเบากูเต้เป็นอะไรเลยอ๋อฮั่วตาเวลายังกี่สาวไม่เนี่ยบีพี่โอลาชาราเวลีฮึมไปพี่โลเลยจีเดียวไปจามโลอ่ะลูกกี่สาวออฟเยจิมาจีโลเย่ไปเชียงยามาลีพี่เย่เชลวี
ဒီပုံစံနဲ့လိုင်းလို့ဖြစ်ပါမလားဖြစ်ပါတယ်ဖြူရဲ့ပေါ့ပေါ့ပပါ freestyle မဲဟာဖြူကိုကျွန်တော်ခေါ်သွားခွင့်ပြုပါအန်တီရပါတယ်သားရဲ့လိုက်တော့လိုက်ပါသမီးရဲ့ဒီနေ့ကတနေ့တာပြီးသွားပြီပဲဟာ 3pm မို့အချိန်တော့ရှိပါသေးရဲ့ရော့လူရာလေးယူသွားအောင်အန်ဒီယာအန်ဇွဲကိုဖွင့်ပြီးတော့နှုတ်ဖို့အလန့်နဲ့ပေါ့ပင်ကိုယူပြီးတော့သမချန်ကိုကန်ပေးလိုက်ပါတယ်။စလင်ဘတ်တေးသေးလေးကိုဆွလဲတိုင်းပြီးတော့ရောက်လာတာမို့ဖုန်းနဲ့ပတ်စံအီတာပါတဲ့သမအကြောင်းကိုသိနေလို့ပါပဲ။အန်ဒီကိုမြင်ဘူးတယ်လား။ဘယ်မှာမြင်ဘူးတာပါလဲ။ခွင့်ပြုပါအောင်အန်ဒီ။ကောင်းပါပြီ။စိုင်မန်ကန်တကားကိုတွန်းဖွင့်ပြီးတော့ထားလိုက်ပါတယ်။ခလန်းလန်းရှီမှာသူ့စီကိုရက်ထားတဲ့ကားစီကိုရှောင်းလာခဲ့တယ်။အချစ်ဦးသားနဲ့စုံစင်အန်ဒီရင်ထဲမှာဘလို့နေမလဲတော့မသိဘူး။သမရင်ထဲမှာတော့တစ်မျိုးတစ်မျိုးခံစားနေရပါတယ်။ကားပေါ်တက်မောင်းခဲ့ပြီးတော့လူအများလာလေးရှိတဲ့ဈေးဘက်ကိုခီးဆက်ခဲ့ပါတယ်။စိတ်ရှုံလုံလို့တမင်မဲအိမ်ကနေထွက်လာတာဖြစ်ပါတယ်။ဒီလန်းထိတ်ကိုရောက်မှဖြူကိုတတိယပြီးတော့လန်းခွေမယ်ပြင်စင်ဖက်ရှင်ဆိုင်ထဲမှာအယုတ်ရှိမှရီမောနေတဲ့ဖြူကိုတွေ့လိုက်ရတာဘေးတဆောင်လေးမြင်ရတာတောင်မှမမိနေပြီးတော့စိတ်ချမ်းသာစွာပြုံးရည်နေတာဖြစ်ပါတယ်။ကိုတန့်ဖုန်းချိုဆက်လိုက်တာမဟုတ်ဘူးမနဲ့ဆိုအချိန်တော်တော်ရမှာအခုပဲညနေဆောင်တော့မယ်။အစီအစဉ်မရှိဘူးဖြူရဲ့အခုလဲစိတ်ရှုပ်လို့ထွက်လာတာဟွန်းဈေးဘက်ပတ်မယ်ပြောမှလိုက်မှာမလားဒီတိုင်းကော်ဖီတောက်ဖို့ဆိုဘယ်လိုလုပ်ခေါ်လို့ရမှာလဲအလိုသူမအဖွဲမူကတော့မလုံစဘူးအလုံထူးတွေလုံနေတယ်။တွေးကြလို့ပဲအိမ်ဝလာတာများလား။စန်ဒီပရက်ကလွဲပြီးတော့နေစဉ်အလုံချိန်၈နာရီကျော်တွေ့နေရပါတယ်။တပည့်မကိုဘာများပြောစရာရှိနေရလဲ။ဖြူရှင်ဒီနေ့တိတ်ပျော်နေတယ်လို့ပဲနော်။မဟုတ်ပါဘူးကိုတန်းရဲ့အန်တီယာမော်ဒယ်အယုတ်ကိုဖြူလို့စမင်တိုလေးရေဆွလို့ဖြူနဲ့တော့မှားတော့မယ်ဆိုပြီးတော့ပြောရင်းနဲ့ရှိကြတာပါ။ပြီးတော့ဘာဖြစ်လဲ။ဟွန်းဘာမှမဟုတ်တော့ဘူး။တခုခုပြောမအောင်ညှိုးသိလိုက်တာပေါ့လေအဲ့လိုနှုတ်ဆက်တာထက်အန်တီရဲ့ personal မို့မပြောစင်တာပါကိုတန့်ရဲ့ချစ်သူရှိနေပြီလားလို့မေးလို့လားဟဲ့သူမအားပါးတဲ့ရောက်ကိုရှိမိပါတယ်ကြည်စမ်းရှိနေပုံနဲ့ဆိုရင်တော့တေးကြပြီပေါ့အန်တီမေးရအောင်ကိုတန့်ကဘလို့လို့သိသွားတာလဲအော်သွားလို့ပါဖြူကဘာပြန်ဖြေလိုက်လဲမရှိမှမရှိတာ no ပေါ့ကိုတန့်ရဲ့ခက်ခဲတဲ့အဖြေမှမဟုတ်တာသူရင်ထဲမှာပြုံးလိုက်တယ်။ရင်ထဲမှာထိပ်ပြီးတော့ပျော်တယ်လို့တော့ဖြစ်သွားတာအမှန်ပဲဖြစ်ပါရဲ့။ကိုတန့်ဟင်မျက်နှာမကောင်းလားလို့ကြည်စမ်းအိုတခုခုများဖြစ်လာလား။ဒါလည်းသိလိုက်တာပဲ။သူမျက်နှာအရေးကဲကိုဖတ်တတ်နေရဲ့ကောင်းပါလိ။အတွင်းရေးကိစ္စတိုင်ပင်ရလောက်အောင်ထိနေကဲစွာရင်းနှီးလာပြီလား။အိမ်မှာနည်းနည်းစကားများလာလို့ပါ။အော်ဒါပဲလား။ဘာချောင်းကိစ္စလို့မမေးတော့ဘူးလား။ဖြူရှင်ကိုရောဖြူနဲ့ personality ကိုတိုင်ပင်လို့ရမလား။အော်ပြောပါရပါတယ်ကိုတန့်ရဲ့ anti loring လည်းပြောတယ်။ဘာလို့လဲ။ဖြူကိုအမြဲတမ်းရှင်ဖွင့်ပြခွင့်ရလို့ diary စာအုပ်လေးနဲ့တူတယ်တဲ့။ဘာ?ဘလို့?အော်လူမသိစေချင်တဲ့ကိစ္စပဲလားယင် personal ဆိုတော့ဒါပေမဲ့တိတော့တိကုန်ကြတော့မှာပါ။ဘာများလဲကိုတန့်ရဲ့ထားခင်ခင်ကိစ္စရှင်းမမထားဟုတ်တယ်ကိုနဲ့ထားခင်ခင်ကိုလူကြီးတွေကမြန်ပေးကြတယ်ပြောနေကြလို့စိတ်ရှုပ်လာတာပါဒါနဲ့မှကိုတန့်ရဲ့အရေးတကြီးမှမဟုတ်တာဘူးဖြူကအရေးမကြီးဘူးပြောပေမဲ့ကို့အတွက်ကအရေးကြီးတယ်ဖြူရဲ့မိဘတွေကကို့အသက်30မကျော်ခင်မှာအကျဉ်းအချက်တွေကိုအတင်းပို့ကြနေရသမီးမိန်းကလေးမဟုတ်လဲအဲ့လိုလုပ်တတ်ကြတာပဲလားအဲ့ဒါကြောင့်စိတ်ရှုပ်တယ်လို့ပြောတာပေါ့မမထားငင်းစရာမရှိတဲ့အမျိုးသမီးပါကိုတန့်ရဲ့ဘာလာပြန်ပြီတယောက်မမထားအနေတည်းရဲ့လေရင်ကျက်တည်ငိမ့်နေပွင့်လင်းစွာပြောတတ်တယ်မလိုအပ်ဘဲနဲ့ဖော်ရွေးမှုကိုမပြအောင်တဲလန့်ကော confidence ပါအပြည့်ရှိတယ်မိမသားတွေမှာတိတ်ပြီးတော့မတွေ့ရတဲ့ဟို culture နဲ့ leader ဖြစ်ခဲ့ရတဲ့အတွက် member လူကြီးတွေရတောင်မှ respect ရှိကြတာမလားထက်မြက်တဲ့အမျိုးသမီးမျိုးကိုမှသဘောမကျအောင်ဆိုရင်ကိုတန့်ဘလို့မိန်းကလေးမျိုးကိုမှရွေးချယ်ချင်တာလေအယောက်ကိုတွန်းပို့နေရပါလားဒီလောက်ထိညွန်ပြရအောင်တော်လုံးနေလားလားဖြူကရောထားခင်ခင်လောက်မမီနိုင်ဘူးလားတကယ်ဆိုစူးစမ်းနေသူတိုင်းရဲ့လက်တကန်းအကွာမှာအောင်မြင်ခြင်းရရှိနေရပါဖြူကရောမထက်မြက်လို့လားရှင်ပြဖို့မလိုအပ်ပါဘူးကိုခွန်အားရှိတဲ့သူနဲ့အင်အားလျှော့နေတဲ့သူဆိုပြီးတော့အဆင့်အတန်းကွာခြားနေရပဲဟာဖြူမှာလက်တစုံညံတစ်ခုကလွဲပြီးတော့ဘာဆိုဘာမှမရှိတဲ့အညာကျရတယောက်ပါမမထားကတော့အစစအရရာပြေစုံကုန်လုံးနဲ့လေအမြင့်အောင်မြော့ကြည့်ပြီးတော့တက်ဖို့ဆိုတာတိုးတချောင်းလေကားတစ်ခုရှိမှဖြစ်နိုင်တာပါကိုကဖြူလိုချင်တဲ့ဂျိုးတချောင်းလေကားတစ်ခုဖြစ်ချင်တာလေဆိုတဲ့စကားကိုတော့ရန်ထဲကနေပြောမထွက်ပဲညှို့ချလိုက်ရပါတယ်ကိုကကိုနဲ့ပခုံးရှင်မဲ့မိမမျိုးသဘောမကျဘူးဖြူအထူးသဖြင့်ထားခင်ခင်ကကိုရှိရနေဂျိုးပြီးတော့ရောက်နေတဲ့သူဖြစ်နေလို့ပဲမ
ย่าตาสว่าจุดเปลี่ยนใจส่วนน้อเส้นพี่ตัวมาว่ากูประคองเส้นใจไม่รู้มีนาแท้จุดดูแลใจวูเส้นเศร้าดามิวเสี่ยวยาวนี่อาแท้อุ้งสองตัวลงมาเยี่ยมเน่กูเสียนี่กางเกงปีจันเน่ตัวลงด้วยจะด่าปูมากาวละอพยพสุราจีมาหอบเน่อพยพสุราเน่สาธุเน่ส่วนน้อแต่บางวันใจมีแต่มาว่า ผิวว่าว่ากูท้าเข่งแค่ไหนไอ้ยาลูจีเรามีพิเศษจังเนี่ยล่ะไอ้ลมหอบเบาอากูเซนเนอร์อากูเวส่งพี่วิเชียมาเลยผิวว่าอากางซงอาจารย์เนี่ยไปอยู่มาเวอาจารย์ตัวปุ่นเนี่ยอาจารย์ยังกางล่ะฮ่าฮ่าฮ่าลมหอบเบากูเย่ฟ้าลูจีอะไรกูจะกางอากางพี่เนี่ยฮ่าฮ่าฮ่าอากูเนี่ยมาผิวตาสวยเลยมามาเช้าเก้าเนี่ยมาจ้ารอผิวว่าท้าเข่งแค่ลิซ่าอาจารย์มูชินิโลที่เรามีด้วยหรอวะ แม่มาเลยพี่รู้ไหมกูว่ามาลุ่มมาดูปีไหนน่ะเลยเราไปเอออมินี่อ่ะกูเนี่ยมาพี่ว่ามาดูละมามาเช้าเนี่ยเราดูเลยไปรู้เขาเดี๋ยวเลยโอ้กูเนี่ยใส่เชนดูชิมันเจดูฉันดูรูมีเรียวมีมันจีเลนดูพี่นี่เลยโอ้ใส่ไรกันเลยโอ้เพจไรปะล่ะเชื่อว่าเย็บแล้วจะบอกพี่ตาอากูมีเจ้าแม่สวยมามาเช้าเช้าเลยแม่รู้พี่ว่าเราอยู่จีเอ๊ะเช่เฮ้ยล่ะเขาเดี๋ยวเลยไปพี่รู้เลย กูเชื่อกะลงเงินเนี่ยบางตัวจ้างกันยังกูจะเปล่าแค่ไหนวะอืมอาจจะสุดเลยนั่นลงตาจะเข้าจะใจไม่เข้าจะทำให้ผู้สูงแกกูเพิ่งเปล่าลาบีอามยาลงนี่อะไรสกัดผิวเนื้อได้ทายาจีนลีแดนเจงกูไม่มาไม่ติดเลยนะเว้ยกูรู้จักมาชาหน้าทาร์เรสิตคือเนี่ยมีเอาลูกมาจูซาจะมาเนี่ยละช่วงนี้จะคู่เรามาในจะดูว่าชินยาเรียนเอามาจียาเว้ยเนี่ยนั่นอาบูซียาเรียนพี่มิวมาพิเศษจังชาวเนี่ยวิลี่ กายยาเรสเซนต์เรียนยาวใช่ยาวที่เราเนี่ยพี่เล่าสั่งสกัดเพื่อตัวบ่อยสิ่งที่มาเนี่ยเช่นชาวใจเนี่ยดูเรื่องกุจิกุจิพิลาลาเนี่ยตัวเนี่ยพี่เอาไว้ส่งเรื่องสุราเถอะเอเจนเนี่ยมาไล่พัดเด็กเลี้ยวด้วยเข่าลาเรื่องตัวมีนจามาพี่บ่อยน้องเลี้ยวมาไล่จีไล่เนี่ยแล้วยูทูบยาไล่เนี่ยเราใช้เนี่ยพี่น้องกันนี่แต่เราเสียบยาไล่เนี่ยไม่ยิ่งเช่นเลือดจะจวนไล่ดาวอ๋อพี่เอ๋ เชียไปเลยมั้ยจ๊ะไปอะไรต่อเลยไม่รู้จ้ะน้าก็ไล่ต่อเลยมันจะตบสูรอมาเยี่ยงกันจะเข้าเข้าปุ๊บฉันว่าปลุกนี่แล้วต้องว่ามาเลยเล่นหนีวะงาประตูไปมามันในเจ้าเชียนปูมาสูรจะมาไม่ได้ใช่แกจงจีสูงาไม่รู้จ้ะพัชชาว่าไหมใช่แกอีลีเลยงาเว้นทางไปไหมอีตัวสวยโอเคปูอันนี้สวยน้องรู้บ้าไหมกางเทตเต เลยยังไม่เอ็ดที่ไปแต่งเจ้าเนี่ยสิ่งไม่เปลี่ยนไม่เนียกันนี่สักคะแนนโน้ตเอาไว้เนี่ยเราและเนี่ยปวดแต่เปลี่ยนแค่ช่วงท่านี้ยังกันนี่มันไม่เปลี่ยนอะไรไปเจ้าสองคนมาโมเลยยังไปเดินเฝ้ากันนี่เด็กเสียเอากูงงจีไรไปแต่กูจะพบว่าป้าที่จะโชว์เที่ยวเตล่าเราโมจะช้าคิดได้เรื่องเนี่ยแล้วก็สตรีเตล่าสวยล่ะมันรู้เราไปช้าเลยฟังกูพาว่าเพื่อนไรเดย์เพราะมิวสิกกูเพื่อนเนี่ยนั่นจะเนี่ยน่าจะเป็นมาอุปยอดแต่ท้าไรไปจ
ลีเนี่ยวิ่งออกมาเองเป็นมาดีมาสูบเจ้าจ้างช่วยดาวรามาหูดาวาละตัวเลยตัวว่าไปซังกลัสมาจะเท้าสวยเนาะเอชีเล็บอยู่สูเลนี่เนี่ยตุ้มยังวันเนี่ยจะไม่รีเชียร์ลูกมาเจอกูยูอยู่ไปอ๋อสวยสังกาจีจะดาบเชียบไปตัวยังสตางค์อ่ะโอ้นั่งยังจะเป็นดาวลโล่เปรเปโลโล่จัสตินบีลาวลโล่เนี่ยที่เขาลุงเอเลสันเนี่ยไปอ๋อแค่ยังจีเนี่ยสมัยจาร์เอตุเนี่ยไล่ไปเจ้ยูยูคู่กูตัวไปสังชาราบเชียบไป บอกจะเลี้ยงอันนี้จะพี่เจนเซนไล่ไปที่เอาอยู่ดอกลาจูมาโม่เนี่ยเราเนี่ยก็โหดีดีจีไล่ไม่ไปจะแม่ลูกก็มาด่าเลี้ยงอันนี้ทัวร์ลาโม่ตัวที่ที่ชั้นเนี่ยมาเชียบไปเกาหลีดีมาฮะแล้วทางไปอ๋อแต่พี่ไล่จะอันอยู่ตรงนี้จ้าตัวจีไม่ไปจีบอกเด็กเขาปองตัวอีเวอมาเชียบดอกลาจูนี่ว่าละมามาพาร์ทไซน์เลยกว่าอเมงั้นว่าตาพาร์ทไซน์มัวไปปอเนี่ยปูละ ฉันนั่นเองอบสิบเช่นนี้มาแล้วรู้จักแค่เรามาบ่เนี่ยเอาไปจีจามาบ้านเนาะจีบ้างสิเป็นยังไงเจ้าเลยเราก็ยังนี่นักวิญญาณเลยจะทำดีไปรู้จักสิเลยเลยใจสีอะไรมาอย่าจับสีปองมาไม่好的เอ๋บ้าเอ๋บ้าเอ๋ยังจะเนี่ยสุขแค่มันยังยังดีเลยสิเป็นยังไงเนาะโน้เวเนาะสอยกันเดียวเท่าไรรู้จักยังมีสิเนี่ยมาจุยเนาะไปรู้เรื่องมั้ยเลยไปอยู่ที่ปองจันเนี่ยก็มันนี่มาเว้นเราไม่ยาวไปเดียวเท่าไรอ่าสักเดียวเจ้าเลยละ
ตัวนักข่าวชมมีเนี่ยแม่วันวันเนี่ยจะกลับย้อนไปมั่วฟงอู่ตั้งแต่น้าท้องนายยังไล่ไปอ๋อเอี่ยฟงอู่เลิกออกมาที่ชาไล่ไปเลยเราวิญญาณนี่ช่วยเขาไปอ๋อแม่ก็ยังใช้ในยาสีกูเสียชาลากันไปอ๋อปูไล่จ้าจำยามาปีหลีกังเลยเย่ชอบมาอย่างชอบมาลุ้นใจยามาบ่การยังอีตัวเลยไหมเนาะ การจะเอาเพื่อนชายเนี่ยมาเก้าตัวปูเรศโลเอ็กซ์คนเพื่อนเบียร์มาเก้าหัวมังทลาบาร์เองโชคดีที่ลูกพี่มารอผู้ส่งเสียดังเนี่ยดีจะนอนละท้าบ่แต่ที่เนี่ยมันมีมวยปีชาละฮะที่ยกไปยาละเลยมาเอ็กซ์คิลี่ใครจะรอจะนอนเลยมันจะไหนที่เซ็นภาษาการให้เบียร์นี่อะไรมาหูดังเอ็กซ์คนเต็นท่าละมาเบียร์มาเวจะนอนลูซูพี่ในวิบยาไม่เอามาสู้ลูละ โฮมานี่นี่ร้านสูบยาที่ยามตีอุ้มจะเอามาเทนเนาะเล่นเนี่ยวะปองโดนอุ้มไปยองเอาแค่เอาเปลี่ยนสวยนี่พายลูมาเทนเลยเนี่ยลูจีสาวไม่เวสเซนทาระสิ่งการแค่เนี่ยนี่มีไรเนี่ยนะแม่ปะโชคดีบารีพี่มามาสู้ยเนี่ยใจไหมฮึมามาจะกาเลยฟังลูในวิญญาณมาฮู้ลูละก็มาลีเนี่ยจุยราเปียวเราเล็กแค่มาเลยใจไหมจุยราซาจะเจ้ากามาฮู้ด่าเฮ้ มามาตู้มองยันละมาโอ้แค่สิ่งใดยายไล่ไปเพื่อนเล่นสัวเปียวเราเลยน่าเชื่อมาเว้ยโฮมาสุชาจารามันไปไหมตัวอาม่าชี้ให้ดูโมจะยังเว้นละมันชนะดีเว้ยเนี่ยตัวท่านสนาวมันพิจิตรบุโฮมาก็ไลค์สัวเนี่ยเลเวนทูเกตันนี่จะจารามาฮู้ปะล่ะอาข้าจริงเว้ยจามาลูเว้ยอาลูชี้อาโกจานายมาเองสักหัวจีเปียวเซนอาม่าชี้มามาเปียวเฮรามาชิวมามาเทียจาวบ่ะเซช่า Wedding melody เว้ยเนี่ยฉันเอาไปชลานายกูเอาไปเอาตัวบอมยูเนี่ยไปไม่มาเอามันไปอยู่ฉันเอาสองเทโซอันเชฟเอ้ยว่าเฮ้ยว่าเขามาฮู้ดอตีจังสองจี้ยามาบ่ชีจามยากี่ร้อยเว้นแค่มาเลยปาร์ตี้เจ็ตเล็บตัวเร่ฮู้ดีชอบตัววุ้ดดีเจสาระเต้าดำอยู่เวชีเอ้ยเกิร์ลเฟรมโอ้คิสซิงปี้อะไรรอเฮ้ยโดโรโดโรสามเปียวเนี่ยรอสาสวยเท่าดำมาลีมาลีเนาะเนี่ยโอลีแม่ชอลี่เอาใจมาไปรูปปัวมาเลยไม่ตีเราเฮ้ย แม่ชอลี่ยังเฮาเด้ไม่ได้กว่าเปียวมันนี่เนี่ยเจอรู้สโลลี่สเต็ปในยาวเวชีเจน่าจะใส่นาเวจะยาวเวไอหนาวเดชีอะสิ่งใดจะเอาชุดเดทานาสิวจะมีอุปถัมภ์ช่างไปเวเชียงพิองนี่มาสโลขณะพี่เวนลูกใครหนาวเปียวตัวลูกมันจุ้ยแนวเนาะจะนว่าพามันสู้สิ่งกูเปียวอังทาบิโอเอาลูกจริงเสียมาตีบาร์เอ้ยไม่เงี้ยรอบุกังลี่เอ้ยเช่นจะเสมา คลิปลูกเวนี่ละปู่มาเก่าแล้วมาเย่เงี้ยเวเนี่ยไอ้หนาวจ้าตัวเองโตขาตุขาเรียกองตุยฮารอมาบ่มาเย่คลิปสุราชีจามาท้าเดบุนี่เชียร์และเสจางพี่อังเทเลจุยเก็บอยู่มาคลิปยังพี่อับเสียชนียานะมาพี่ว่าไรเชียวมามาพี่ยังพี่อับอยู่ไรจ้าเจ้าตัวมามาเสียสูบผมยาวแต่ที่เนี่ยมามีอ่ะตัวเงี้ยเสงี่ยนานี่เนี่ยตาเสียเมียท้าไปอ๋อช่วยยาจันนาราสมมาเป็นยานามิวมาชีเกว่า ที่รอตัวตุกตัวเอตจีเอเอ้ยลูกทำอะไรปอมาลีมาจะเอาเห็ดตังเจนเดต้าเสียมาเชียร์มาเชียร์ตัวลูปีมาชีเอพี่สิวเน่เข้าป้าพี่ตาเรโกนี่ไงลีกเรียลูกเขยรับเสียไปมามารู้เอวยาวมาด้าพี่อ๋อสูบพี่มูโกทิ้งเขยรับเสียใจทุกทีเอ็นดีจีเอลีดีลีเน่สมมาโกน่าแข็งใจเขยรับบ้างที่เอมาลีเดนเจียมิวมาชิวตัวตาดีอ่างเงาเนียมิวมาชิเวเน่จะเกโกอีเจนใจสิ่งนี้มีทางสูเลยเสียไป นั่นนี่เนี่ยลูกไม่เอาละไม่เอาพ่อพี่รู้เลยเอาลูกมาลูโลนี่เฉยโมโลบ่เต็มไปเป็นแบบนี้ยามโมโลโลสิจนาเนาะเจ้าจีมีอะไรเนาะเป็นแบบนี้สิโยชาวตัวเลยไหมอ๋อเปล่ามาเลยในยาล้านนาเป็นเงินเราดอนเนาะเอเชียนาเลยมาแต่เชียนลูจีนี่อยากเงินเราโลเชียเส้นดีมาป่าเลยจีเอ็มโนเอ็มดีโอเนี่ยยามโมโลละเข้าเด้เราชิมเอาเปล่าก้าวหน้าสุขกับเขาเนี่ยมามาเปลี่ยนหนีไปป้าเจ้าเลยรอตัวมาติว และชิมามาเวลาหนีเรื่องกรรมนี้จะได้เชียร์อันยาสงปานียาวรอติดทารีที่นี่ยามาเวลาปีอ๋อชาลูจีจีนี่ยาวชาไหนนามาเขาไปจะได้ยาตุลูตาโกไม่ยอมจีเบเน่นี่ยาปีมาละท้าบาลีเชียร์มอลาโรเล่นเอวเชียร์ไปที่นี่มาพี่โอยาวลามาตัวเชียร์การอที่ยามอลาโรเชียร์ไปคีเป็นลาลาเจ้าไปสามปียาวสามปีอ๋อจะยี่จะมอเอเชียไปจ่ายมูเอเกจิโอเอ็นดีจีบาเลือกตัวนี้จ่าย มามาตาคุณจะยังอยู่ไปอ๋อตัวลาจูราพี่ไปยันนี่จะมาพี่มีทางสู้สูงนี้จะยังรอมาบ้างตัวลายเส้นเด็ดนี่ลอยยาสีบุปอดจะมาไอแคมเปียนเส้นไปทางหน้าจังเส้นไปตัวไปแต่ใจไอเลมิชิเบเมนายจะจ้าไอมีตัวไปชาติอุดรปูรามุมันจะเด็ดตัวจ้ามามาก็ตัวนี้ไม่แค่มาไอคนเพื่อนไปทางไปใจเองแค่ตีไอแคมจะเจริญมาในจะเอาลูกจะจ่อลิ้วเสียช็อตทางไป
ခုကလေးကမြိုင်နဲ့ဘဝနဲ့တူလွင်ခဲ့တာမဟုတ်ပါလားဒီမှာတော့စိတ်ကြိုက်နေပြီးစိုးကျင်တယ်လို့ဆိုပြလို့မရပါဘူးအဲ့နေရလားဟုတ်တယ်ပြီဘာစားကျင်တယ်ပြောသေးလဲအဲ့ဒါတော့မပြောဘူးမမေရဲ့ကောင်လေးကထားလို့ချက်ကျွေးသမျှအကုန်ကြိုက်တာပဲဟာငယ်တော့ကနေမတူဘူးလေတော်ကြာသူ့သားကိုပလဲခအောင်ထားရလားဆိုပြီးတော့သူ့အမေရင်ဘတ်စီတီဖြစ်နေမှာဆိုလို့ပါလေကဖျက်ရှောက်လာတဲ့အခါမှာအောက်ထက်ကစကားတန်တွေကိုတက်တက်လေးသူ့ကြားလိုက်ရပါတယ်ဟောနိုးလာပြီလားဟုတ်ကဲ့အန်တီအဲထွားလာလိုက်တာတားရဲ့အရက်ကမိုးထိုးနေပြီမိုက်ဆာနေပြီလားစာတော့စာပြီးမမရဲ့ဒါဆိုမမေတို့လည်းစောစောပဲစားလိုက်ကြမယ်လေထမင်းဝိုင်းပြင်ရအောင်ဟုတ်ကဲ့မမေမမပြောစူပါရောစားရမှာလားဩတားရဲ့အစားအသောက်တော့အန်တီကြီးကမတွန့်တူပါဘူးမကုံမဲလွတ်ပြစ်တာမဟုတ်ရင်တော်ပြီလေပါစားကြတာလေအကုံရှိတဲ့ဒါပေမဲ့တားမမလည်းနေတိုင်းပင်ပန်းရတာမို့စားတဲ့အချိန်ထမလုတ်ပေးနိုင်ဘူးကိုပါတာတော့လုတ်ပေးတော့နော်ကော်ဖီမစ်ဒီမစ်ခွေကာမုတ်တယ်လည်းရှိရဲခေါက်ဆွဲတို့ကြာစံတို့အထုတွေလည်းအသင့်ရှိပါကောင်းပါလေအိမ်မှာငယ်ဆုံးဆိုပြီးတော့အလုံလိုက်ခံရမယ့်လမ်းတော့မမြင်ဘူးခက်တာပဲသူကလည်းစားတောက်ဖို့ကကြီးကကြောင်တာကြံ့တက်ပြီးတော့ဘာဆိုဘာမှမချက်ပြုတ်တတ်ဘူးအခုမှပဲလူကြီးစစ်စစ်ဖြစ်ရပြီးလင်းနေဝင်းရေဆိုပြီးတော့စိတ်ထဲကနေပဲပြောလိုက်မိပါတော့တယ်ကောင်းလေးလားဟုတ်ကဲ့အငယ်ဒီစပင်ရှိင်းနဲ့နေလို့မဖြစ်ဘူးထင်တယ်ရာသီဥတုကပူတာရောမုန်းမိရင်ရောဘလို့မှစမပြေဘူးသူ့စပင်ကိုအထီးမခံဘူးဖြစ်ဖြစ်ရေထားပြောပြီးပြီဒီလမ်းကြေးပုံနဲ့အလုတ်သွားလို့ရင်တော့မောင်တက်မျက်စီရဲ့မှာ cross ပြစ်ပြီးတော့အလုတ်ရပါလိမ့်မယ်။အေကန်နဲ့ရောက်လာတဲ့အန်ကယ်ကြီးစကားအားရစရာပဲဖြစ်ပါတယ်။မမအကောင်းနဲ့ဆိုတဲ့အတိတ်ပဲနဲ့မယ်ပြုံလေးပြုံးလိုက်ပါတယ်။ဒီစပင်ရှီကိုသဘောကျလွန်းလို့သူ့စိတ်ကြိုက်ထားခဲ့တာပါ။ဟိုမှာလွတ်လပ်စွာနေခဲ့ရသလောက်ဒီမှာစီးနေပုံနဲ့နေရတော့မှလား။မင်းနေနိုင်မှာမဟုတ်လို့ပြောတာပါလင်းရဲ့။ဟုတ်တယ်လင်းရဲ့။လောက်ရမယ့်အလုတ်ကအပြင်ထွက်ဆိုထွက်ရမှာလေ။အေကုန်ကန်ထဲမှာညင်ညင်လေးထိုင်နေရမယ်မထင်နဲ့နော်။ကြတော့ပဲတိမလဲပင်ပင်မန်အလေးပင်မရတာမျိုးတော့မဟုတ်ဘူးလေသူကဘာလို့ရမှာလဲလို့မေးလိုက်တာကြောင့်မမပြန်ဖြေတာဖြစ်ပါတယ်ရုံးအလုံးနဲ့အပြင်ထွက်ရမယ့်အလုပ်တင်ပေါ့ဟိုမှာမိန်းကလေးကြီးပဲမို့အပြင်ထွက်လို့ရှိရင်ယောက်ျားလေးအဖော်လို့လို့ခန့်အမှာအလိုအလုပ်တင်နေရမယ်လားဘာဆိုဘာမှမတက်မြောက်မကျွမ်းကျင်သေးတဲ့သူကဒီနေရာနဲ့သာတန်လာလားဟုတ်ပါတယ်သူ့လိုတတိသားကနာမည်သာရှိပြီးတော့လက်ထဲမှာဗလာသာရှိရဲ့ကောင်မင်းတူရဲတော်သားငငယ်ကလေးကအချက်မခံရဘဲနဲ့ပြစ်ပယ်ခံရတာတော့အမှန်ပဲဖြစ်ပါတယ်။လင်းနေဝင်ဆိုတာအချက်မခံရတဲ့အတွက်ချစ်တတ်တဲ့နှလုံးသားမပါရှိဘူး။အချက်ဆိုတာကိုအတိတ်ပဲသိချမသိဘဲနဲ့ I love you ဆိုတာကိုဒါကစားစရာဖိုးဖိုးတီတီတုံတက်ခဲတဲ့စကားသုံးလုံးပဲဖြစ်ပါတယ်။အုံးလေမပြောရင်တော့ထွက်မှာပဲ။ကိုတနေ့ဦးဆောင်ရမယ့်နေရာအတွက်စူးစမ်းကြည့်မယ်မရှိဘူး။အပြော်ရဲလားသားရဲ့ကျွန်တော်မှနားမလဲတာအန်တီကြီးရဲ့နားမလဲလို့တင်ခိုင်းတာပေါ့လင်းရဲ့ဘယ်သူမှမွေးကလေးကအလိုလိုတက်လာရဲဆိုတာမရှိဘူးလေဒီလိုပဲလေးလာပြီးတော့တင်ယူတက်မြောက်ကြတာပဲကဲလာထမင်းပွဲပြင်ပြီးစားကြစို့မမပါအန်တီကြီးနဲ့အတူထမင်းဝိုင်းပြင်ပြီးတော့ရှောက်လာပြီမို့ထမင်းစားခန်းထဲကိုရှောက်ခဲ့ကြပါရယ်ထဲစားတော့ဒါလေးဧည့်သည်မဟုတ်ဘူးအားနာမနေနဲ့ထမင်းသိပ်စားလေးမရှိတဲ့အကျင့်ကြောင့်စားမဝင်ပါဘူးမိုးရသည်ဖြစ်ပြီးတော့ဒီမှာဒလောက်ပူနေတာမို့ချိုတာအေးတာလေးသာစားကြမှာရယ်ဂျူးစ်တွေကအမြဲတမ်းတောက်နေကြမို့မတောက်ချင်ဘူးဒါကြောင့်လဲမမီးကသူ့ကိုဖိုးစီလို့ခေါ်တာမဟုတ်ပါလားအစင်သေးရှိနေတာကိုမလိုချင်မဲနဲ့အစင်သေးမရှိတဲ့ခက်ခဲတဲ့အရာကိုမှလိုချင်တာလင်းနေဝင်ရဲ့အကျင့်တစ်ခုပါပဲကျွန်တော်အဝတ်စားတွေတိတ်မပါလို့ရှော်ပင်ထွက်ရအောင်မဲတော်လီမမထားပတ်စံထုတ်ပေးလိုက်မဲယူတဲ့စင်းတော့မှတ်ရမှာနော်သူနှက်ခေါင်းရှုံလိုက်မိတယ်အခုမှပဲအထက်တန်းချောင်းသားဘဝလက်ဖြန့်တောင်းရတယ်လို့ဖြစ်နေပါတယ်အလုံးဝင်လို့တော့လာခရရမှာလားဒါပေါ်လင်းရဲ့မဆူမပို့လေးနဲ့ဘာသွားတော့ရမှာလဲခြွေတာပြီးတော့တုံးပေါ့ဒီမှာဘာများကုန်စရာရှိလို့လဲစားဖို့နေဖို့အကုန် ready ပဲဟာကုမ္ပဏီသွားရင်မမကားကိုအတူတူတောင်းရမှာလားအေးအဲ့ဒါပဲပြောမလို့မမထားရဲ့မောင်းဆိုတာကိုကုမ္ပဏီမှာတိလို့မဖြစ်ဘူးလင်းရဲ့ဘာဖြစ်လို့လဲလေးလေးရဲ့သားကိုအခုနေရာမှာခန့်ထားမှန်းသိရင်ဘသူကခိုင်းရတော့မှာလဲမမတို့တောင်မှရှိန်နေကြတာမင်းဆိုရင်တာတောင်ဆိုးမယ်တပြည့်ကျွန်တော်ကဘာစီးရမှာလဲဒီကဘတ်စ်ဒေးကျွန်တော်မသိဘူးနော်အေးပါလောလောဆယ်တော့တက်ဆီစီးပေါ့ကားကဝမတပတ်စာစီထုတ်ပေးမယ်သားကိုကားပေးမသုံးချင်လို့မဟုတ်မှန်းသိမှာပါနော်မင်းမမတောင်မှကုမ္ပဏီကပေးတဲ့ကားကိုသုံးနေရတာအန်ကေကြီးကချမ်းသာကြတာမဟုတ်ဘူးဟုတ်ကဲ့ပါနောက်တော့ဒါဘယ်သူပဲဝါမန်တိရဲ့အခါတားဖေဖေကိုတားအတွက်ကားဝယ်ခိုင်းမှမယ်ဒီမှာလမ်းပိုလျှုပ်တယ်လင်းရဲ့တက္ကစီသမားတွေကကျွမ်းကျင်လို့ဟိုချောင်ဒီချောင်ရှာပြီးတော့မောင်းလို့သာမြန်တာလေကားစီးလို့ရှင်ခေါင်းတူတဲ့ကားကိုရွေးပြီးတော့စီး
จ้าเรามาเนี่ยเวียนอะไรเลวๆเลยฮู้ส่วนอีเนี่ยจะสงสารเข้ามาเอาเทปไปทาร์เรทไม่โอ้ก็เอามาเนี่ยจูซาบิโอซาลายาวารีอาเชนเฮไม่ใช่เวเนี่ยเอเชนเฮไม่ใช่เวเนี่ยสี่เดือนเฮนี่ตาจะทาร์ราจ้าตัวจวดจะไปมันตีตาวารีแค่ตาตัวก็เนี่ยมาทำไมเหี้ยวซาลีซาทาเต็มไม่ใช่หรอวะเฮ้จบไปละว่าไปมาใหม่จะเล่าลีซาเนี่ยจ้าเนี่ยไปซาเนี่ยมาบ่เนี่ยเป็นกาแฟเต้าเดล่ะโอเค ไม่ต้องมาละจะมาโมโหจะพูดเนี่ยกาแฟเนี่ยชาบีอ่ะมาโหเจ้าจู่มาโซดีอาเจ้าไอ้บอมจะเสียดีเว้ยเช่นเดียวกันไงแต่ไงจะไม่ใช่ป้องแต่ไม่ใช่ดีมีมาตัวเราสแกนตัวมันเลยจะดีอ่ะตัวกูจะชอบเปลี่ยนสบายอ่ะดีอยู่เลยสิอาโมเสียอยู่รู้ป่ะจริงจังตัวเราแต่ชัวร์ราซาสมบูรณ์เปลี่ยนอะไรจ้าที่ได้มาใช้เมื่อเราเลิกวิ่งวิ่งช้าใครรู้โฟนเนี่ยมาจะดีมาโมโหเปลี่ยนอะไรแต่งอ่ะตัวใจตาจางเกินอ่ะเปล่าไป อ่ะดูยังไงดูเล่นยังไงจะต่อเลี้ยวเส้นยังไงไม่ไปเล่นยังไงเมาในวิลีลาบีมาเช้ามีเรื่องอะไรเองเนี่ยวันบุกเข้าไปที่มาเองเรื่องบุกไม่ก็เลยลืมอยู่ยังไงไม่ใช่ไหมชอบแล้วเที่ยวอะไรงูจะเที่ยวกันงาตีมันตีอะไรไปจริงวิลีเนี่ยเอาไว้กับพนักงานมาเลยเจ้าใจเจ้าตัวก็เอาซาจะใจเนี่ยอาตาพี่รำอยู่ด่าซีจีจีเว็บพี่เอาไว้จะด่าไอ้แค่เนี่ยเว็บพี่เอาก็จะบอกเปลี่ยนอะไรได้ โหเล่นเล่นเนี่ยยันนี่มาดูได้เฉยๆกว่าจะกูไม่รู้จะพยายามเลยเส้นยาสีอะไรแล้วก็ไอ้สบิโอตัวจุ้ยนั่นเองมีบ่เลยอันที่สี่มาเลยจ้าจ้าแฟนซีพี่สีใส่เนี่ยมาเว้ยมวยอะไรรู้จะเนี่ยเจดีอ่ะเจ้าอย่างตรงนี้มั้วเปรย์ป้อนยาเรามาปาซีบุตีชายชุนียาวารีที่นี่ไปยาพี่ไปแม่นี่จะไปโอทีเซียเลยไปยาเซียเนี่ยเป็นวัดส่งเว้ยมายาราจ้าตัวมาที่นี่วัดชาราก้าพ่อพ่อบาลีดาพี่ไปอะไรไม่ ที่จะเรียกชื่อแม่เนาะอาลงเซซงมาที่ชาลีเทปีบ้านเนาะเจ้าลูกมาพี่บุซีชาวานยังไงที่ไปเรียกเรียกอาจีไม่ใช่หรอเอเจ้าอาจีไม่เข้าบุลีก้าวในมาจะเรียกชื่ออะไรอะไรอาพี่รู้ก่อนมีนยังไงเป็นอย่างนั้นใช่ไหมตัวเท่าไรยังนะใช่อาลงอาเซลเอาไปปารามาละอืมเข้าใจเลยยังไงขนาดเนาะสั่งเสียน้าเล็บพี่อ๋อแอนซ์เรียกพี่สิบูอยู่ไรไปก่อนจะบอกเปลี่ยนเป็นไปเลยจ้าจ้าที่พี่อ๋อช่วยอะไรอาพี่ก่อนในไปแม่ แต่ยังในอวสานที่เราโมเลี้ยดสิ่งอยู่ไปอ่ะงูเชนไรไปมอเรมาชอบไปไปอ่ะใส่ใจอวสานเรื่องชีวิตอยู่เว็บจะจริงจะนี่ก็เนี่ยอันเนี่ยจากสิ่งนี้เป็นยามโมอโมบีจุดทุกข์ทั้งปวงจ้ะเอาเท่ากูเปลี่ยนสลาวารีโชคดีอ่ะโอ้ช่างมีเด็กข้ามาใส่เนี่ยทุเรศไม่เคยเดียวเนี่ยตัวโชคดีใจมีตัวรับเชื่อไปฮะสอรี่โอ้เอเจ้าแม่ เพื่อคะแนนจีไรเจอเอกามาเนี่ยสั่งเลยอ่ะเมนต์ตัวมีสีบารีเนี่ยสั่นนั่นเลยรีการยันทาร์เอเนี่ยจะเอาชีก็เกาหลีเนี่ยวันนี้อ่ะลาไรจ้าขณะนี้ขณะเอ๊ะตัววาวีตัวเอเทียชวนนี่เด็กเข้าไปเข้าเนี่ยตัวมาสกุเอจัวบลูนี่ตัวมันตีบ้างเพื่อคะแนนเลยชวนมาสั่งสวยไรตัวลูกเพื่อตัวเองตัวมาสกุเอก้าเจ้าตัวเองเอเทียมาพี่สีพ่อสาวพี่สีโวคะแนนจ้าลาตัวลูกจะมันตัวเลยโวเพื่อจ้าตัววารีฟลัสเจอเอก้า เผาคะแนนเป่าตัวไปอ๋อตัวนี้ตัวมาใช่ไหมไปเลี้ยงลิลลี่เจ้าชายตัวเว็บเช่าตัวไปอ๋อโอ้ my god ทุกข์ว่าเว้ยเวดูรีเต็มไม่ใช่อาจารย์ตัวไปดีฉันเอาเสียจะเอี่ยวอยู่ไรไปละเอ็งที่นั่นเท่ๆเลยเอโก้จะใช้เอี่ยวป้องเท่ไรไปอ๋อเอ็งลูกกูตัวมาเท่านั้นไปไรไปเลยไม่จีนันตัวนักแข่งสุดท้ายเก่ามาเลยอ่ะป้ามาไม่เจอเว้ยเนี่ยตัวไปเลยเอโก้สักคะแนนอยู่ไรไปอ๋อจะซื้ออยู่คำเมียนเก่าเท่ไรไปเลยไปอ๋อตัวร
ကျွန်တော်တို့ရဲ့ဒီရှယ်ကြောင့်သူစနေတဲ့လက်တံကိုလည်းအထင်းသားမြင်နေရပါတယ်။လက်မှာလက်ပတ်နိုင်တလုံးသာပတ်ထားပြီးတော့ဖန်စီပစ္စည်းအဖို့တန်ရတနာပါတစ်ခုမှဝယ်မထားဘူး။ရှင်းရှင်းလေးလာနေပါတယ်။တပည့်ငကဲဟောပန်ထားလား။ငယ်ချင်းမိရဲ့အခါမှာတော့မျက်စောင်းတစ်ချက်ထပ်ပြီးရောရပြန်နေ။ရှင်တို့ရောဒီကနေ့မိတန်ကြောင့်သူအံ့ဩတော်ပါတယ်။ အလိုမင်းကလေးပေါ်များစွာရဲ့အလားအပါချစ်စပွဲများဆောင်နေကိုမကြာခဏမြင်တွေ့ဘူးပါတယ်အခုမှဘလို့ဖြစ်ရတာလဲဒီလိုဘူးကြီးကြီးရဲ့အကြည့်ခံရတာတောင်မှသူ့ရင်ထဲမှာတကယ်ကိုတုံလုံးသွားသလိုဖြစ်နေပါတယ်အာ sorry ရှင့် sorry တွေရလေကျမကြီးပဲနားနေရတယ်ရှင့်သိရလားတကယ်တောင်းပန်ပါတယ်ဗျာသူ့လက်ထဲမှာတခုကိုရီးဖြစ်နေသလိုပလဲလုံးလေးတွေကထလုံးပြန်ပြီးတော့ပြုတ်ကျသွားတာကိုပြန်ငေါ့မိရဲ့အခါမှ
Don't be as bad with me, please. Time me out at a tango now, Namio Nashe. Chen of Yanu Biba me, Tina Biba. Malo wow. To cuckoo light out bala. Oh, Malo wow so ma, Matabu. Came in at a tame and a web pip. Oh, Mackenzie mau, show show shashane. Teno Namia, Matizan Ushe, say to Am Lone, no, Shenna a two carome. Too lily, too labor. Dama, neither the lopiama. Tello is say cooney or near Kaloba. Sure, Wait, oh, something, Tamam ho, name yogi lupimla, twice your wish. Tokaro yawi, belulu vale, Tumasana, shriva so be yaw, to get a mapje, two pitsanari, two lozanari dibe pioni yawa. Lego, a jin yong like be me, ane so gantara dao, nazen dora dao, nina be made of worry. Shino, look, shongali, Pitana pinis de mabe, now basia call I get a dent out, lady me worry. Hey, tata. How about you, ye? Matria ramble out down, evil. A cool low in evil. To our putitella, may say be only, payada, mahopa woo. Mahope in it, palas willari, pissia, lage only yet. Lolo pioni, no? Now say to lavi. Namea, shon pulilla, la laida. Shon pulim mahopa woo, saga pulit. Ha, ale larabe. Lua o malaula, larabo, a conjade. Pabiore, tononamele, metano, lene won it. Nice to meet you, Lenewa. I'm San Tita. Me too, thanks, Tita San. Abdian Lenji, Bimone, let's wave your nose like Barry. At a dance on what thing is in it, Gang Liu, Baba Mabio Bibe, yes, sound that Kelai Barry. Tita San are all low time like Yemi, Gang Li Tom Yanane, sure to be Mahobala. May sweep here, the cuckoo like Bio, Mata Bulu Biobi, Shenola. Puale. So the great two genia, Javili, Dimagio, Lemma, new mess when it be. Onpa, let the one out of the la. Jesus, Shenno. Jesus was a gaffu. Now my dream, no? See you. Tatao, Messi de Femme Piavio, and a piano set door at two down. Toma, say to be your genie Kabe me. Tata Rochini Bari. Let go a gin sway corny at Tatano go like Kayari. Dinit Bari pick on Mamma Theodora. Tata sang up, and the young Taito mo, or Gagoa, and the early always sit her up to hand to Bari. ကတန်တန်အပူအေးရတဲ့ကိပ်ဆိုင်ကိုရောက်လာတယ်။အတင်းနဲ့နေတဲ့ထိတ်ထားကထုံးစံအတိုင်းတတိယဆုံးဖြိုရင်းတစ်ခွက်မှလိုက်ပါတယ်။အပြင်ဘက်ခုံမှာပဲထိုင်ကြရအောင်တဘာဝလေးအေးလေးတိုက်တာကိုခံစားရပါတယ်။ပြော့ဟမ်ဘာကိုပြောရမှာလဲ။ဖြိုးချင်နေဦးပေါ့။ ไม่แม้ดูไม่ก็ทุ่ยฉันนี่แกมาบีผู้จองอัญเชิญเปียวเลยอ๋อผู้จองตีรอทรีทรูมาไม่ใช่หรอนกเอ็นเนี่ยฉันเลยอยากไปอ่ะไต่ขั้นเปียงนี่แหละนี่ช่องเนี่ยง้านี่หรอดีเลยซะล่ะหุเตอลุกอ่ะอัญเชิญไปบ่าเลยผู้พิจารณาดีไซน์น่ะผิดแหละอืมไต่ท้าซันอ่ะตัวมาโอ้ซิซิจีนเนี่ยเปียงนี่บ่าเลยคุณน่ะอ๋อใส่แท้ตลอดแล่นตัวอ่ะบ่าเลยโหกองนี้จองล่ะหุเตผู้ไปมาแค่ไม่ไม่กองนี้ใช่เนี่ยจะเกี่ยวเด้ง
ပြောပြန်ပြီရှိခဲ့တော့ရရမထွက်သေးဘူးလားဟွန်းပြောပြန်ပြီရှိခဲ့တော့ရရမထွက်သေးဘူးလားဟွန်းပြောဆောင်နေရလေနှစ်ယောက်သားရှိမိသားပါလေစေချောင်းတို့လလလေးရချက်တုံးမရှာပဲအဖေเจ้าများတမကိုအကိုဖြစ်သူနဲ့တွဲစေချင်နေရပါလေအထက်တန်းចောင်းတက်တုံးကဖះပန်းလိုချင်ပါတယ်ဆိုရဲထိထားရဲ့မမေရပြောရမို့ညနေဆောင်အချိန်ယူပြီးတော့စပယ်ဘူးတီးပြီးတော့တော့ပို့ခဲ့တာနှစ်ချိန်လားသုံးချိန်လားမမေပါအန်တီတော့တသားဆိုင်ရ
အလိုမာရဲဆိုတဲ့အကူဖြစ်သူနဲ့သဘောကောင်းစွာစားနောက်နေမြဲဖြစ်ပါရဲ့ထေထားရဲ့အကူကဖြူရိုထန်ရှင်းနေကြောအသက်ကြီးရမလားဗာလဲကိုကြီးကိုအသက်ကြီးလို့မကြိုက်ချင်တာလားကြည့်ရင်ဖြူကိုပွေ့ချီပြီးတော့ခေါ်မှာပေါ့ဟဲ့ဖြူကအဲ့ဒီသဘောမျိုးပြောတာမဟုတ်ပါဘူးအသက်30နာနာနီးရဲ့အထီကိုလေထေထားအကူရအခုချိန်ထိချစ်သူမထားသေးဘူးလားအဲ့ဒါကိုပြောတာသူချစ်တဲ့သူတော့တွေ့ခဲ့မှာပေါ့
มาดูรูปอ่ะพี่เอ๋อันนี้ติงเอาตัวอยู่เลยในอ่างลูกในบัวพี่เอ๋จะไหนมาติงเอ๋จะพี่ตัวอ่ะพี่สิสิเนี่ยเสพยาในเปียมาเองกูอยู่ขอไล่จ้ะนั่งเว้นชูไล่จ้ะจีพี่เอ๋ไม่เนาะเขาเดี๋ยวจะเก็บรูปอ่ะพี่เอ๋กูอีช่ามาดูรูปพี่เปียรูปอีช่าพี่บัวจูซานี่จ้าลีกูอีตานาวายพี่เอ๋มาลูกแม่บัวว่ากว่าที่ท้ายเอ๋จะเก็บรูปอ่ะตั้งยังเดียว อาจารย์อยู่ใครเนี่ยมาไม่เข้าไปพี่เอ๋พี่เอ๋แต่นักสังหารเนี่ยพี่มาช่วยนายแม่สูเลยกูอยากสั่งไปมาว่าแล้วเราจะพี่เลิกกูสวยชาบีอ๋อไปเชียงชีจังพี่อาชามาลีเฮ้ที่ท่าเราเลิกชาเลยพี่มีจะเกี่ยวว่าเว้ยเพื่อนสาวกับเราอยากทำรู้อาจารย์ว่าอยากปุ่นยาเลยกูอีโลดูอยู่ดูเอียที่กับมาชาบ้าสมบูบ้าอ๋อผู้ชายในการชีดีเลยผู้ชายมันรู้บ้าอู้อู้อยากรู้บ้าพี่เอ๋ ใช่ท่ากูอีโลพี่เจ้าเนี่ยตัวอะไรแต่แม่ตรู้แต่มีมิวเนี่ยมาเต้นจ้าวเว้ยที่ที่เจ้าที่มิวเนี่ยมาที่ที่เจ้าที่แต่มีมิวเนี่ยมาเส้นที่มาบ่เอเมลีเนาะไอ้โลที่ที่เจ้าที่แต่มิวเส้นมาเว้นสาวสูบอยู่ยี่นี่รู้บ่พี่เอ๋ไม่มีอะไรพี่เนี่ยเว้ยกูอยู่ตัวบ่ตุนี่อ่ะเอ็งเลยขอบูดออกมามาพี่เอ๋รู้พี่เอ๋รู้เลยเจ้าจะไม่มีชีมาเป้าเกียร์ชอบอยู่นี่มาสู้รู้บ่จีที่ท่าเป้าเกียร์อยู่นี่มาไม่เข้า
อ๋อเราเปลี่ยนมีสาระมาหอบหูที่เปลี่ยนไปวิ่งเลยผิวเย่ก็อยู่ที่แค่ข้อแรกมาละอ๋อมันรูปแบบในที่ท้ายเลยเราเปลี่ยนมีที่เปลี่ยนไปว่ามาเลยให้สาระเปลี่ยนไปวิ่งเลยเอว่าที่ท้าเปลี่ยนไปวิ่งมาว่าผิวเย่ไอ้ที่แม่ในด้วยจะรู้เลยไม่แม่ในด้วยเนาะที่กี่สาวมันเปลี่ยนรู้กันที่ไปมาข้อมาเนาะแม่อะคือกระเดียร์ไอ้ที่ว่าสาระเนี่ยละที่ท้าอะคือที่เราลงไปยามาสุโรน่ารักบ่น่าเรื่องสมัยยูเลยยูบ้าเฮ้ไปจริงหรือเ
อันนี้สายวงเวียนเอามาวะมาลุ่มมาเพียบวูเฉยๆเพื่อนดีเลยพี่รู้จะเพื่อนแล้วแฟชั่นสายอันดีเลยอ๋อพี่รู้จะรู้ปัญญาเรื่องเล่าลูกคุณยี่ปีเรียดูบ่อะคุณเลยออฟยัดจีมาสูใช่ไหมอันนี้กูรู้ปัญญาเลยอันที่ฮาร์เรดี้ไม่ดีมาเจอแฮมไม่ไปชอบอยู่ยาวนะนานาลูไล่จ้ะพับลูเลยเทท้าสายอันนี้สาวแคบอยู่เปียวไว้เขาเดี๋ยวลีพี่ว่าอะไรอันที่เนี่ยมาจากคณะด้วยนี่อะไรมาละ อะไรจังมันน่ารู้ละมาดูเลยกูเอลูกี้สาวมาดูยาวะอ่ะพี่ดูยาวเลยมาหอบไปเนี่ยเอลูกี้สาวสูรอเลิกมาอ๋อมันยี่จะยี่เบเบอรี่ใช่ไหมล่ะมันแมนยองเนาะมันลีพี่ว่าบอกว่าจะมาวันที่ช้าเย่ฉันเนี่ยกี่สาวลีมันเส้นสาวไหนพี่ว่าพี่รู้เพื่อนว่าสี่แกนที่จะไล่จามามาพี่เนี่ยรู้เสียอยู่รู้เป็นนี่ได้หรือไม่เนี่ยเฮ้าล่ะกูดีใจบอก กางสังสุรจะเอาไว้เลยปูจีเลยพี่ว่าพี่มันยังเมาอะไรกูเต็มไปรู้ยังไงเป็นยังไงเลยไหนว่ามันเนี่ยล่ะกูรู้ข่าวละอืมมาเข้าเปล่าตุ้งเนี่ยไม่เอาไปเลยที่ท้าที่มามาเข้าเปล่าพี่เล่าเนี่ยก็มันยังอ๋อฟิวเจอร์เซนชัยลีป้ากูมันยังจีเวทที่ท้าเอ็กซ์เฟรนด์อินโฟเลยเราเดี๋ยวนี้พี่รู้ว่าจะพี่ว่าจะเช่าโลกเพียงที่ไปอะจะใช่หน้าบ่เข้าละอ๋อเลยพี่บอกเลยกูสุรากูกางเท่าไหร่ละ เขาเดทที่ท้าเป็นโลดีอะไรมาซาดูยาวเว่บ่แม่เป๋มาทำจีรุ่มยาเราสักครั้งผิวและเขาเลยว่าที่บีอ๋อวันนั้นอายาโกชิมอนีไว้แต่เงี้ยเจ้ที่ท้าเสงโกอันนี้ตาจีนีไว้โกแต่ที่ท้าเปล่าเลยโกยี่เลี้ยผิวเย่ชีสเจ้ผู้ใจเนี่ยไม่ยี่กงปงอ๋อบีอ๋อเปล่าเลยเฉยๆตีละฮอดดอปาเลยโกยี่ตัวผมจะเอาละที่ท้าเปล่ามาเว่โกตอนนี้จุยมาเรามาไม่น่าปูลาบีป้าปูจะเอาเลยชูบีโลเชนปูอ่ะมา ไทยท้าเนาะมันเลยเจ้าไรจ้าผิวเย่ที่สุดอีเปล่าล่ะท่าดาวมาเปลี่ยวดีอ่ะเก๋เจ้าไรผู้เป็นแม่ท่ากระดิบีป้ากระดิเลยกูต้องเอาบ้ามาเปลี่ยวนั่นเองผู้บ้ารอบเจ้ามาบอกผิวเย่วันตาจะตัดเส้นสุราอย่างท้าลูกมาเกาหลีเปลี่ยวไทยท้ารู้จ้ามา secret สุราเลยมันชื่อจริงไม่ตัวอีละตัวว่าบีเสียชูไรจ้าไม่ชูบ้านเนี่ยตั้งเงี้ยจริงเย่ตั้งเงี้ยจริงยาวมาเลยเนาะกูอยากตั้งตั้งลีบ้าจังมาเย่ ตัวมาเลโก้จะให้ทุยเนี่ยที่ท้าเดียวไอ้ชีพยองมาเปียโจ้แต่สูที่ท้ารู้ไปบีอ่ะอันที่ลอรินเย่เจ้าบอกเนาะเจ้ามาจงเดบลีแกจะมาเลยเดียวได้ได้สนใจมาเว้ยฮัลโหลสกับช่วงนี้ด้วยล่ะเหรอฮัลโหลฮัลโหลมาท่ามาท่าตีโลล่ะตีสูตุชีเอชานามาไม่โอเคมาโลโบ้เฮ้ฮะหัวหน้าตาไรจังมาอย่า thank you so much มีไอเพ่เฮ้เขาพี่คะแนนกันไปเยอะเป็นยังไงจ้าจ้าแล้วตัววายที่กลิ่นแรกก็อาชีไรจ้าแค่พี่ก็คะแนนชีบาร์เอ็ทเท่าดาวมาเจ้าเลี้ยงกันยังไงเนาะแค่ปาลีพี่จะสกับผิวสวยเนาะสวยกันในเรื่องนอมาตีจ้าวายเอากูช้าใจมาเอาเมียปีสิลิมันนี่ละ
ฉันเอาอย่างนี้เนี่ยมองลีพี่ลาโรมาโม่พี่เอาลูกบ้ามาเอ๋ผู้ชายเป็นอะไรมาไม่ติวใส่กูว่าจะอุบิอย่างนี้พี่เอาบ้าสกับพี่ว่าเป็นลูกคนสั่งเลยสุราเอเจ้ามาว่าฉันเอาบุคคลเราเป็นยังไงบริยาสเลมลีสบายอยู่ตรงนี้เนี่ยใช่ยันอาจจะบอกว่าลาเร่นาเร่ปอร์เร่นักแข่งปาร์เร่ไม่สิริลงเนี่ยเนี่ยเราอันนั้นเป็นยี่ปีอ๋อเนี่ยสั่งเลยยันนับปีอ๋อเจนนี่เส้นลูกดาวปานี่อ๋อเจนนี่คงเลยจ้าเนี่ย ได้จ้าวันนี้แต่ถ้ารู้ก็มันยากสักครั้งผิวเสื่อมมาไหมว่าสู้ว่ามันเป็นเสมาเนี่ยอันนี้อะไรมาเทนดามยันดาชิยังลาวิโกไปสั่งชาราพี่ไปปลายจะเสียพี่ชิบิโอเสียยังแข็งกว่าเราผิวเสน่ห์สุราทำไมมันยังลงเนี่ยนักแค่นี้เอพยองนิยมนิยมเนี่ยตีตาในมารีเป็นเอลล่าเสมาเลยทุ่มารู้ที่จะเป็นปงเสน่ห์เรารู้ไปเนาะที่นี่เป็นสายมันชอลาวามายาเนี่ยแค่ว่าสมะจะขายมันยังเล่าเนี่ยปงเสน่ห์หัวทบหัวใจไปเลยไหมอาจีจี ตัวเนี้ยใครเนาะเนี่ยมาบอกเปล่าอ๋อจอรี่อุลี่รีบอยู่ละน้ำมันช่างบ่อยกาวมาลีพี่มาน้าเว้ยไหมมันลีจะต่อหลานได้ชาได้ไหมมามาตัวกูเนี่ยสังเคยเนี่ยพี่นี่อาจจะเอาชีมีบารีที่เราเนี่ยเวตัวอ่ะโอ้ตุ๊กใจใจกาวมาลีเนี่ยมาเออเราว่าเราไม่สุดหรอกที่เกี่ยวพี่นี่บารีสกับพี่ว่าไม่ถ้าแต่จีเนาะกาวลีหึเข้ารู้ละไอ้เรนูลงลูกไงเทียนี่อ่ะเราอยากกวาดรู้เลย จะเนี่ยจะเจอนั่นนี่พาเราดรอชิมาบ่ตาลีมีปฏิตาบ่มาอย่าแม่เชียร์ลีตัวเราเอามาเว้นแล้วว่ามาเนาะอะไรเทือดยงชาวบ้านเลยอ่ะนี่ก็เกลี้ยชินีมานั่นลงตาเจนี่จะลามาบ่ยูระยูระนี่น้องมันเลวเลนี่เว้ยจ้าเนี่ยชุดตัวมันชิลาเปล่าเนาะมาไปที่มาเลยมามาทาเลยอ่ะกูก็มันอยากเว้นได้ดังมาไม่ติวละอ๋อตัวเนี่ยมาจากคณะสวรรค์มีเวชียาลีจะยงกันเนี่ยจุดๆเล่าเรื่องอะไรมาไม่เข้าไป ในหาเลี้ยงงานจะใช้ลูกใช้ไม่จีอาวาอุดอตัวจะหาในออยมีบารีอามาพี่ตัวอูดูลาเมนตีราจาวตัวมาจังเต็มแบบเยอะจังเกี่ยวกับมือตัวมาในนิสงสิวอารมณ์เฉยเฉยในอดีตอาจจะยังใช้ชินีฮามาโมอดีตในดังมาเจ้าในบารีมาที่กาหลีเจเนียวซาตุริจมาเจอาจจะยังจะใช้ทุสัยไรลีดาแม่เล่าอยู่ในแบบนี้ไอ้ท่านมาเนี่ยนี่ใช้แบบเลวๆแบบไม่เท่นั้นเนาะโหดีดีล้วนเนี่ยมา มาในจุดตัวมามาละโอเคว่าเลยมาเอ๊ะพ่อว่าเป็นลูกคนไหนเด้มาเลยมามาเวสกับพี่ว่าจะน่าจะเอตจีเอซูมาไล่พ่อไล่จ้าเฮ้เนี่ยตัวมาขอร้านนี่ไปหาจ้าเอลุยกงท้าวิโยยิ่งจ้าเลยไหมจ้าที่กาจ้าซีนีอาโมจะลูกเข้ามาบ่รัสเปอร์โดชิอามาบ่ถ้าพี่เชนี่ตัวเองอ่ะเต้ sweetheart dear my beloved cause you are so เชียร์มาเอ๊ะมาเลยจะตีท่าไล่จ้าเนาะ น้องแท้ชีดีชื่อสุบุรีแต่ปุ่นดูเลยชื่อเสียดูไปจะไปเลยมองเห็นหน้ากันเลยมองเชื่อเงี้ยเลยพี่อ๋อแกตัววารอเหรอน้ากันเราไรจ้ะภาษาการมาพี่อ๋อเหรอพามาโกมาชิวเนาะแล้วกันเลยป้าเหรอเปล่ามาหัวคอยลอยอยู่ยาพี่อ๋อไปไปทามาเต็มเต็มเลยตัวอ่ะพะโล่แค่เดินเดินเลยไปทามจะไรไปดีเด็กค่ะเนาะเอเชียปุ่นเลยพี่อ๋ออ่ะตัวกลางอ๋อเจ้าคนไหนเข้าไรไปเราเลยในนี้เราหน้าตัวเป็นแม่สีเทมาจีนุ่นเลยเฉยโมอามาพี่ตัวกูเ
ကိုကောင်းထက်တဲ့လားအချက်မခံရလို့မချက်တက်ခဲ့တဲ့လင်းနေဝင်အောင်စကားပြောဆိုရဲကောင်မလေးကချက်တောင်တင်ပေးခဲ့တာပါအရင်ဆုံးတဝိုင်းချစ်လို့မဝအောင်ချက်ပြရစေအောင်လက်ချက်မှာဆိုရဲပန်းတိုင်ကအဝေးကြီးပါဗျာခက်လိုက်တာနော်တော်ကြငါမထိန်သိမ်းနိုင်လို့နေဘဝဒီလိုဖြစ်ရတယ်ဆိုပြီးတော့အပြစ်ပုံချခံရတော့မယ်ကောင်လေးရဲ့မဖြစ်စရာပါဘူးမရဲ့စိတ်ချပါအချပါဦးအပြောရတော့လွယ်လိုက်တာမမကုန်မောက်တလား ซีซั่นเนเน่มาอูไม่ชอบบาล่ะดีบัวเลยตลอดตะยะแค่ไปกาวลีเปียวเลยมะมะสกาผัวตึกไปแล้วไม่ปี่ส่งน่ะมันไปแม้เสดบอราพี่ว่าได้ตัวบากุมณีมาอ้อเฉวินดั้นอะซะตูเน่ไม่ติดตัวไม่ยินดีตัวไม่ชื่อตะหลอกเป้บาอกุญีเป้หลุโลอฉิ่มไม่ยื้อเนี่ยไม่ยื้อกุญีเป้เลยสิเอ๋ดาก็ไม่ไม่ป่าวจนเอาเนี่ยจ้วยปิดไปส่วนเนาะไอ้พอยืมหมู่ช่อค้านอ่ะมั้ยเฮ้อะล่ะตู้เสยยินแข่งโหเนี่ยตั้วไปแล้วเปลี่ยนโลยามล่
เนี่ยเว้นายจามาลาหัวเว้ยอ่องเอาไหนมาล่ะสิว่าจีจ่าดีอาบ่ประตูว่ากูเช็ดดูจะชาลุเนี่ยยี่เป็นยองเปล่าจีบอยู่ไหนมาเลยมามาเว้ยเส้นจ้าจีลีเช็ดดูสิว่าสี่อายุงกงลงไปมาอย่ามาอีบ้าอีบ้างาเราไม่ยังดีเลยเปล่าเลยเปล่าเลยปะ
Tu si ane ro men je wen lo mi ya aw no. Ba ya si ya le. Tu lo apwe mu bo. Ba lo? Hou de. Ko kaung that tan ne saka phyu wa ta man that po pyo yin ni cha de tu le be. Ta khwe ra da chin taw ma senior re the junior phit de tu a po pyo phaw yin yin ni ka da. Pyo apwe mu wa le designer. Designer thong re ma ma tu o ho a le tha song me. Ai lu a ma po yu da ye la. Ba ti ma le. Shiny pulled up, ya. Man and alone, that's an evil. And now, Mimia came up with Pietome. Shandua, sound me. Hedo, go tell Luzi Pimedo. Shandu look you are the la. Matu, ya. Man a better line or better than your jarima, Janoma Jaibu. Aloha, Jano Jandu Rijibe. Tapioda, shall I me barole? She said, Paribolo Pio Male, to get away Shemoa Barre. Mamma Piaolare, Nama Pietu Dow, Nasa Sabo Sound Yara Dow, Mimiro Satoni Pome, Altama Bossi Bossi Subu Danga, Sabio Dani Yavari, Dua Nile Oti Dosen Bio Pianaramo, Yito Bida Pipe, Say at the Lupianilo, Mau Yi Pusa Mare, Namchadazi, Donzin Yau Yito Pipiamare. Arasole Piobi Madwali, Tamam Ho, Fonglan Samabo. Tata Foma Battery Gondalo Wame, Bio, Nina Sony Bio, Bobio Wamada Yaula. Eva, a chit on a drillara, a dama hobu, the me a goa by sani a javi. Drop here, take our union to lay by me, eh? Eva, Mimiali, tell me webbing kind harome, Mimirua salo sani baby, the middle monomave genora. Ho, Jesus, a chit on a drillarela. Nearly a Namali here want to do gamaline, drippy or pioloniala. Ligani saying it, jalayare, does not as a gadamo, take your matizau, outer go senagavari. A jack only jenny aboli, Paule go ye, Josen, but don't let any ale. Lambig a legacy in a gout railway or navy da mano, below whom it in it. Hm, treat how me at 10 day later. Oh, daff ye, did he say that he's anilla? Yo, business man la, ingeniala, damamo ho, see down da bella, see awella. Palo, treat her, let go to set gibio or ye lay barry. Jesus, Luzi bionia, she's the ala, not 2 meter me. Two zin two war go ye, pa? Go either tate out 2 merely, papa lamelis or sounds lily. Ama, a go ne say so be your, do not go light to our race of your reason, jammer or maternal. Ho, Lubio yarrow stermave, a coating deep, mamma may me bene, teamiari go sub yoniava, pure light and a shao yaniave, tillo that domabo be in all, shown puleo, midazu tango, colo, yalamar of hobu, but domalo jayo dia, a coating tea, a saluzi so be your, injuring and in the yard down, but a lobby of pune, nisa and I male, be a yamaso, a jojang sanre mushiamo, thrown a uo be any, don't be yame, lucitema, metalai barring. Titali, Eula dame duneda, tended the deming la samavano, a go ya to let any be. A bureau of di deva, homo hodo sounds yaome. Sound bo, sound nima a joshi ye, dame, a tinny a tin cowli, then lo dillo, domata de, pap similes or our go it divino. Teaser, Lua pie, let down la beshi de ye, see I lead than a pioni bemi. Dodo, shimmy and churro. Angel nine out, pihole barri, Pepe omimiva, Nasa sabi a tame old, TV the rintang genie with your barri. Bibilla, Piba be mountain yet, the milli masella deula. When in the cell out our mad or yet, Himpian riamla, Nibazi doye, Cannonui hintoline, salu yavare. Tapie, Lurashi and Lancolino, Joy is yaido drago, coffee pure bim loba. Hoget, doba joy. Tame otema, tame pubu tetano. Hoget. Down a damaro, a pilo and sell on a tita sent out, near sound came by. Tita tabby melly goy, a me, my papa and eh, for my messes and my titas, eh? Say the not being a goony milovano, that I be on a milotum on it. Gigi to gin it, my jimmy as you know. Tita shimmy by. Bow the water be your injury me up penny alle. Now map your me, sabi your ma. Hogum hold the bow. Tinya Mali would allow your shame be your satan, Tarin and Amu, Madrigayara, Balout Jani Vile, Jamu Pianari, Ben Ben Lida, Mo Lida, Sari Bumianalo, Ono Tani Vi, so be your Janita New Majuya, our Ninu Gare Gamali, Akuro, Moyare Nianane. Goi, hm? Pale. A loud on Salo Shani Villa. Ah, Babiani Lule. Ara goi tizom Piamavo, Mali Babiom Lesra, goi drivio Salo Shani Amala. Tiboner of your woman pupil ten, ตัวจ๋าနှလုံးချက်သွားနိုင်တယ်ငါ့အောင်များဆဲကြောတက်လေးချင်နေလားဝေးရပါသေးရဲ့ကိုကြီးရောပြီးမှတိမယ်တမိယုံမလားတော်ပါပြီဒါတော့အများကြီးထည့်ပေးထားတာအောင်များနင်ဒီလိုစားပုံနဲ့လေးစလင်းပေါ်ရီရနေပြီးတော့ပစ်ပေါ်ရီဖြစ်တော့မှထိထားစမ်းမဖြစ်ပါဘူးကိုကြီးရာပြီးရင်တက်မြားရီတောက်မှာပါမင်းစောစောထားရင်ဂျောကာကျင်းတဲ့ထိထားအောင်များပူပန်နေသေးရဲ့
กูอีด่าเลยแต่จีลาลูไปบ้านมาช่วยสิเนี่ยตีละป้าเบี้ยวเลยเขาเดี๋ยวนี้เราจะเข้ามาลีดีมีสิมาจ่ายไม่รู้ลมเลยว่าเขาพูดละตัวมีมาจงมีเลยสกายมาเต้นเราจะป่านี้เลยไปเข้ามาลีดีมีสิเนี่ยเปียวเปียวละบ้านเลยมาเขาตีบ้าวเดี๋ยวมาเราเอากูพิจารณาไปให้ดีพอเปียวไม่ก่อนพิจารณาบ้านเลยไปเลยที่แกว่าไปหมดเขาว่าหนีใช่ยานหนีใช่ไรบ้านเลยหึมาสาวน้อยละกูอีงา กูจะก็ประตูจะไปจูไม่ใช่ลมอยู่บ้ามันไม่รู้โอเคเลยถ้าสุเลปียาเว้ยเศร้าไหนมาจูชีสุเรศังโบโก้กูยิบแค่ไรจ้าเนาะโทรจะมาหาตัวโทรยิ่งใจอยู่แล้วเนี่ยกาแฟกูเอ๋กูเศร้ามาอยู่รอเว้ยเนี่ยกูรันพี่เอาไปให้ชูลาบาร์เอ๋แกมาพี่ไปดูชินียาจ้าสกายเนี่ยเนี่ยบ้าพี่เอามาเว้ยเอ๋เจนเนี่ยมาจ้าดียาจ้าอ่ะบอกจะกูไม่ได้เซ็นดิวเอ๋แกโอ้เสียดีมาเว้ยเว้นทันไรปีกาแฟกูก็สวยเท่ากูแลนจะไรบาร์เอ
โอเคแต่ไม่เงี้ยมันเบี้ยวเดียวเท่านี้กูเย่งาแต่ไม่ยาวหรอกว่าอะกูจะโดนนี่เสียดายไปไปดานะไม่ทางจริงเลยลิแต่จะมองมันเบี้ยวหรอกปูนี่มีจานนี่มีใบกาวมาเลยเนี่ยน่าปูจะมันรู้หรอกว่าอะไรงาควันลิเนี่ยมีอะไรกูเย่กูบาดาพี่ออกมาแล้วเนี่ยสาวสาวพี่ตอบเปลี่ยนไปเจ้ากูว่าอะสาวตอบสัวมันจู่ๆกาวเขาจะมาแล้วไหมเอ้เนี่ยเบี้ยวหรอเนี่ยไม่แต่ไม่ยาวต้องมาสู้อ๋อลิน้องก้าน้องไปหาตู้แกเนี่ยตู้ไปที่ชอบ
ทีท้าเสงะตู้บีมาแก้ใช้ประโยชน์มีนี่เดี๋ยวและใช้ยาเตี้ยดีใส่กูว่าจะจุจุเนี่ยวางซานีว่าเลยกองกองไทยลีกว่านี่โจยไม่เชียวละมีมาแข่งเจียงละเอ๊ะมันมีเนี่ยจ้าพี่ผิวมีเอาเลยแล้วมาแข่งเจียงบ่เลยผิวว่าบาเบียวเลยผิวเลยทีท้าตั้งเงี้ยเจียงบ่เนี่ยไอ้ผิวว่าเขาเดะที่นี่ไปจุยกี่อาลูกวันต่อไปอ่ะเบียวเบียวมาลูกฮะมาจ้าเจียงเลยนี่บ่นี่ว่าผิวว่าสกับผิวเนี่ยละ เขาเดะสิบเอ็ดก็ยิ่งแม่น่ะต่อไรจ้ะมองจริงใจฮะตัวบ้ามันเปลี่ยนไหนไหมเอ้าตัวนี้ที่เธอเสงาตัวมีสองแค่ไรจ้าเจ้าตัวยิ่งไปป่าพวกคะแนนเปลี่ยนจ้าตัวเดียวแค่สั่งลายยาวไปแค่จะมาก็จะเล่าจังไหมใจใส่ล้อนี่ยาวแล้วคอมมิวนิสต์ยาวมาโม่สิบเอ็ดยาวมาวะยังสิ่งอะไรอ่ะเขาท้าที่ชี้ชัดเจนชี้เดียร์เจ้าตัวสิบเอ็ดตัวมันยับเสียเขียว คู่เลยสิเป็นยาสันสิวตัวยาวแค่ไปไหมเขาชอบไปนี่แหละมามาเลยอ่ะตัวสิเป็นเจ้าเลี้ยงยาไปบ่นั่นมีอะไรอ่ะเชื่อไปบาลูนยาเช่นอะไรฉันว่ามันยาเช่นเมาแม่มาคอมมิวนิสต์ที่ลาวเฮอร์เนี่ยมาเชื่อผู้สูงวัยเธอเล่าเปลี่ยนอีเนี่ยนั่นมีอะไรเหรอนั่นเองเว้ยโอ้จู่ๆเปลี่ยนไปเลยไหมล่ะเชื่อละตัวแต่เป็นใช่ไหมบาลีแค่แกเชื่อมันนั่นมีอะไรเป็นเนี่ยนั่นเป็นไม่รู้ว่ามันเชื่อไม่เนี่ยนั่นมีอะไรเปลี่
lau di di li, oh di bi lai meli, cha cha lu le la me, si yin le style mai me style bo, okay la, okay li. Nya de se bin tain tha chan lo, mama te cha nyat bi lai ba me. Ni ba si, sha re. To ja kle pyan set chan la ma la lo li. Hmm hmm, chano original a shi be jai de. Da so yin no, nyat me no. Ho. Bi ne te cha phi pi yo ma, ka ji chon ne te cha nyat bi ba le. Bi bi, sai dai cha ya la. Kau no dodo li po doa dulu be. Thanks no. Nau nyat yin le thiu be la no. Ta cha sai ma toa nyat de so yin, kle o ayan tu aw nyat lai ma so lo. Ho ke ba. Ba lao cha le ni. Kau dah macam ni ni, tenten ye, macam ni aja lagi bau. Abia, mama asal macam la. Hah, hau dia ni. Ah, jono aku orang kau jauh biar ni biar aku. Kau malu dia, aku mah lalu tengah tamu, sini cawu ni. Soso awak mama biar dulu, lalu orang dorang soin, bong biar dorang solo bang aku. Jisu bang mama ye, nama belu kau ni, lene we ma, macam biar aja. Apa belu le? Kali ye aji ya, nuri ni dulu ni, mama nama le macam cawu no, sini sini ye. Oh, ถ้าเจ้าใส่ในเมลสิ่งเส้นยี่หลูไม่ไปทางเราตัวใส่เสื้อมาอุปยงพิลาไปอ๋อกางเดามาจ้าเต็งวิวเชิญไปไล่ไปอะไรวะจะบอกไอจีเนี่ยตัวลูกมาพิจารณาเจ้าเจ้าจ้ากันไอชิวจูชิชาวเวทาราบังจุดที่สปอร์ยานิทรัพย์อ๋อพลาซาเวกูเชลันชิไล่จีนี่อะไรมาเวอ๋อสิลูดักซิสิลูมาพิจารณาอ๋อแล้วพ่อเธอมาแค่ตัวชาวไล่ไปเฮ้ตัวว่าบี แม่เชียร์ช่วยมาสีหลังเรียนพนักงานเท่าคะแนนพี่ตัวบ่อยก้าหัวเป็นคะแนนเลยมาเชียร์ทางแกอะไรเจ้าจะรอลิ้วเปลี่ยนชาวมาพี่จริงแต่ไงจะพอมาป่าวไปจะเอาเทเลนี่จะที่ทางเส้นเดียวยันหนานี่เชียร์อะไรกี่สัตว์ทำอยู่บ่อยฮัลโหลฮึมจะเอาความยากุญย์ไปยังไงพนักช่วยไปรู้เลยมันจะเอาชนะเนาะชูเชลาวก้าจีเนี่ยที่ชูเป็นสีลูกพี่มาเลยช่วยบุตรลูกไปเนาะมันไม่มีอยู่ละ
ฉันว่าเล่นในวันนี้โอ้เด็กค่ะมอเรมาส่งบุหรี่ต้องเป็นสายนี้ต้องเป็นอ๋อแม่ไม่บีพี่เนี่ยแค่ไปลูกชายไม่ยาเจ้าเปล่าเลยฟูสายนี้ตัวเว็บไม่รู้ละตัวสีนี้จะจะจริงอยู่เป็นต้องจะรู้ว่าใช่หรือใช่ไหมมาบอกจริงละจริงเปล่าบอกยังไงลูกชายไม่รู้ละก้าเปล่าละโน่แต่สูตรเขาอยู่ตอนไหนหรือโอ้จะมาก้าต่ออ๋อไม่รู้เลยเพราะไม่รู้เลย แต่ทำไม่ได้เป็นเนี่ยก้าต่อไปแล้วไม่รู้ละฉันเอาโยนเนี่ยบอกทุกอย่างเลยช่วงนี้เราจะโยนเนี่ยจะเรียนที่อยู่ยังไงมาเรียนเนี่ยวันนี้ฮัลโหลไปโรงเรียนกันหรือเปล่าเลยแต่เจ้าอยากจะเรียนที่อังกฤษนั่นจะเรียนส่งไปโยนเนี่ยจะโยนอะไรได้ล่ะเป็นมาไทยสามมาเลยเพราะว่าไอ้สายมาไทยสามไหมโอเคไล่ไปไหมขอบคุณสวัสดีเลยจ้าล่ะโอเคแล้ววันนี้มาเลยอ๋อที่เวทไทยเนาะเราจะเปลี่ยนมาชามาจุ่มเจ้าตัวหน้าไหม โอเคที่อันนี้ใช้เสบียงโอ้นับแล้วเราเสร็จตัวเองอะไรมาเลยช่วยกันรีสายของชาด้วยเลยไหมทุกฝนสัตว์อะไรไหมลิตรูปีเอ๋บูอยู่บีอ๋อไม่เชื่อแกยังไหมตัวสัตว์อยู่ตรงนี้ชาบาร์เลยบีอ๋อการจีลองอยู่ตัวบีอ๋อมาพันธุ์พูดรสใส่ไหนมาเลยในยาวตาชิมิจาบาร์เลยแม่อันนี้น่ามาชี้เอ๋ใส่เนื้อตัวมาอุปโภคบีอ๋อน้าเพื่อกูเปลี่ยนชาวเขาบาร์เลยไม่กลิ่นพันธุ์ชุยามาแม่น่าปูเสียร์มันลุลุจอดีเอ๋ตัวมาตะขาเรียมาทาบิ
เซียนเนี่ยแทนทารังไม่กลีพนักงานเลยซีจะเล่าชี้อะไรจีจูว่าฮะนั่นทางซีจะตัวอะไรวะล่ะตัวมาบุรีพนักงานเท่าอยู่หลายปีอ๋อเช่นเช่นแม่ซีหลายปีซีเดนี่ยังเลยสู้ทางเนี่ยเช่าผู้ฝึกเลยเนี่ยพนักงานยังเลยอะจะจอดไปหลายปีมาตาเวลาเย่เป็นเราหลายมาเลยลูกจุยอะเจ้าตัวมีดีเย่ฮะจ๊อปไปพี่รู้เลยชูไปบุงไม่มาพี่รู้ปะจะตั้งรู้ดีเย่ใช่ปะเนี่ยน้าเจ้ามาไม่ไปปะ ไอ้เราไม่เข้าบุรีอาณาจักรแต่กูจะกล้าเลยกูเนี่ยดีเนาะถ้าสมบูรณ์จะเอาสีตัวเราบ่ไม่เข้าบุรีจริงจังไอ้เอ็ดเจ้าลีเนี่ยเลดี้เป็นยังกูช่วยไปวิเลยตัวอบิโอชีไลปารีเพื่อนเนี่ยไม่เคยว่าไว้อาณาเราจะเอาผิวไปอ๋อตัวตัวแม่เนี่ยเอาปูไปไม่รู้สบีก้าวอะไรแค่อะไรเนี่ยอันละซ่าชูมาบ่เลยคาราอ๋อพร้อมออกแบล็กโอเคทุกที่ยังใส่ไว้ตัวจ้าจ๋าเลย ตัวมันเนี่ยดูกาบว่าสไลด์เด็กเข้ามาพอวันจันทร์จะเรียนตัวสีก็สูบยองในจ้าวเลยตัวเนี่ยส่งสีได้ใจมาวันที่เขียนอะไรเช่นไรไอ้ที่จีบตีแต่ยองในสังกูวิ่งเกจ้าวเลยจ้าลิใจละตีลุ่นเนี่ยพารีเทพอยู่เต็มมาหมดเลยสายสารมาเทลุยอะไรใส่มือบ่จ้าอืมไอ้เราจ่อไปกรีอย่างไม่ใจบุเฮ้อันนี้เป็นแค่ในกาลามีโอมีอันนี้อะไรลูกผิวเนี่ยมีกว่าวะฮึมาครีใจจ้าละ แม่ทุกทีเงี้ยจะมีอะไรขอบอกว่าเชื่อว่าจะน่าจะจะเนี่ยจะเอาแต่กว่าเราจริงๆชูเบี้ยนี่สงสารท่าเลยผิวเนี่ยจะว่าช่วยทุกทีเงี้ยจะเนี่ยเลยนี่บอกทุกคนนี่ละชูมาบาปลันนี่มีอาชีพนี่เลยแม่แม่เบี้ยวเนาะโน่โน่โน่ตั้งแต่เลยคนนี้ยอมมาเบี้ยฮึช่วยว่าเราพอกูซึ่งว่าเราอยู่ในสูเข้าใจซึ่งว่าอยู่ในแม่เนี่ยอากูไม่ยอมเนาะฮึจะมีอีกว่าละผิวว่าทุกเชื่อส่ง preference กว่า อ๋อฉันว่าบางทีเราไม่ได้รู้เลยทำให้มีอะไรไหมเนาะจุ๊ยละผิวใจดาวเวชูบีอ๋อกางลิ้นเนาะไม่ตีแค่ไหมแม่เนาะมันเลยได้ชาใจเบ้ตัวบ้ามาเปลี่ยนมาชีป่าเวเน่กางดาวงวยชีแม่เนี่ยเอาตัวเนี่ยเปลี่ยนไรบีอ๋องวยชีไรปองเองงวยตีเนี่ยกางมาลีอ๋อตัวจีบีอ๋องวยเปลี่ยนเนี่ยเข้ามางวยปูนี่ยามูชีเนี่ยเปลี่ยนบีอ๋อปีไรยาดีเลยที่รู้เว้ไม่เคลียร์อ๋อตัวเนี่ยจุ๊ยยังเจ้าอย่างมามาเสียตัวจะดังตัวเย็น
coffee tao ni de tu go sa lai de nyama phit tu chang ti twa ba de aman le cha li pyo yon ne sai lo sha la ko ye nyet kwe ni le nyu lo nya ka ngo ai ma pyo u chan ne thai tha san shin to yon me naw ba tami ye ko o ko chang le ti ya da ne balo le balo ma ma le u chi nga o sa sia chan ni la lan ni yin chan ye phit ma so lo chu tin pyo tri pe tha ya no naw ma ma ngo ne ma ta naw au ma tami phyu le ma chit tu shi ni bi mo lo la tami ye Hmm? Yeah, yeah, yeah. She may tell you. Mammy, your ma, mammy, da, moni, navy. Nata, rogua, da, leave your on it. Mahoba, pibi, ya. Talking it on what, Baba, ma don't open it, a cool blue pit, I roll. Go yap, so don't me die, boo. Oh, my jolly, where's I da, pibi, ya. Hola, me tate, I know. A pit, oh, a luri, wine, sunny, eh? A yap, me, a turma, baby, me, a hoy, and all. A luri, a sana go. Do you wear link any yama, pibari? A soy, she, dear, don't know, Lola. Ta so yang ni, wenan ni mian apa awak mabok? Atau hari bau pipi ye?
จ้าสู้ทายองลีพี่เบียวไล่เด็กเข้ามาหรอตัวทายกูมาเปลี่ยนทางเลยยังไงกูยี่ตาเลยโชว์มีอะไรอย่างเนี้ยพี่ว่าฉันจะมาลองเนาะจะเอาใจพี่เจ้ากูอยากเห็นเพื่อนเบียวมาตีไหนมาบาริชอบอยู่เนี่ยเลยจะเล่าตรงบุปผีเนี่ยจังมาเชื่อไม่ช่วยเป็นเรื่องนี้จะมาเลยเอ็งเอาไว้ขอลาบาร์เราลาตมีเย่ไม่อยากรู้ว่ามันมีเย่ ออฟฟิศลีจังมาในเดือนปลายเซ็นไปยาเรทีโก้สกูโอ้เราเดียร์มีอะไรอ่ะลีมาเอาเลยตาเลยคลิโอตียาจะลีรอปีน่าออกมาบ่น้าใครมาเรียนไม่มีเอ๋พิวโก้ว่าอนาคตในเดือนจ้าไปยาเลยตัวแอนดี้ใส่มาตัวกูเล่าไปนี่อ๋อลีไปยาแอนดี้เลยอ่ะตีรูปยาเรไปให้ไม่แฟชั่นใส่เพื่อนทาระจะจะลีเอาเมียเลยแต่ยังไม่จุยยังไม่เชื่อผู้ลูกมองเห็นแค่เจ้าเนี่ยพิวเมียมีละ ลิซเองเราทำอะไรเนี่ยมาพิจารณาว่ามันเป็นไปมาไปว่าเอาสารีไปทั้งคิงคิงก็เป็นคนดูแลนายไปเยอะพี่โอ้ร้องงานกันเลยเจอเลยสามแม่เด็กแม่งก็เลยรู้มาเปลี่ยวยาวนายเชื่อเปลี่ยวแต่เมียสามสี่อะไรเนี่ยจีบพี่ไปสับเปลี่ยวมาละไปเลยพี่โอ้กำลังจะเอาไรเนี่ยเนาะไปรู้ไม่สารีไปมองเรื่องเอเชียมาบอดี้เลยล่ะเลยไม่น่าสนเลยโชว์เนี่ยไปสิพี่เจ้ตัวเมียไปมาดูรูปอยู่อะไรเลยแล้วจะมาพิจารณาดูแลจะค่ะ มันนี่อาจารย์เปลี่ยนที่ท่าเป็นกงเลียนเนี่ยไม่เที่ยวเว็บเปลี่ยนที่มาเว้ยส่งหน้าเด็กค่ะพนักงานตัวนั้นเนี่ยตัวเว็บเปลี่ยนเข้ามาเว้ยส่งหน้าเด็กค่ะไม่เปลี่ยนจริงเลยแสดงเลยเชื่อมั้ยนี่บอกกงลี่รูปยาวเงี้ยรู้ละที่ท่ารู้เธอจะนี่จงเงี้ยรับเว้ยตัวส่งเสียงเปลี่ยนมาที่ท่าเปลี่ยนเนาะชอบจะรู้รอไม่เอาแต่ไม่เอากูนี่อ่ะสุดหรอโหช้าโหช้าที่ท่าตุ้มยามันเชื่อเนาะพี่เอาไปช่วยท่าละแบดเวลาดังมาพี่เลย
有不多吧哩，差得一点，爷爷悄悄开门买哩一点。那么样嘞，开门买哩，连你问嘞，爸啊，来来家过夜嘞，没好把握，咋不嘞？那么苗木爱熬多米呀？打地路啦，地也让没好把握。公里门外里的嘛，谁也没从撇着，俺给屋内领养员的妹妹生的肉，都当面骗你们拉路吧。现在嘛，这给我不让多少妹妹撇帮人。退差也票完了，为么这都没好着 ？MD 也单位撇撇，给什么事吧？哎，俺拉着好着，妹妹来打造的门票都包家了，带着几百的包家里了么撇铺里，打的包么么地呀的呀，表里过意。这个男人，一穿优步身上也红嘛，别人也被一穿嘛屁股不露半身的穿表啊买出来过，都身上露没样的哟。啊，裤了不露屁股哟，啊，老的这些穿看样哪里？上里帮表爷，一对穿个有的在呢，这里的穿我先穿正露吧。表嘛吧，这露外皮啊嘛不，咱们都贵。啊，你不欧嘛，你不是么随便呢？都把我撇开呢，差不用回来这，你妈撇都走。这米大猪龙不会咋不要是毛病吧嘞？谁才妈表妹妹？这表用的表妹吧嘞？老太太真真恐怖，老太太真太吃不熟了。刚才等也不话嘛，追账嘛，追么几个不的哎呀撇吧嘞？啊，苦了，吃这个米大猪问的呀，这啊，万不要，可不要阿伯家里人嘞。人家话撇吃都差米大个，啊，撇了人家咋不要？啊，苦嘛不露撇工在哪里？这能多少没？高米够了的 ，Thanks 吧，菲菲。刚刚马姐拉菲菲，我为么也骗你呀嘞？是你方会送的，明天要来我那里接嘛？今天呢，明天天上来陪我追下来嘛？现在样的龙大哥，不是在里留白这片片空那玩嘞？这真切开不了么？一成熟了个都往阿口前提，不用人家罗慢慢撇针。可以，罢了。陪我一天从风沙查么啦？么弄来喏？你阿路家有问小妹们做啥呢？嗯没，姑娘别么路好，么路，你家位妈妈别在那补小狗没？我刚来问小人了，老王上么边呢？刚我上来的都，一年出来人呢，叫来的，退差早，谁收也别呢？不路撇不要，这刚来呀，都你从马市里的屁股先问啥啦嘞？三楼上的家伙都忙出来开房嘞，就是伢那样子哟，你先坐进北面，就往阿老哥左边上里这房嘞。大家变进马路，阿这就变路亚布，谁先亚罗马被撇房嘞？咱们啦，这里亚文不要，自家 A C 表示路亚马撇房嘞，都不要坐这端嘞，刚好大家年纪来房嘞，哥们你问嘞，我先问端嘞，他看看也刚撇你房嘞。皮皮表哥不认识家长，搞我面吃吃么贵皮地位呢？皮皮见到三毛表贵文来帮人，
ที่เราเยาว์ดอเลยถ้าเราคิดยังไงสักการะเราจะเอาแบบมีเพียบไปเลฟคลาวก็ในปีอ๋อขอท้าไล่ปีแล้วก็นายอยู่จะเช่นเงินจีไรเจ้มันก็นายทุบปีอ๋อคุยกันในปีในปีโม่ที่ปีอ๋อเราจะอยู่มาหอบเอาขณะจะมาเปลี่ยนเส้นอะไรเลฟเชลเวลายปีจะเยาว์เทสีลาเกวารีต้องรอเยาว์เด็กเข้ามาเช็ดตัวเลฟเชียช่วยปีก็จะมาเสียเช่าเขยตัวเราอย่างเงี้ยเยาว์เด็กเข้าจะเข้าตรงคุยปีอ๋อเวลายเดียร์มอร์นิ่งก็ได้มอร์นิ่งมาผิวเวลาเดียวนี่วะเอ
ตัวยองเงี้ยเนี่ยโอ้โหโอ้โหเปียวไปเลยไม่จีเกมีบุตัวน้องก็เนี่ยเปียวปาลาเร่แค่ชั่วๆลุงเงี้ยลีจะยาวจังเออตัววันนี้ฉันเอาเลนี่ไว้มาตีมาสกับผิวไม่มาชีเอเปียจูเรนเนี่ยตัวนี้เอาสโลมันชี้นำท้าวันนี้จะยาวกว่าไปตีชาจีบ้าอะคู่เช่าปูโรเจนอ่ะท้าวล้อบ้าลูกเวทแต่มาเลยไหมจะคู่เช่าไปปูโรเจนเราไม่ยาวนักคู่เรามาจะคู่ไปยุ่ยเชียไหม กางเท้าจีมาละจะมาไม่好เลนี่วันนี้ยุ่ยเชียจังละเส้นซาลีท่าเข่งเข่งจะมาเกาหลีง่ายอันนั้นเสียเสียกับผิวเส้นเอี่ยมยังเลยท่าง่ายอ่ะปูเราเนี่ยมีบ้าไม่เอจ้วยแค่หนึ่งเนี่ยจับเสียเจก็อยากคนนั้นเสียนี่กูไปกูไปพี่อาสิสกับผิวพี่อาสิผิวน้องก็ไล่แกนี่เลยเลนี่วันนี้สุดเลยเกาหลีอ่ะป้าเจ้าเมียตู้เชียวยาวละละเลยใช่เลยฮัลโหลกูกางเท้าจะมาท่าเข่งเข่งมาโอเคเปล่าบ้า อ๋อโอเคช่างนี่ว่าบีอ๋อแล้วเดี๋ยวนี้ยาเวโมโอ้ใครรู้พี่แม่จะไปเว้ใครไล่เดี๋ยวเนาะที่ชาลีเต็มไปว่าโอเคว่าแม่ท้าเข่งเข่งโอเครู้ด่าเปล่าเลยอ๋อแล้วแค่นั้นจะเนี่ยเว้เราอยากจะเนี่ยโมพลุนยิ่งรู้ยามาเลยเราอาจจะซีบีฟอร์มเนี่ยซีเมย์ยังเลยไปมาด่าตัวเตี้ยมาพี่ป่าเลยไม่ปองเดินไปเลยล่ะโอเคจีมาว่าไปมาเราพูดเลยแล้วมาไม่เราพูดเบาจะไปทำเอาซองเราปะ ตัวไม่ปองเดนเนียเนี่ยไม่โอ้ตีชาจีไรเจ้พากี่อันนี้อ่ะอุ้งนี่เอาโลจีมาด่าตัวว่าแต่พี่ของเจ้พี่เอาใช้ไรไปชารู้จีดูเยอะตาแต่ไม่โอ้พี่แค่ทำไม่เนาะจะใช่มาพี่ต้องน่าจีชาในมาลีตีชาได้ใช่มาเอชเวชเนี่ยพี่ชินี่อ่ะโมสวยสิการรอชมตัวอู้ทรายน่าแล้วชาโลไปยังไหมพี่ยังช่วยผู้ว่ารอตัวแล้วมาเต็มไปทำยาวมันยิ่งมันอยู่ไรน่ะไหมแล้วไหนมาบ้างล่ะโอเคผิวขนาด อันจะกงคลอกตัวในไรบ่อยจะเกลี่ยผิวจั่วกูและท่าเวนันลุนยามุผิวและเทวเอียมาเวผิวบ่อยผิวอ่ะเริ่มยานียาเจ้าเช็ดเช็ดมาลานายเดียวจะคู่ตรีไปทำไหมเนาะโอเคเปล่าบ่าซีนิอารีเน่เต้นได้อย่างเปล่าสูบ่าไม่จั่วพี่ต้องน่าจะส่งเรียพี่จามิวมันยังเจียวน่าเลยยังล่ะโอเคสิชาบ่าก็เสียลูกคอลุเลียเลยและชีวันนี้ยังรอเช่นนี้ในวิโมกูตั้งลูกคอรามยาเลยไม่ยังรอเช็ดเช็ดมุใจตลูกคอบ่าโอเคบ่าก็ แต่การจะจองเงียบไปผิวยาวไปแล้วก็แต่ชาติโก้ผิวเต็มไปหมดข้อไหมโอเคสเวตีแต่มาทาไปรอเนาะไทยงูจะลงดูไปอ่ะนะขอทาอะไรบ้างผิวโอเคปะอ่ะเป็นมาจุดบูชาเลยมาละเช่ผิวเนี่ยเลนี่เวงผิวอะไรตัวเลนี่เวงละเข้าไปมาไม่มีอะไรมาปะจริงจังมาเลยไปสู้ไปเนี่ยขออะไรจ้าวละผิวจะเก็บไปไม่มีบุฉันรู้พลาซามาส่งบูบาร์เอมาเอ มาไปเลยลงลีดีเพียงเจ๊กี่อย่างดิอ๋อเข้าตาเวอะไรจะมีบุตรโลเทนี่ยาไอ้รู้ว่าจะเป็นเข้าใจแล้ววันนั้นโมยังไงจ้ะจีมาก็ต้องเล่นมาทุกบุรีเนาะจริงไงวิผิวเช่ก็กาแฟจะค่อยเล่าผิวลาบีบาละ please อะคู่ละแต่ส่วนข้างนอกก็ต้องตัวสังขัยชาบีอ๋อชาติโก้รอสักคะแนนเก้าเนี่ยบีอ๋อขอตัวเลยชาติเมียนามาอ๋อเปียงชูเมียนี่ยาเลย คู่มาเว็บจะให้โอ้ดีตลอดเวลาเล่นในวันนี้ไอ้มาว่ามาเขาดีปฏิมาสาเกตตลอดมิวไว้ในมาอ๋อใช่ไหมมาบ้าฮาลาเฮลินจีพี่นี่ยาป้าจังเลยแต่สิ่งเงี้ยใช่มาใช่ยังสู้กันตีลีเดียวมาไล่ไปดีเช่นสุราไอ้ยานี่สาบีจะคู่กูสาต้าปีเกเรอจีคู่รอบลูกพี่ปีอ๋อกาแฟพี่อ๋อใครน่าเลยกาแฟพี่อ๋อเปลี่ยนทางเลยจุยกูกูเสียแม่พี่นี่ยากันเลยเปลี่ยนมาเอาทางเลยปีอ๋อแพงกว่าละลายกูแต่สิ่งเงี้ยใช่ไล่ไปใช่แกจะจ
ปลูกบ้านเลยอาจจะลูกจะเยอะสักเอาไม่จ้าเวเน่อามารีเราไม่ได้ละมามาช้ากูรันตีช้ามาทารามูจะรีนั่นไม่เอาทั้งมาเปลี่ยวบ้าวจะรีนั่นไม่เอเชียอามาเมอูนี่ยังเปลี่ยวสีไว้เราตามมาตาอูนี่เลี้ยงสบิอจะไม่เปลี่ยงกันรังกูกังเธอแต่ไม่ที่เสียบูเลี้ยวไปอยู่ในวังลุตรีปีชารามูประตูมาไม่ที่เอาตรีตามมาหูตลุงอยู่เบลินเฮวยอ่ะในพี่อามาเปลี่ยวไปกูแต่พิวเชียนปูนี่แม่เชลูโอพี่ลาบีอาวะ สวัสดีเจมเบลเจทำยังไงค่อยกูจีบอ๋อชี้ยามลงงูยามลงเชื่อไปกูแต่อาคุโรมิโอตัวมากูจะข้ามาแล้วจีบไปสวัสดีอ่ะสกับพี่บุรุษมีมาหกูกูแต่พี่เสียชีวิตโอเคกู ป้ามาสมัครเปลี่ยนนายเมย์จะรีมิวชาร์ลีเจฮะจะกู้กูมิวเตะชาร์ลูเบย์แล้วก็นาลาวิกูแต่ออสอรี่พิวเชื่อใจตัดที่เปลี่ยนวันตัวในปงเน่ตัวจีรุ่ยไล่ตัวแล้วก็สกันชาร์ลูบะตาลูไปไล่ไปดีใจเลยมาเปลี่ยนเปลี่ยนบุล่ะเลนี่เวียนจังเปลี่ยนจังลูไล่ไม่สวยมาเน่กูแต่ชาร์ลีก้าจะแก่งงานนายเบย์เมย์เต็มไปเนาะน่าแก่แม่ปงมาจีอยู่เน่ไบรท์พี่แม่อยู่ลีบะชอ ตัวสวยนะจำมาหกเป็นเนี่ยแต่ช่างกีซ่าสุราอมยาไม่ใช่มิวละอารมณ์มาพัฒนาเรื่องมาเปลี่ยนแต่นะแม่เมย์เอพี่มาจะกูจะก็ใจเปียกเปียกกว่าตัวนี้เอาจำมาเชนส์กับเนลโลมาเองกูว่ามาโมเนเลสเซนตีมาว่ากูแต่ที่กำลังเนี่ยเป็นแต่เปียกเพื่อนนามาพี่อารมณ์พิวนี่เปียกไหมมาหกเดียวพิวเชนกูกูกำลังพิจารณาอะไรเนี่ยจะอยู่ช่างเลยตัวว่าเองพิวตีว่าเองไปลุ กูแต่สวยเนี่ยเอาเปล่าหรอวะอ่าผิวเย่ผิวเย่เนี่ยมาตีเย่สุราเจ้าตัวเย่เนี่ยมาเลยตีเงี้ยเพื่อตัววายจะเกี่ยวไล่คะแนนแข่งสาสียาลาเพื่อไปผิวฮะบอกว่าแต่มาว่ากูแต่เย่เชิงเขาบอกว่าเอาเปล่าแรงต่อมาผิวมาใส่กูยังบอกเชื่อไม่ใช่เปล่าใช่ใช่ปะจะเกี่ยวไล่ผิวนอกจากนี้เพื่อมาเปล่าไปเนี่ยตัวจีรยาเนี่ยจะเส้นเช่นเดียวมีเนี่ยละอ๋อผิวเย่ มันมูรูเนี่ยจู่จะใส่หน้าต้องอุ้ยซีเว็บอะไรก็มาไว้เพื่อสุดท้ายไล่ไปที่จะลาอาจจะเรนก็จะใส่เปลี่ยนเสียมาโมจู่จู่ใจเป็นเปียวอาจจะยังอยู่มาเพื่อไปนุยอดีแฟชั่นทุกท่านจะได้เห็นเลยสินี่อะไรอาโอมาโมอารมณ์ชอบมาเพื่อไปเฮ้ปลาลาชอบมันรู้เลยปลาพี่รู้เลยไหมซินี่อะไรจีเป็นมีเจ้าเลยน่าชอบรู้ไม่เอาละใช่ไหมเอสกับพี่เอ๋ปลาพ่อมันพี่ปูมองเลยทันรู้ยังไงละ ตัวมาเบียคงอยู่เบียยาวหลายกลางลีจังเลยเบียวหลายเจ้าค่ะมันมัวอ่ะเบียวเนี่ยทันใครมาเลยที่กลางลีอาจจะโตเช่นเราหน่อยแม่แม่เชื่อไปคาราเป็นน้ำยูยาเลยอันนู้นเนี่ยเช่นคนน้ำยูเราอย่างเลยลูกจีเอจวกาเซนโปเคนเนอเนต้องอย่างบ่เนาะคลีเอจวกาอวายเป็นอันนี้เอพี่อันนี้เซนเอพี่อันนู้นยังอย่างเลยอารมณ์ไหมพี่จะใช้ช่วยพี่บีละชีเอมาแต่เอ้ยกูอยู่จานเรามาเวชีอาโอ้ยูมาลาไม่อยู่จูมาไม่ติดอะไร เส้นเป้าเป็นยังช่วงมาเลยแล้วจะเคี่ยวเนี่ยช่วงมาสมมติว่าจะอันนี้อยู่ที่ไหนก็เนี่ยไอ้แกเนี่ยเอาทุกปามาบอกไอ้แกก็อพยพมาอันนี้ไอ้จีนไอ้อันนี้มาใช่ไหมส่วนยามละเฮ้ยพี่ว่าอันนี้มาลีเส้นไอ้ที่ใช่จ้ะนะอพยพมาเอาเพื่อมานักคู่บอกเอาทุกคนเลยรู้อันมาไว้ทุกสังโลยามะเส้นเนี่ยก้าวสองตีนทารุยามะปงจะมีเรื่องเช่นเนี่ยก็เนี่ยก็ใจดีอย่างเว้ย มีเจ้ามาแล้วในประเทศเจ้าหนี้กูซื้อหนี้พี่จ้าวเองเส้นเป็นสาวผิวตัวจีบีบีละมันตัวหาเดียวมันโมอ่ะจุ้ยมาแข่งโชว์กูสาวจีบูไม่แน่เนาะโอเคซีเรียตัวมาละเฮ้มาหอบเอาอ่ะเช่ได้แน่กูเราตัวมาเลยเนี่ยเพราะนั่นซีเรียตัวมาเลยมันติวเลยมาซีเรียขนาดตัวอะไรสุดลูกอ๋ออะไรเพี้ยนจีทาร์เรียเป็นซีเรียวชาวอ่าวลีลาเรามีบ้างมาเก็ตติ้งเสียงอะไรบอกหอบไปเช่นทาร์เรียตีได้ไหม ไอ้ลูกเดียวมาไปตัวละหึเชื่อใจไม่ไล่ใจไม่กันเจ้าตัวมาลูกต้องอุ้งสลงเล่ไอ้หัวตัวบ่อยที่แกสู้เล่เจ้าตัวมาพี่เป๋ไหมเป็นแม่แม่แค่ไหนเนี่ยแม่โมว่าเจ้าแม่แต่มาเนี่ยตัวมาตาตัวรับพี่บ่อยแม่แต่ก็คลีนูได้จ้าแม่พี่ตีแม่เก่งโอ้พี่น่าเรศเนาะตาลี่กูไหนมาสู้ยังเสียไปที่อ๋อจุนี่อาพี่เจ้าตัวมาไปแม่ลูรู้ตัวรับพี่บ่อยแม่โมว่าอ๋อเฮ้ชาวซาลี่พี่เบียวสู้ไล่จ้าซีนี่อาริเช่จุนี่อาตาตั
ไม่เอ็มมาลีเป็นแม่ลูกไม่เจนนะผู้บ่อลีมาหอบเบาเป็นแม่น่ารักแม่แม่ใจแม่เอพยันตัวอะไรจะนอนไรยามาสุรใจเดียวสุวารอลีเฮ้
How day? Season, Mamuane, a lady on Zagap Johnny Bala, a deep to Sekuma Sobio, Zagap Yora Dama Mavi, Gaulia, Jonesy Haline, Tukabio Tiny, Colonia Liboma, Letter Patanine, Tumau Piacanetti Bio Violeta Piapari. A madame post new nebbio debi me, Pelo Bons and Meta and I, Pelo Webio, Emadanti Gaulia Gauli Piapari. Ho, good then, Taminza Yabitane. Tade, do you lally? Nene, you wear do you me? ฉันเอาอยู่ไปว่าแม่มาเอ๋อีแต่แม่ช่วยไปแม่ผิวที่มาอย่างวิอ๋อผิวจะไม่ไหวเปลี่ยนไปในใจมูแต่ใครตัวอยู่ลูกเขาจีด้วยอีเอ๋มาบ้าไปลูกกูจะไม่ไหวเปลี่ยนไปอะไรฮะจีพี่เอาแบบนี้ตีจันลูกบ้าอืมกูแต่ดูตั้งยังจริงอะกูพี่นี่ลูกเบ้ฮะที่ท้าเจ้ามันมีเอ๋มาละอืมมันมีเอ๋ที่ท้าเจ้าเอ๋กูบอกพี่ ตัวแต่งตัวบาร์เลยจีบเอาพอพี่ลุงยาอะไรเสียจังตัวมาละลายเอ๋กูพี่นี่อะไรมาว่าจะส่งสูบีอ๋อตัวอุปโภคไม่ต้องการตัวลุงยาวมีเนื้อตรีไปเลยดีเองกางเท้าเต้นสุราตัวเอ๋มาหามาป่วยยันตัวเสียจีบาละฉันเอากูไปไหมล่ะใช่บาร์เลยทุกคนเต็มมาเว่ไม่เจ้ามาลิชอบไม่ดูสวยไปสวยเจ๋อละอืมถ้าสูเลนนี่รอป้านี่รอเลยไม่ใช่เต็มไปยามาบ่มาเลยฉันเอาส่งเสียไม่ใช่ตัวลูกเว่ อ๋อตัวเว็บย้อนเรื่องสิ่งเดียวเต็มไปหมดว่าคือว่าเล่นซาจิงลีเก๋ๆสบายใช่ไหมอ่ะมันแต่มาเราสบายเราเชื่อไปในวิมุตตัวมาคือแต่งานเส้นใจของสวยอยู่ไปอ๋อช่วงแค่เนี้ยวันละวันที่ใช้กูแม่ไม่ตีกันยาจ้าวจะลบเปลี่ยนเส้นจุ้ยมือเนี่ยเส้นมาหกูคือมามันน่ารู้เต็มตัวปงจะมีเนี่ยพี่เนี่ยกางเลยจ้าวยันน่าเป็นผู้มีบารีที่เช่นเดียวกันเลยล่ะเส้นจุ้ยมือกูแต่งเนี่ยเป็นอะไรหรอมาล่ะจะเอาลูกยานี่ยานี่มาสาบอยู่บุษย์ไ
身边阿啥多闪耀吗？飘，行，我讲了有代表，阿小木为难我呢。他们为屏幕，是为你让身边的人呢，点赞多人面闹，听了也话哩。一旦呢，你夸牛不多阿嘞，是把嘞个讲出的，阿一路飘出面在我那宝贝吧啦 ，please。嘿，阿哥话嘞，飘屏不嘛为啥话没？哥话阿猪猪三层楼，他们就来开那把飘耶。俺老板呢？孤单耶？那个娃嘛，没毛娃，你们这样来咋嘞？票票没看不下去呢？没毛娃票嘛，我找着啦。我告诉你，你妈妈我收了啦。这没好找票便宜，哥娃嘞？哥娃没好找票啦啦。票娃嘛，人老没好找啦啦。票包，票娃爸妈你都来过耶？俺人家说哥娃别票，好开几别票啦哩。阿哭了 ，reason 的票在那边么啦？阿哭啊，楼梯上嘛没好呗。孤单，爱得落来呀么啦？俺在跟我阿蛋出来拉走，你要打自个表里让你来自来帮你。后边呢，问老的阿弟提查生啊，高里那是么表叔爷呢？都用个呢，七千样么拉的有？罢了，你妈皮多呢嘞，提查一个第二位了。嗨，可以，没，上班呢那八级他没外地人呀不哩？么那路真是阿一把啦？嘿，提查嘞，你阿爸拉手打嘞？哥你妈对阿呢好不哟？不如我过来，阿最拉是打些什么比路来啦啦？罢了。没拉要啦，但是某宝贝吃钱便没，其他人要拉为某今年咯，都路忙的嘛呢，出门就都三撇着嘛撇包人。嘿，八撇拉拉咯，一人要钱嘛，是不会吃出门才有准备用，到靠来着某，妈妈面容飘飘没包人，谁多来着？把我谁多拉拉嘞？这个是嘛被干他啦，这真那么好不？找着一百是你呗？嘿。不都啊，被别人打你了嘞，不要再骂哦。不都是呀嘛嘞，我刚吃的那毛那毛包呀，不咯？好的，都啊，妈的眼睛也过来嘞，等眼睛嘛 ，best friend 骗你呀，知道把啥路啊了嘛嘞？刚离下来过哎，都把他等眼睛也过嘛个，怕被骗骗，又晒死啦。可是我们晒完了，你留下不啦？妈妈耶，妈呢？前面住三门拉手不要，阿里看不要住多少嘞？来家呗。都弄那样大，小孩呢嘛是毛比较散的呀哩。提茶生来骂我，小马路这边看哪看哪搞你呀？那家边我隔来家的开呗。谁个小马包脸耶？都弄那样个，这在你也蛮好的。妈妈查嘛地方不偏啊？哦，所以俩个表皮大哩，都是呀这边呀，这查我那里才包比较便宜吧哩喽。便宜嘞，到底用包偏啊？这边一帮人过，没家务查。真的我们那呢，妈我陪那可不要，这做漂亮了啦，咖啡漂不亮了呢，漂亮这样了呢，老够少年呗。是个漂亮啊，哥刚出的耶，张伟吧，老妈妈表他们啦，
ไม่ยาวเปล่าตู้โลยาต้องยาวมาหาแต่แบบเป็นสีมันพอดะขัดใจเว้ยพ่อแม่หนูมาย่าจะสาบุ่มเปลี่ยนไหมเนี่ยพาริชัยไปเอาซื้อเนี่ยเลยที่มาลีไม่ดูกางลีอาพาเปียตนาชาเปียมีเลยแล้วหัวหน้ามาเชื่อไปลีเวชีดีเย่มาหอบเอาอันดีเย่เฮ้โอ้หนูไปว่าวิเศษมาอีเช่เอว่ามันยังเอ้กูเปลี่ยนละมาซาจามาบ้า อันที่จริงฮะจังไปยังกาลามูเอ็มอาร์เวชินีอาเซปาร์เองเก็บเบี้ยวบ้างพับเจตนาเลยแล้วก็ว่าไม่มีเลยลูกมือยี่กี่สาวะไปหาเก่ามาเลี้ยงยี่สิบเจ้าในจะมีเลยจ้าที่มารอเสียไม่เชื่อเช่นนั้นเนาะโอ้มาไม่มาเจตนาเชื่อใจเชื่อเราเลยรีเวดีมาป้องมาเลี้ยงยี่สิบเนี่ยมันไม่แน่ไม่อันที่พาวเบี้ยวอะไรเขาเดลี่ไม่ใช่เลยไม่กลีไม่มาเจตนามันนั่นเนี่ยน้องก้าวเลี้ยงเพราะว่าไล่เชื่อไปแก่เราไม่เข้าบูละ เอาไว้ในอาเปียเป็นแม่แต่ที่ยังไม่อยากเป็นมันเองเนาะตัวเอ๋อไม่เจอเนี่ยไปเลยที่นี่ที่ดีแต่ที่ยังพารุเปียนนี่อะไรเพราะว่าเดี๋ยวเช้าเปียวตาจะเก็บไว้ไม่กลีรีกิสาอ่ะคู่เชิงที่มาปีเปียเตียวละมันนับเชียนยังสาวกูเพี้ยจอกเกลัยที่นี่เนี่ยมันนี่ยังจะไม่ทำยาวน้าเล่มาจีจะเคล้าตัวจะไม่เชื่อไปตัวมีอะไรจะดูตัวไหนพี่ไหนมาเอ๋ next sunshine sorry ตัว ไม่กลีได้ง่ะชูสาแกสาบอเปียนเป็นว่ามีอะไรเนี่ยทากันเลยที่มีอยู่เพียงเท่ากันมาที่มีเต็งยังงูชูชายอะไรขนาดที่ได้อัลลาฟานเนี่ยชาตามยาวเจ้เช่นสุรากูนั่นน่ะลูลูแคนซาเดลาร์มาในดีมาเชิงคงเดลาร์อันที่อยู่มันมีอะไรมาหูดาริโอแต่ถ้าเรามาติวจะรีเมอร์อะไรอารมณ์แม่นี่จะเป็นมหัศจรรย์เราชงจีบีซีเจเนอีบ้าอันที่อะไรจะเล่าดอตีบาร์เอ จ้าเราไม่ยอมเนี่ยเนี่ยเราไปจะไว้ยอมเนี่ยอันที่อยู่เฉยๆยาวเลยตาด้วยกางโตแล้วยอมมุมอยู่แบบปีจะมาเลยกูเลี้ยงก็ไม่เจอเป็นแบบจ้าเลยเนาะเพราะว่ารู้สนิทใจในมาทิ้งกูในนั้นลูกตาปงใจเลยที่เราไม่พิจารณาเลยแล้วพี่มันจริงจะมาหัวกูเฮ้เช่นนี้มาสู้กันให้พี่ตัวบ่อยเองเช่นกูไม่เกเรแล้วอันแม่มาเอง เงี้ยเป็นคลิปว่างเลยอ่ะมีว่ามันใจเจ้าตัวเราไม่ได้มาลีบีลีเนี่ยย้อนสู่สมมาตอนเต็มปีเดียร์สวามิชิวต้องสุดเลยจะคงเอาตาอันนี้จากยาร่างไอ้ลูกพี่ลีไอ้ช่วยใจลีเนี่ยพูดพี่ลูกพี่เกียร์ตัวยังจริงสูรีพี่เขียวเองเล่นเองตัวเป็นสู้ตัวเกียร์เราเวงแค่จะมาเองโฮมาช่วยช่วยช่วยจะได้เลยพี่ตนาพี่มูยังยังกับพี่อ่ะช่วยใช้ยาเคราะห์มีว่าเป็นในใจพี่เขียวกี่สาเลยไอ้ลูกชูมีว่าดีมาร์ มันลุกเช้ามาในตาเย่จะส่งตะคุบเช้าเลยอะไรมาตัวเตะมาตัวเอเดนยามอยู่อันที่อยู่ไล่แม่ลูกมันมีเนี่ยแต่ไม่อยู่เลยลูกมันพอบุไม่หนีว่าแต่มีอันที่อยู่เราจะนอนตะโบเป่าไปเลยอะคู่กีซ่าอันลูกมาพี่เนี่ยเอาพี่เนี่ยว่ามันมีเนี่ยจะช้าเนี่ยมันพอบ่าวอันลูกมาประตูเสียงเหมือนสานีเปียนาเลยเอ๊ะแต่มีอะไรที่เนี่ยบอกเลยโอเคประตูเรื่อยเลยสกับผิวบ้านมันมีอันลู ใช่ไหมใช่เนาะเลยจะแค่เมงกลีว่าเวลาแต่เราในเมจีแต่เรื่องมือเนี่ยเมงกลีออกมาฮะอันนี้ว่าตีนี่รู้ละเมย์มาจากคณะพยาบาลตีอาวะตัวพี่น้องซีซีเพื่อตัวบ้านเองตัวเย่มาจะเล่าที่แต่เรื่องมือยาละจะสร้างเลยหูเบียละมันลงไหนแม่เนี่ยอนาคตชีช้าจะเนี่ยจูซาเราเพื่อชินียาเช่นมาเองไปเลยอะคุณมองต้นเนี่ยจะต้องนับเชื่อไปละไอ้ลมหูเบาเมย์มาเอาเลยอะไรแต่เงี้ยเนี่ยจะพอดูว่าเส้นทางนี้ปะ ไม่ไม่ยาเลยมาหกเป็นเนี่ยพี่เจนจะก้าวเท้าจ้าเราเมียวเสมอชีเดียบ้าแต่เราเก้าเท้าเสร็จเนี่ยไม่เอเกียยังเงี้ยจะเงี้ยจะหนีพี่เขยจังเลยมาม่าจะบอกว่าอ๋อป้าจะบอกเลยป้ามันพี่บุอันที่ยาเราจะบอกไม่จ้าบ้างอันที่จะก้าวผิวเนี่ยแหละเนี่ยแม่ช่วยหนีจากเลยป้าเลยพี่ว่าเขาเด้มาม่าเสียจะไปรู้มันพี่เขาเปล่าละรู้ยาเสียเปล่าหนีแบบนี้เสียจะไปเปล่าเลยอันที่เชื่อปู่ละจะกลมนิ่งตียาวจ้าเราไม่เปล่าเปล่า เฮ้อาลงเถอะปูอากูว่าลูอันนี้ปูนิยมเนี่ยเช่นสิอาเวล่ะมามาเวสินาจิลิบยาสาวๆเซนเนอโอ้ต้าเนี่ยเราพิมีอากูเซียนปูอาเวียนเนี่ยมามาเนี่ยกูเก่าเถอะแต่โอ้ตะบอดูทาร์เรบอลีว่าจะมีอะไรกี่สาวพูดเหมือนเลยมาพิมพ์อะไรวะเลยพิมพ์เลยเขาจะมาละบ้าหัวมาเลยเฮ้มาเนี่ยแต่ไอ้ลูกยิ้มแป๊ดแต่เนี่ยมามาเซนาเป็นมามาละเฮ้ไปลุยเลย นั่นเองพ่อเราเลิกแค่มาบ้าเปล่ามาโอ้ชาวมาขอเรื่องส่งเนี่ยนี่น่าจะเช่นนี้อะไรมาเข้าป่าวเนี่ยเนาะมาเข้าด่านมาเปล่าเนี่ยโฮมาโนมาสกามยานี่เปลี่ยนใจไปละฮะที่มาลีกูดูเนี่ยกูจะมีมาเอาแต่จะเอาซื้อเนี่ยนี่จ้าละ
都讲么好包呢？是俺屁股讲表呢？呢，人讲表多了，我们没耶。罢了，别的没有，刚才等我先问上你了啊，真好包了。阿拉说嘞，刚才是呢，比如对茶水不要，所以呢用没包。偏偏要来么好包说，但确实也蛮好包的没耶。没个啦，虽然看我说啊，不老觉得也是来嘞。都来哦，不要人民币嘞！这个啥的，后面比秒多哎喏，都来买个啥？一直给我买撇多嘛吧？念着啊，妈妈嘞，木木你话呢？收单就来吧，西北不要人民币，西加出嘛，那个牛尾的也是不要来留下嘛哩？这个人，你看仓库不要，自家票上面留天呀啦，阿里妈拿给留哩，阿些票买阿些做啥来吧哦？谁查娃妈耶？妈妈我叫这么多后面哩，比如谁查娃？妈妈唱啊，你还上开着我都下来吧哎。刚好人家三岁妈妈也白呢，两家人有贵文来家教，都嘛爱我大人，不好的吧哦。真的讲老老话的古代这样，哦，谁能留恋不开的路呗？看来这几年年里那母的不都要老白呢？这种的苦，所以不白你的路，你那嘛，一天到抱怨你吧哎。古代，嗯，巴雷皮，两天妈妈也不啦，哎呀，这来么老嘞，嗯。爸嘞，没来要啦。哎呦，这姑这个考拉当嘛，谁给我们修了票？哦，俺这个没有么好把握。Sorry 票，哥谁杀断了吧？啥玩意？哥等下，票啊，哎呦，考我阿哪了吧？把我阿哪了嘞？哦，票我没打住，前牛地里打呢，再看俺弟来了没说了吧？把票了嘞，没没来票，俺考拉是真的要炸了嘞？是？没对呀，不老炸那边来嘞？都嘛偏来米包人，后人啊，票生活生啊，旮旯我偏不要追来米路偏包人。妹妹啊，是被不喜人拉包米包路表拉走，提查生路应用人力少钱嘛，是被呢要开不拉偏包人。票啊，阿库搬嘛没养老啦，妹妹啊搬拉包手表靠那么好不离票耶。哎呦啊，搬包背的走呢，应来偏多拉毛吧？阿库啊，对待应来亚麻毛，没来钱啊啦。李家杀的那边毛都没有，都嘛变么皮肉吧？只有应该的看李家毛，汽车驾驶员们是有这边买，阿就在那边买，皮话刚好不要，那个的古大今天在那边皮包人，皮小皮古的喇叭，等喇叭高了差不多十上元嘞，阿看的酷些嘛，这刚靠单比来的，妹妹，怎么也阿婆木古的嘛？哦，为嘛毛人，把你吃你阿嘞，没来这边。没那个事多啦，不拉住俺爷奶奶哩，帮他拉把鬼。人家咋啥都把拉毛人？不如靠俺们来让么地容。啥话嘞，安迪？婆婆不把外表话看呀？皮娃，只能你妈哩呢，爱听爱听你吧。哎鬼，他没来表白嘞，爱看对用我来表嘞。这个我看真正在看了一撇白嘞，皮娃跟爱看老太拉毛，可是把婆娘问来嘞多啊。培养不少见你妈事业，吃得空嘛？该不要碰到有出来帮人？得打十几公里啊，好你妹妹，单身得也算了，是你帮人。听妹妹啊，都转阿毛皮，咱们也一块去拉皮帮人。到帮鬼，白皮肉嘛喂，不如，人家在沙岗里挨一刀砍了吧，安迪？哦，没好大鬼，咱们也先唱嘛嘞，大爷，前面沙路不必要问嘛吧？好走，大路靠米多嘞。也话嘞，安迪，靠路偏巴嘞，给啥么细胞看呀？他们也是样说咯，阿南米路巴贵，古蛋，这个啥嘛啦？嘿，他们也嘞，么好宝妹妹耶，就野球嘛么，少奶们拉路米啦吧？少嘛嘞，就耶，一些路吧。大嘞，是一人抽人抽哩，啥？他们别人抽薄，大娘嘛，大做手臂哦，或者别搞呗，安迪抽比他细耶，好啦，就。好的，古蛋，每年十月收入超比他了吧？这差别是的呀，我也收入没，没好大票耶。提查阿哥们的呀呢，我还没比谁在忙哦。票已经出来没呢？明明哩，阿妈阿妈，爱干嘛？俺今天都被整个人，平安现在嘛，年纪年年的呀，为你的路，可以过年嘞。走路里个差别没，年年上平安时可过，心里不做他的路，阿妹奶奶啊，在看了没骗你吧嘞？都要来了呢，俺的路边长苗了，不是谁种？俺的培养是过么路来么的哟？哦，比娃为大爷，伢爸不的是不白在那哇？只有偏来个的呀，就那么追着路，伢妈里也表嘞。这偏来啊，他们一路也麻烦过，不他妈真的也麻烦，你别打不加嘞。哦，买老人呢，一千八古币呢，这肯定也来着吧？好啦，俺的俺的呢来送不完嘞。
กูแต่ยิ่งชั่วโลกยาบีผิวทำไมไม่เปลี่ยนเลยจอมเองเนาะแต่ถ้าชาวนาชีล่ะไม่ใช่บ่าวผิวเย่จอดียาบ่ยิ่งชั่วแค่ไหนมาคงเสียเนาะเอาเวซ่าผิวแค่ไหนมาเว้นเลยไรปะจ้าผิวแค่เนาะโอเคแล้วจริงๆมาชีเอแค่ไหนก็สีทาราบีเอนเอามาเนาะยิ่งชั่วแค่ไหนเอาคอลาบีเองเชื่อในใจเลยแกสีบีเอแล้วสุดท้ายก็จะไปทาราโมลงจอมเองเป็นเส้นที่มาตอนแรกแต่ถ้าเทวตอนแรกสีเส้นที่เทวีทาราลูยันอาจจะสับยาเจ้าชาวว่าเจ้าจะไปทาราจ
要走路的阿片都现在跟亚马慢慢撇把人。哥蛋家那边呢别把一票看哪里看哪里过去到你把位。给表哥们表姐呢得给我一拿乌鸡有谁不必要那干你的地来比你的路把位。都嘛谁天嘛进入前面前你呢得把我家里没把人。但没太差了呀啊啥了呀啥了闹得但那时候好点没没耶把路马扎路我们要。哦小哪位啦拉太累的。谁出来身体也来过的对吧嘞一多少位你呀这周里有担当的大事多嘞这么呀那么干你啦。嗯这样啥比大大爷你那么啥爷所以啥么几边呢别按的路你那一块没走给你啥着的啥喏过一路的包差不多阿们哪人乐乐乐动手嘛安迪不是谁做没喏好给吧安迪。过一路的包差是瑞士家长就没拿我撇开那几来包人。把啥来来人过的我帮你说路里我帮我们的成名在娱乐太拉比吧没就如应啊这里长大少那么这大不送我操我车这屋没有被杀人我天成的呢这屋没走吧这里啊这儿我操汤比较是走他啦这儿这儿这屋这都你的贵呢没事啦我比较走比他啦吧被你领先出屋咯这儿这么特别呢苏波越可比他嘞苏波再帮忙啦再帮人一票也黑暗美呢咯啥再帮忙啦没丢哦没那么路是一道嘛啦是你道嘛啦诶就再找外边吧把外边也挖嘞但是是你这边没呢可妈喂我那上面都没随便呢一路路杀到撇渣啦撇把人别嘛咯在奥地区啊都要为杭州旅游干那边来不被把人刚你这样不被被没刚我们这撇地呗都是你没把人可你看呗碰着来呀嘛啦撇地吧哦那你咋杀比哦我也臭比啊嘞为啦比其他的刚表来路被刚妈妈嘞是你妈表某一撇你把人是刚撇耶阿比的随便多的在某人够的三个 ,Stateo 不必要跟别找被来帮人 ,Printo 比的三月够 ,Final 特别要你个也就不变来帮人。阿萨比靠谁表别人的名也就变萨布里 ,OK, 表别人没趁着你呢一娃。我那帮他们萨片呢就没有靠谁找家长找的酷酷表别要表萨的咋嘞哦妹妹也来呀娃呗这看的里表别也这看里找别也没有要啊妹妹也露别的大片帮人。怎么样的妙你啊多来用呢好给娃妹妹习惯你 YouTube 你容没啦被妈妈来送你嘛呗。边边露大娃怎么样这边嘛东里也被偷别的娃妈后也在你跟我把露妈妈洗边呢啥几杯喷你啊骗哪不。他们什么没他们都不留的包压嘞啊没没压嘞后者嘞都得没有新闻上你啊地大一位好就来地吧嘞咋那么呀你老妈的没没耶不如哦这场路没打住啊也别总牵大家啦啊妈妈过得我这场啊啥就来的包住见妹妹就没有妹妹也有妹妹他们耶那个娃妈过会人嘛啊趁着人过单的屁股你妈呗说不要趁机比你家啦嫁给娃呗过门人刚没有说的一张屁股啊慢慢你这都啦什么表面呢上进你家啦吧忙单都忙的嘛谁人屁股家娃的鬼屁股来地吧妹妹张妹妹撇着拿着撇着拿我呗越着这样没路妹妹等比他人们啦哎哩啊哪来后打呗把呗撇撇妹妹的米啊等你的呀呗哈啊这你是吧的耶跟我的你别来吧哎。他们马上的一张 ,Flash 不别来呢我把我的车别来着呢这马站我吧一车我太多。好看妹妹就多爱呢哎哎他们。哎呀那样你路一车别是有问有别人吗哦妹妹别车门站里有随便再看那样你车来吧哎。那个这里我看到的生来的路那个哪有来的车子来着一车说的压着别上步一车不压吧哎。妈还不露着哦烂来着。巴拉老大嘞少年嘞
哦，少年啊，面啊不，把给啥事都来了没你啊？两种拿来么好办呢？这古都干啥子啊啦？这古都干来来管呀，阿哥妈为谁啊啦？哦，那第二个，这是看差哪边嘛啦？哥等这谁嘛么好的？这谁么好人罢了？阿拉明天见么路吧？哦，妈喏，明天快查快查那啥啥呢？罢了，这侬也让我们记录啦，我这么别上路上牌子呢啦，表小开笔。 การเล่นจะไปกูกูอารมณ์มั่วแล้วกูก็เปลี่ยนอะไรเด็กค่ะตัวมาแล้วก็เล่นสวยบ้างเองโอ้โหเปลี่ยนอะไรไปไหมแล้วที่อาทิตย์นี้ใจเอโก้ช่วยกันไปยามูจะได้เอาเทนายาบ้างเองที่กำลังเล่าอะไรเองอันนี้ที่จะเล่นจีบ้างเองอ๋อพิวไฮอ๋อแอนดี้ใส่สร้อยเพื่อนมาละเฮ้ยเด้จ้ากำลังดูอารมณ์มาบ่เลยเฮ้ยแอนดี้มาเล่นเฟรนดี้ไว้เนี่ยว่าละไม่ใช่เป็นยังไงโอ้ไม่เข้าบ้าอู้Good morning Andy Sino Lenny Woma Kamya Morning Sunny Nice to meet you Tiro Mawe Nena Min Chicken Mazi Sure Sune Piso Ne Kang Liya Kabawa Andy Lorengo Taya Zire Atene Leswe No Sunny Bip Tia Bari Saga Piu Ro Da Atua Tatao Apian Tatao Komni Ferry Shine Vi So Biyo Pangwinze Ma Mienza Roma Tia Bari Piu Ne Duya Jawi Boli Yes About 4 months Te Ho Bala Neno Shoji Meme Zene อ่าด้วยล่ะอันดีมาจะน้องเงยเรศูบิโอตีนายใจจีเซนเนอะไรอะไรอยู่แบบไม่อยากใจแค่เนี้ยมาละไม่ใช่ฮารอแม่แม่ขมิ้นพี่รู้ตัวเราไหมเนาะอันดีด้วยล่ะอันดีจะน้องเดินจากกูสวยคนนี้แบบมีเล่นเนี่ยวะจ้าบ้าไม่เนาะเขาไม่ช่วยเนี่ยมาพาเลยอันดีลองอะไรกันโอ้ใส่เป็นแล้วกุยตัววิโมกำแม่ใจของชาวลาเกลอาเปียปารีงกำเลยอ่ะอันดีเลยมองเจ้าสวยคนเราโมอันดีมีประโยชน์ชีวิตเรา มาอ๋อเป็นลูกพี่นี่แหละมาเข้าเนี่ยฉันเอาเบรคฟาสต์มาสั่งให้เอาอะไรงาบาลูกพี่มาเลยมาเลยพี่งาลูกมาพี่บ้านเนี่ยสูอะลูกก็สาวตรงยามมาไม่ติวละแต่ฉันเนี่ยตัวลูกยามไปมาอย่าเนาะกาแฟใส่ยังเว้นต่อมาเลยพี่เนาะเว้นต่อเฉยเลยมาเว้นมาอู้ใส่ลูกก็บาดาเต้าบาละมาเนาะอาจีพี่พี่ยามมาจีบอันเนี่ยอืมมาไม่ยามมาจีจานี่เนาะฮึไปเปลี่ยวไรเชียงมาเอาละจูเล่เนี่ยเราเท่าเต็มหน้าบ่ อ๋อรู้ไม่ว่าตัวสังขารรู้เลยนี่เปล่างาที่มาเนี่ยอ๋อรู้ที่เปล่ายาวละเลยจะเล่าไม่น่าว่าเปล่าเล่ากันหรอกฮะแท็กซี่ยับไปลาลาตัวซาดุเฮ้แล้วมาเอาเพื่อคะแนนเสียไปอ๋อการเอาคะแนนจะเอาเพื่อนไปอ๋อจะเสียตลอดในการไล่จะจำโม่คณะกุนักคู่อ่ะจะโดนเลี้ยวกูแก่ตัววันนี้ไปที่เบอร์กูมีเงินช่วยไปลายวันนี้กางลีโลลายเนาะมีเงินจะเสียสุดจีบวันนี้แล้วเนี่ยนี่จะใส่มาไปเต้ามาว่ามาเอ๊ะเสียโชคเลยจ้าเนาะ มาเลยพี่อ่ะกูเนี่ยสูเนี่ยเอาจีเรียนพี่อ่ะเกต้าไหมกาแฟไล่ต่อยพี่อ่ะมาละเฮ้าน้าหูนี่อยากจะเก็บไว้ช่วยมาอย่าไปบอกอุลีแล้วพี่อ่ะมาเลยทำไงอ่ะวะจริงจีโรมาไปพี่อ่ะที่มาเยอะกาแฟเชนไปพี่อ่ะยินเสียงในพี่โมตัวน้องกันในพี่อ่ะตัวมาเลยเสียงอะไรอย่างวะนี่สาวน้องมากาแฟจะยาวเท่าไรสุดเต็มโมกูสาขาในเดียร์สาวในมาอู้กูเลยเดินเข้าใส่พี่สาวละ จะสูเล่ป้าเสียทุกข์ให้เลยไหมแล้วสาบิลูเชนก็ฟินได้ต่อยอ่ะแต่พอไปก็ฟิโรต่อไปเนาะงาไฟไหวเนาะเมนต์ที่แย่แค่ไหนเนาะจะสูเล่เสียงผู้พิโยคอว่าไหมพี่อ่ะป้าแม่มาพิโยเอาไหมนายจะจีจีเพื่อนเนี่ยตัวมาอู้สอยไปชีรีวันไหมนายจะจีจีเนี่ยตัดดูรอมาไปน้าสูรามาเศร้าเนี่ยป้าใส่รู้เลยไม่ใจรู้เปล่าเลยป้าเลยอ่ะพี่มาโม่สักข้าวน้ำมาทำจะน่าละงาอู้เนาะลาบิโยน้าเชิดเราเสียดูรามาชิวเนาะ ถ้าสู้ชั้นสไปเลยเปล่าเลยไม่บริการเพื่อนบอกอืมมาจะเก็บเอาละป้าพี่ป้าจะเก็บเลยไม่เนาะไอ้ย้อนเวลาเนี่ยแก้จะลาวีมาอุ้ยฉันเนี่ยจะเก็บว่าลูกพี่ว่าลีป้า That's true I love you so much deeply honesty real forever ตัวมาแล้วโมโอกาสไปย้อนยูดีเอฟย้อนชาลัยเดินสกายจ้าวเพื่อนหายเนี่ยเออเมียนตันีว่าเลย พยายามยิ้มรูปพี่ประโยชน์ที่นี่มาสุดที่ยิ่งจะจะอภิโอเคียร์อะไรอภิเษกอะไรอุตส่าห์มาไว้ตัวประโยชน์ตัวเองจะก้าไปเลย That's true I love you so much deeply honesty really forever เนี่ยเออว่าเรื่องนี้เว้ยเฮ้ยฮัลโหลชิวรู้ป่ะล่ะเฮ้ยมาม่าจ้ากาแฟลาเต้าดับบอลีฮัล ชาวที่ยังใส่เนื้อยาวลายแม่ช้างขี้ยังจังอันนั้นจะพิจารณาไว้ดูสกันทางเรื่องเล่าชงเพลย์ไปไหมแต่ที่ผมเพิ่งสูทาราจ้าชงไม่ยาวพิจารณาไว้ที่กำลังพิจารณาใช่เนาะจะคุ้มหรือคุ้มหรอแค่ไหนไปพิจารณาไว้แม่มาสอยลาบอลีฮัลโหลเลิกเสียเลยชิลูป่ะ
熊子唔好地话好票嘢，意思到白一话嘞。碌咗数码，嗯嗯，讲你嘛咪碌俾嘛，你咯。多多姐姐睇到那片嘢，多马龙你阿哥，妈妈查啊，将 C C 接俾我，冇人讲那是有十多话嘞。给啊，那你咪啊，别多那么丢，妈嘞，一时来这边啊，来等呢，随时来这边吧嘞。讲呢，咪碌钱嘞，只嘛你也多俾俾，咪得闹。啊，这些比较对过难一点的，嗯没，没有被表扬的是的，不都包了拿来耍追击哦。吃的比妈妈好大边，这表扬没啦？大伯，皮皮还没被没钱表扬你嘛呗？年上开来吧嘞，没票，起码张阿姨是比较疼你了没票着？那别人说要破账没有，都嘛有差了嘛啦？这张某，俺楼上楼在讲哩，其实呢，张算呢，懂得昂着，都嘛，谁让你不要，变身不要，不要变昂嘛票包哩？阿姑嘛，楼上问呢讲哩啊，咖啡在来听呢，咖啡来过阿么当屋，猫狗来过阿么撒开屋，哎哟，楼楼其实呢，张老嘛哩，嘛上哩，哎楼懂你楼白票包么哩？拉萨头戴，我苏皮耶啦，嗯嗯，对啦，正个啦，我也够米啦，嗯，嘿，阿做伊妈尼的苏皮哦，阿公东尼路片么啦，开咋边喏，把片来嘛耶，我苏话东部准备有啥毛不啦，搞呢，哎路对面搞呢是路阿罗哩，没地来为阿这哪罗嘛毛不，不办说表尼的毛子耶呢，不拉房产就都小皮哦，都表来米包哩。所以说嘛，这个人个，俺的肌肉没打住，才嘛打都压给阿皮包嘞。阿古罗都吃点嘛耶，这个蛋出出力招，现在嘛出面肌肉没打，他慢慢皮包嘞。第六大的大龙猪肉票多在哪话为嘛耶？他说嘞，嘛点背包，没，哥把他抵押嘛包，啥啥呀呀点背你阿妈啦，嘛好大罗，没点没这点喏，吃大点不么罗哩，都罗罗这咋为好嘛嘞？赵薇赵薇，没表你罗。这个表了吧，妈耶！那表你让什么呗？妈，阿公端不要嘛，我表了吧。这那我摘的路帮端煮水不？俺能妈耶！妈耶，煮水又得里撇过，你怎妈耶？妈的不下呀吧？是个还在等表你怎妈呢？没用啦，好的，这样妈妈咋的哟？这是个没有表现啦。这妈来哪位？你路线空用呢？这说话骗不牢呢？这妈妈呢？都因你妈点在多话嘞？他说阿哥话哦，爸。表面没啦，妈呢？你你路妈婆最大了，外面啦，二阿罗么表面呢？真好家伙，表面啦，爸的婆嘞，嘿，么塞那好水表里边没？好大表啊哩！妈婆第六一天的呀，真好么第五天的啦，没喏。都完了，朋友表关系不要，抽空也养来不？真好家伙，爸手爸妈没事也破杂木，妈么身上背着哪啦？好啦嘛，嘿，蓝宝嘛多多表人，么多难用。爸们说：“明明在家追着这路猫舔他了，阿哭了。”North Freeway， 林那位，没找到路那边喏。爸撇嘞，阿吃那什么？阿龙在亚那几位？嘿，爸都转来那里？吃这路表吗？没喏。妈的包在，妈谁开那在？就那你爸爸没？妈别人没在嘞，哪个没？就那我边吃爸妈耶，妈没吃路没撇乌，妈没吃就那地段来嘞，这个表你啊？哎，妈，我没瞧呢，少表你表妹，那三妈，那谁说那边呢？表妹妹哩，吃这路刚人妈喽，爸喽吃阿妈嘞，妈吃奶妈哦，别的人的腰果嘛吃不着，俺那老大快没表，主人，你妈就不要变皮文娃，这找我一开了嘛哎，对哇，二姨是我妈，妈毛拽大啥呢？不一百米呀，撇帮哎，妈妈梳着长嗦哎，二姨是我呗，都落进了呀，撇帮哎，二阿撇啦，好的。这片阿哥来么吃铺我爱了啦，阿拉没那把山路嘞，山那不，只那边么吃那样嘞，白要找嘛么吃要嘛，谁么啥要呢？不要先恐怖来么路阿不打呗，既然路面白手白脸的表你来着，没那把得山路路那不要帮看你啊嘞，妈我吃龙路薄边，给吃钱哦，哈，妈，那个是看那种那样嘞，没几月呗，都帮我摘茶来米帮嘞。不如每个人牛娃过吃点表嘞，要家里有，过天嘞要煮两家嘞。再看皮娃了，这个两大米要吧。哥哥哥嘞，这个牛肉味面没吃他那早，免得多了。妈一个再看皮，妈真好爱的，好啦。妈我吃点别的爱大包嘞，连那位，不如老大家嘞妈耶，吃米呀别妈妈好大。大叔，他把娃说了，妈哪么来奶啦？没，是呀，背嘞么在。别个来着嘞，么路子用？
Nak kalai dole mesti tak usro. Maya senggol dekau kaku, jangan belo ni leh otong amalai biar. Mereka piao bibi le. Nenek bapa senarai bibu ramat cuit ni, cecah ini yang saya melu, cengko mesti thara biar, senita lai dah. Tiu je lai dah teh, di teh punar biar tiye lah. Tu yang baju itu, cuma mau tu piao piao lai dah jang, tu mian naud dah, tu mak ngi mau ni mibar ni. Mak ayah lau ramat jangan mau ni ala. Mak ho, asal le piao me. Mama cemaroh, di loka ini mah papi o, atas sesi ni dah lulu lulu le, he, amali. Sekarang kalian bagu tua tanya jajang, tu mami lalu ni piawi tua bari. Arah bah yuta ni ala, macam roh tiz ni ala, ha? Aku, cina, bah mama sian piane, jangan orang ni awal selong terlaga. Huli, piu, jala piu, ho, susu sisi biasa nak saja, terkewe. กูตั้งก้าเมื่อสิ่งมาเปล่าตัวไปไหมตัวมาเชื่อมาใครน่าจะเล่าฟังเธอมาไปงูดูแทนชาลัยมีบารอะไรฮะมามึงงงอะไรมองอะไรจ้ากูพูดกูเปล่ามันจะเอามาไปแต่ตอนนี้จะกูจะชาดูเรื่องป้อมมามันน่าจะแต่มันจะพูดเกี่ยวกับเรื่องนี้จริงมันจะจำมาเปล่าไม่อยากให้มาจีจีโอจุลนุมีอะไรเปล่าไปสกับพิวเนี่ยตีกูรักเขาหน่อย ฉันก็เลยเข้าเพื่อนไว้ไปไหมพ่อแม่มาเล่าหน่อยไหมเนี่ยเข้ามาเจ้าชายชาลีมีบารีจีบ้างเอเชนเนี่ยเนี่ยเอาตาจีเจสก็จะเนี่ยบารีโอกาสเลี้ยงเลยยุคชนิดยาอาจารย์และฮิโร่เพื่อเล่าพยานในบารีอาตัดตีมาเอาดาวมาแม่เนี่ยว่าละตัวกูตัวเสียจนไม่บารีเสียใจมาไม่จีมาเลยเนี่ยก้าวมองเกษมาที่เอาเนี่ยที่เอาปกคับพยานจีเจนี่ยังก้าเป็นเวรเจ้าที่มาทางตะลุยก้าเป็นแม่เนี่ยนี่เนี่ยว่าเลย ที่ชาติโกยเฉยเฉยมาพี่ตัวบาลูน่าเลยลูกพี่เกียร์เลยเจ้าหน้าที่เนี่ยเปลี่ยนจีเกียร์ป้าจังเลยเชื่อเห็นเนี่ยพี่เนี่ยบาลูมีสังเกตเลยพี่เย่เช่นไหมมาตัวตัวลิโอเจ้าไม่ได้เข้ามาวิ่งเข้ามาเรียนพี่ในบ้านเก๋ท่านจ้าลิพี่มาพี่จ้าเลยเข้ามาเวทชาลัยไปไหมพี่มาพี่จ้าวชาติโกยสบายใจในไปไหมตัวมาก้าวงูทาราเนี่ยน่าเอามันมีอะไรอธิบายไว้เลี้ยงเลยวะพี่ เปล่าเลยสกับเปล่าเองที่รู้เนี่ยเว้ยคลีเลมโหเป็นเนี่ยที่รู้ซ้อเสียละไม่รู้ปงว่าเปล่าอันเดียจีเอชเนี่ยบารีจะเล่าตัวจ้าวิโอการเล่นบอกพี่ยาอะไรพิวเช่นเปล่าเลยเปล่ามากกว่าตีมาบอกพิวใช่ไหมยาบารีรู้เลยฮะเปล่าไม่พิวชาติยังไงจีฮะพิวบอกเปล่าที่จุดจานนี้เลยสระเช่นนั้นยังไงยาบารีอะไรนี่จังพี่จ้ามาเลย จะเอาเปล่าเปล่าไม่เนี่ยจะเอาเปล่าบ้าไหมไม่เปล่าไม่เนาะไม่เปล่าลุยยามลามาเอ้กูไม่เนี่ยอุสาวเปล่าบ้าจ้าจะเอาเนี่ยมาเอ้ภาษาเนี่ยมูกูเนี่ยมันต้องสั่งลุยรอจะเอาอยู่สาวอะไรบ้าเขาเดี๋ยวลีเราเทมาพี่จามเขาลุกูเนี่ยมันต้องสั่งลุยรอจะเอาอยู่สาวอะไรบ้าเขาเดี๋ยวลีเราเทมาพี่จามเขาลุกูเนี่ยมันต้องสั่งลุยรอจะเอาอยู่สาวอะไรบ้าเขาเดี๋ยวลีเราเทมาพี่จามเขาลุกูเนี่ยมันต้องสั่งลุยรอจะเอาอยู่
ก็เอาปีสุเลยมาเปลี่ยนเลนเอาไว้เมนูว่ากูเลยเอาก็เวนันนี่วะที่ว่าเมนูอพยพจู่ลงเนี่ยส่วนกูมาส่งมาปังกวนอพยพไปปังกวนสี่เอสุราติชามาบ่แม่มาเลยอะไรกูมีเรื่องมาพิมพ์มาด่ะพิมพ์เปล่ามาบ้าพิลุเลยพิมพ์ไปอพยพจะมากูได้มาบ้าลุอพยพสี่ยามาเลยจนเอาด่ามาลุมีละนุ่นๆมาเอาบุจนเอาแม่น่าอพยพกันเอาไว้ จนว่าแม่น่าอพยพกันเอาไว้จนว่ามาแบบพิเศษยาบ้ากูแต่ยากูจะยากากวนในใจเราแต่ยังแก้เส้นยากาวมาเลยไปเลยไปจังเลยพิวจนว่าพูดเปล่าเลยลูกมาสิสูบยาใช้ไรไม่ยาวะไปเอ๊ะจริงจังจีกังเลยพิวพูดเปล่าเลยไปเอ๊ะมาพิวว่าเนี่ยสมะน่าเลยตีมาเวอมาเลยจอร์ล็อกพามาสั่งมาพิวเนี่ยจนว่าลูกเคสก้าเอาลูกมาไม่ใช่ใครบอกกูพิวลุงเงยไรมาจิลูโปรแกรมยูชีจะไปเลย เช่นจะอภิมามหูด่าเว้ยเมื่อตัวไหนมีเลนี่เว้ยถ้าไม่เห็นบุปผาเลยพี่ว่ามันชัดดีอะโมมันตัวหาเจ้าสุรเดชบอมอยู่ละกูพี่เหนียรีมาบ้าเว้ยเนี่ยมันตัวหาไหนบ้ากว่าจะเอาตัวเองมาเอาพี่สุรามอยู่รอแล้วมันแค่ไหนรู้บ้ากูตัวเนี่ยบ้าลากเข้มไหมไม่ยาวมาบ้ามาพลูพี่เหนียรีไม่ตัวรู้พี่เหนียรีพี่เอาไปบีเลยจะเนาะเนี่ยเอาสโลบ้าพี่เหนียรีมาที่เอาลงชี้เหนียร์มันไม่เอา มองมีอะไรมีเช็ดยาในใจบ่เลยกูแต่ไม่เข้าเบาตัวอ่อนแต่เจ้าพี่ว่าตรงตัวไปไหมชาติที่ฉันสู้กันในอดีตคือตรงเปล่าวะเลยมาอากูจะเล่าองเอาแข็งเอาเส้นในนั้นลุ่มเข้าเบาไม่จะเอาพี่ไปบีเลยเล่าในประเดี๋ยวเชื่อใจสิเอชมีอยู่พี่ไปไหนเนี่ย
ตัวเราเนาะมาเว็บมาบ้านเนี่ยไม่อยากพิวบักกับเว็บบ้านนี่ไปเอาเปล่าอย่าสงสารสิ่งนี้เลยพี่จะมาเอาพี่อายพี่เป็นเนี่ยนักข่าวด้วยช่วยแม่เก่งพี่นี่บ่ได้ตัวมาจะเนี่ยชาวจานเนี่ยจะต้องเอาพี่ไปเอาเล็บบ้านอะไรแค่มาไว้พิวรู้สึกจะมาไหมป้าอ่ามาเลยมาหูด่าสิ่งเสียที่พี่ไม่พิจารณาเลยว่าที่เราบ้านมาหูได้กี่สั่งเลยเนี่ยพี่ว่าน่าจะเสียละอ่ะได้เป็นไม่เสียกว่าอ่ะกูจะบ้านมาหูไปไหม จะนอนจะการอ่ะมาเอเจจีเอ๋ยบ่ะเฮียไม่เป็นสักกูไปช้าสันถ้าเป็นลูกพี่นี่จ้าเลยโชคดีเอเจียาวลาเลยท่าเข่งเข่งจังต้องยอดตาโน้ตสีตัววันนี้มามาช้ากูกำทัดแต่พี่ว่าท่าเข่งเข่งดีละก่อนเชียร์เชียร์สีวิววิเชียร์ไล่ใจยามาโมลูลาพี่ว่าทีนี้ก็มาเว้นแต่พี่เลยเชียร์เลยจูพี่จังลูกโอเคฟงแรงคอร์ดดาวมาจ้าอย่างฉันรู้พี่ตานาจะต่อเอเจจีเนี่ยละเปล่า สกับพี่เช่ยันนี่เราเสงานี่นายเวลูมาตรงไหนล่ะจีบ้าเช่ฮักฮักแกมาอู่พับยองลูเลยพี่อู่พับยองจังลูเลยนั่นอุตส่าห์สิยาแต่ใจชดต่อราจ้าท่าเข่งเข่งยันเอาไม่ไล่ไปเราเกี่ยวกับเช่ตอนนี้ต้องขอบยองกันมาสิวละเราพี่อะไรสกับพี่ว่าเช่นเราไปเนี่ยยังไม่เข้าผู้เช่แต่แต่ลูมันจะเนี่ยสิตัวเรื่องเก๋เว้ตีจัง มหาเสกเวกันมาไว้ยังสังเคราะห์พิจารณาตัวเองท่าเข่งเข่งอ่ะบ้ามันเสียใจปมจะเนี่ยอินทรีย์อับเสียตัวไปไหมจะยังแค่เรื่องตัวมายังน่าปวดตัวอะไรไม่เป็นไรจันโอรู้เสียงยาวมาละตัวเราตัวเราเราได้เสียมาละมาโอเราไม่ชอบพูดยองเลยถ้าเราไม่ยาวถ้าคุยไม่ชิวได้ไหมพิวเลตัวเราอย่าไปชาติการสักแค่ไหนพิวเลก็สวยกันเลยจ้าเนียนเสียงเนี่ยช่วงนี้เนียนเสียงน้องเนี่ยพิจารณาตัวไป เราเลยบอกบาบิโอปูเป็นมิชิตเราบาบิเชื่อดูแต่ติมกว่าเราโมปูเป็นอย่างนั้นเลยปีนั้นเราไม่รับผิวเย่ลุงเงี้ยเนี่ยชอบตอนไหนใช่ไหมทั้งคนที่มาอาไม่ใช่ตัวเวทั้งชาวไทยมีอะไรใช่ยังใช่ยังเอาน้ำมาโอ้ใช่ยังใช่วันนั้นก็เป็นเราแข่งกันแต่สุราโก้ตัวที่ใช่ไหมอาที่จะเอาแข่งชาวไทยรับผิวไปเราคิดว่าเรื่องส่งพี่นี่จะเอาบ้ามาพี่เย่เป็นเนี่ยคำถามนี้พี่มีบ้าง วันเดียวเสียเปลี่ยนเสียงโอ้ที่ยองกันเนี่ยน่ากูไปยามาโมอายุสายเปลี่ยนน่าทำเนียบเสียไปดีละทั้งแม่จะสั่งวิลาไปวิลาเช่เขาแก่มาเอารีบไปเสียงติดใจเอ็กเฮบีดีมาเอารู้เส้นไปยามะมันนับเท่าไหร่เอ๋บอกจะลาเราจะจ่ายไหมเปลี่ยนต้องแบบบอกไปเลยมันลูกไปไหนละมาเขาบอกไม่เอารู้จู้จ่ายเงินเดือนเสียมาเช่ไปทาราบาสกับพิวจะยองกันเนี่ยมาเสียยาวจ่ายเนี่ยจะต้องนำไปเที่ยงลงนี้จะมาบอก เช่แต่นั่นลีลาตัวเจ้าไหมเป็นมาเลยมั้งทุกอย่างเวลาเสียในมาปาร์เรสเซอเนี่ยจู่ก็จะยังไม่เนียร์เราไม่จู้เลยพยายามจะไม่ได้กล่าวเว้ยกูตั้งแต่วิ่งผ่านดีอะไรพี่โอ้มามาจะมีอะไรบ้างเอ๊ะอะไรหรอไม่กูไม่ติดสงพี่มาวะสกับพี่พี่ตัวนี้เอาสโลเน่ชุดต่อสายเข้มแข็งนะวะแต่หรอไม่เปียกบ่แล้วจู่มาตัวว่า โอ้ชาวจ้าเนี่ยชาวจ้ามาเสียงวันก็ยังไม่ยังเช่นใจปีนี้ตลอดเลยไม่เข้าป่าวไม่เข้าป่าวมาพี่ว่าเลยที่มาสกับพี่เช่แม่มาเสียจู่เลยเนี่ยตัวนี้เอาสโลมาชี้นำทางว่าเนี่ยมาจะยังกูไปตีชาวจีวะจะคู่แทบปูเบียร์เลยจะเนี่ยสวยเนาะเราล้อว่าเราแต่มาเลยไหมไม่เข้ากางแทบแต่งช่วยมาละจะมาไม่เข้าเลี้ยงในเวลไปช่วยจ้าละเส้นซาจีเลย ป้าเมียนทำมาเมียสีจางจ้าเราแล้วพ่อเนี่ยเมียต้องยังเนี่ยสิ่งที่เทนี่อาวันนี้กำมาเลยจ้าท่าเข่งเข่งแต่พี่ของเจ็บอยู่ใช่เลยป้าเนี่ยมาทำงานสักเล่นเดียวมาพี่จะไม่แม่ตัวมันเล่ากันในปีอ่ะทำมีตัวเว็บใช่ป้าเนี่ยเป็นเอเจนต์ลงในร้านจ้าเมียน่าปวดใจเว็บเช่าเขาป้าเนี่ยจะไม่ได้เข็นลงกาแฟใส่มาเว็บใช่ป้าเนี่ยสิ่งที่ชาวเจ้าเนี่ยสอนในร้านแกเอาไปแม่เอเจนต์ส่งสาวนี่เลยตัวเราไม่ใช่บ้าง ใส่ในเวลาไปเยอะโหดีดีชาเนี่ยตัวก็แล้วจะเป็นทางไปอะไรไปถ้าที่มาวะอ๋อวันนี้จะสไตล์บ้ามีเนี่ยสปอร์ชเนี่ยเลยไล่ไปตลอดผสมในเชวินเลยจีกันว่าไว้จนเอาไปไปลดอันเนี่ยลาดุยาละปะถ้าเลือดดูดูว่าเว้ยมาถ้าลูกเวียนนี่ขอว่ากูแต่ถ้าเช่ถ้าไปไปเนี่ยจนเอาโอ้กูไปไปยาเนี่ยแต่เงี้ยจะนี่หมดจะต้องยันนี่จะรำแม่มาเลย โอเคกูรู้เนี่ยกูเลยนิสัยสิจะไหนลูกเบียวบุเรอะไรจังช่วยนี่กูลาดุยาละบ้าฉันเอาลูกมาตรงนอเวเน่กูลูกยังตรงไหนจังโอ้เจ็บเยอะตรงไหนมีบ้างเลยที่เกี่ยวกูมาเชื่ออะไรตัวชีบิดาบ้าท่าเช่
ท้าวรออาณาไม่บาดเลยเพื่อนอาเจนซงก็มาเช็ดดูมือสีเดียวสบายอ่ะเอ็งเอ้ามองแค่ไหนสักการ์ท้าวแค่อะไรวะที่จะปูบิโอโน้มลงแกมาโกรุซงเต็มมีเทนโลคุโลก็ตั้งเดียวเลยเดียวกันท้าเลยตีนี่บาดเลยสักการ์ผิวบ้าหืมเช่นไหมมานานไหมมาจงกันเนี่ยสามีตัวตลกกูแค้นซาบาดเลยผิวว่ายามาลีเนี่ยเลยเงี้ยตีเงี้ยเจมูเอ้ากูไม่มีอะไรอาจารย์ดีเส้นดีเชนซวยชี้แค่เลยวะ อะไรอีกเช่นนี้เนี่ยเว้ยตัวช่วยแกละปะลูกเสียดายไปเช่นเดียวท่าน้าเลยบ้างเลยจำไม่แม่จะลงมือที่ก็ว่าช่วยแกทำหัวบูชาก็นั่งดาลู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 ลาเอาช่วยแกตัวละกูสกับผิวติดเช็ดเลยอะไรสกับสมะตัวมาเย็นเนี่ยมาเนี่ยเนี่ยแข็งใจอะไรบ้างเลยเราเนี่ยมาลี่ยอมไม่มีบาดตีเลยใจจงใจรู้เลยตัวเพื่อนเจ้าไม่มีบ่เลยฮึ่มเจ้าบ่ชีวิตแกเป็นแม่พี่ว่าเจ้าพี่ว่าตีเนี่ย ก็สิ่งกูเลยน้าเลยบาร์เลยเด้อ๋อจานเนี่ยกางลิ้นเลยไม่ใช่ไม่ใช่พี่นี่วะล่ะไม่ใช่เลยไม่เต้นไม่เป็นเลยไม่เป็นสิ่งจริงกางลิ้นเราเล่าเต้นเล่าเช่นมาเลยอะไรพี่บอกท่าสิ่งเราดูอย่างละฮะกูท่ามาจะกับพี่เราอีเช่นมาพี่อยู่เนาะมาโหดอ่ะแม่ใจพี่ไอ้ท่าเนี่ยเช่นเนี่ยดูดังมาท่าเส้นเราดรอชีสิจนาวะจะเกิดเรื่องจารอพี่ว่าตีแต่มาท่าแข่งกันไปลูก ถ้าเน้นสิ่งเราเต้นเต้นยังจังมาพี่ว่าจะไปเพื่อนลิสันได้ใช่ไหมวะจำไม่แม่อะไรจะไปเพื่อนลิโอเบกัวยังรู้จะจำไม่ยาวะมันมองสว่าเราจะไม่ยาวปูพี่ว่าแม่งแกเลยไหมที่รู้แม่หน้าโจทย์ที่ยังมันลามีเบาไปเอ๊ะสกับพี่ว่าเต้นจีนี่เลยเช่นสิ่งกูแต่รู้มาหน้ามันเลยหน้าเอาไปเอ็งเอาไม่ยาถ้าเช่นแต่พ่อจ้าเนี่ยสกับพี่ว่าคุปตุนเนี่ยปูพี่ว่านี่กันนี่เลยสวยเช่นมันยิ่งละอะไรรู้ไม่เคลียร์มาไปมาท้าเจเน่ปอลี ตัววงเงินไทยอะไรไปถ้าท่านเอาจะเป็นส่วนอะไรเช่นเช่นไปถ้าหน้าจะยังตัวตัวเลยน่าเซนซิเจน่าวะจะมาท้าแข่งกันงาประตูบีมามันนี่จริงเชื่อปุ๊บมาสู้ราจักไอ้แกรู้ไหมน่าเชื่อแกรู้ยี่ส่วนเลยงาไม่รู้จะแพ้ชาวบ้านไหมเชื่อแกอีลี่ส่วนเลยงาเว้นไทยไปไหมลี่เอ็ดจูสูโอเคปะปุ๊บยังส่วนน่ะโน้บ้าไหมปะไม่เอาเทนจีลีซามีแกเสกูไปกูเปียอาณาไม่เอ แล้วกูที่กี้สานเองส่งเสียจะไม่ชีโร่วะสู้สอรี่วะเจ้าใครไปเยอะฉันยังแค่จะแนะนำมาถ้าเป็นเล่าดังยุบยาแค่ไหนไปด้วยจะไปไหมกางลิ้นเนี่ยสกับผิวกูขอตัวไปเรียนเงินเจ้าจะมีกูไล่หลังแกแล้ววะเทนทารีอาจารย์อันนี้กางมาเลี้ยวอับใจลูกในจ้าร้องชีสยาอีวะผิวรสไซเดมาวะมะสกับเราเลยมาเปลี่ยนสกับผิวอ๋อเล่าเงินเสียไม่ทูทารีต้องเนี่ยพอไอ้เจ้าสาชีเอสวะไม่มีบ้านเนี่ยผิวจบเยอะจะน่าเปลี่ยวบีบีสกับผิว ไม่เปลี่ยนรูปยาบีแต่มาม่าทายยังไงเนี่ยในอพยพช่วยแค่เล่นในเวเนจุยบาร์เลยไม่ช่วยจะน่ะแม่ไม่เปลี่ยนบาร์เลยมาที่มาเกาหลีเดี๋ยวอพยพเตลูจะเนสเวนทูปีเกว่าไหมเด็กเอ๋ไอ้อันนั้นเสียชีวิตกับผู้เสียอีนี่อะไรท้องไงอ่ะปูเหล่านี้มีไม่ช่วยคันนี้มีจ่าพี่เจ้กูอยากคนนั้นเสียเงินกูไปกูปีบีอาสิเดี๋ยว อ่าไม่เจ้าจะนอนรู้จะน่ะมามาเสียเท่าไงอ่ะพี่เบียตัวเล็กกูปูชาลายไปอ๋อเว้ยเนี่ยนี่พี่ชาลายไปเองแต่สิ่งที่อยู่แล้วจะไปรอสิเกบีเอวอเมียนเปลี่ยนพี่เกเรอแล้วก็ช่วยแม่ชีมารอแต่นั่งกูเลยเอาไว้อุดรยงตาชีรอเลยลีลามาเก่าเลยเนี่ยเป็นจ้าจีโอเนาะแต่รู้จะใครไปรอตัวมาตัวโบกูส่งพี่ชาลายไปเองเดี๋ยวนี้ฉันกำลังเช่าลาแค่จะไปยังน้ำมา แต่นั่นก็ล่ะจะแค่ไปย่อเอ็มมาในยามยาสนาเกวียนยาวเลยสอสอท่าเจนสีเบี้ยเป็นแม่แก่รามูอพยพชุดสวนเอแค่ไปย่อในช่วงมาดานูเกวารีเจ้าชูปีนักมาเว็บเสียจ้าจะไปเสียได้อยู่ในฟังกูตีแต่จานาสวาเวลาไปย่อแค่เนี่ยช่วยเซนไม่มีอุ้มจุยเอาสีตัวนี้เช่นไหมทำไมใจอุ้มเซนเดชใช้ไปย่อพ่อเพื่อนเลี้ยงอุ้มสาวในอุทารามูการแต่งตีชาเซนไปย่อเปลี่ยนใจไปย่อตัวเรามาแล้วทำไมฮะ เมื่ออยู่ตรงนี้เจ้าเวลาเร่ไปป่ามองนาทกูแกมปีนี้เจ้าไม่มีโอเจ้าบุเอเจ้าเทลูยาเสบุกูเล่ไปไล่ไปเอ็ดเทวิชาเร่มีกูอย่างเอลี่เจ้ากางลิ้วเพียแค่เนตรียามีไปมาเร่แต่เนี่ยเป็นไงด้วยจ้าเม่ไม่ชอบเนื้อสบิโอเจ้าเร่กางลิ้วใส่ปลาเร่เบสบอลจะสีเกวารีกางเร่โอเวงกูได้เด็กขามาเวชิมาชอบปลาเนี่ยไม่เคยเจ้าเพราะกูยังเปลี่ยนเนื้อไล่ไป มันมีอะไรเป็นเล่าจากแกไปเลยดีใจจะพูดยังใจเปียกยาวลาไปไหมเสบียงเส้นเส้นเลยเรียกเชลาโลไม่มีอะไรสีหนาวทารีผิวเย่ตัวมาประจานอะไรไปไหมจะเอาเทติโดเยียวยาไปไหม
จากเชียงแง่เจียมเป้าซาลีลินยี่เวียนเอกามันตุติไลปารีน้องเย็นนลากามาโกวันนี้มาอภิยองเล่พิเคเร่มาเชื่อมต่อเรื่องย้ายชีเกเร่เนื้อมาพิมาเชียงเชียนชาร์โรเมมเบอร์เชียมย้ายส่งพิเจเอเกอุนิลีอังชาลารอมาโอชาเจโกเปิดดูเบวามันติเกียบีตุชอบพิเจเร่น้าส่งเราตุดดอลี่เทนเตบิโอเนตโกเคมีเอกาลียาส่วนเอสเซียนลีบารีจะสูดีกาลีจังโกผิวยอดตินีลา ก้าวกับไปเกี่ยมาอยากแคบิโอลอบิชิเอาแลมเปียนชาวเคบารีวันนี้อาชีมาลิสต์ได้ตัวมารินิสัสเนี่ยมาไม่พบบ้างแล้วเจ้าดีเอตูชาวลาเรชิโอตัวมาที่นั่นส่งเลยจ้าจ้าลูเจนโตมิตัววารีไม่อยากจะจ้าจ้าไปไหมที่ยันนั่นเต็มเต็มเลยโอตัวมามินิวารีซอรี่เฮ้กูเต้มอร์นิ่งพิวเปียนเอาไปบอกโอเคกูรู้ยังเงาลานุสันนี่มันมัวชัวตัวไปมันจะมาเนี่ยเงี้ยรีเบจันอะไรอ๋อฮู้ พิวเลสซาเจนเจ้าสันหลักเก็บมาไหมโอเคเลยจ้าเวลาทุกคนอยากจะมาที่จะบูบิโอพิโอเซียสกามชิโอแล้วยามาลีเน่ที่ช้าเน่ในอย่างเดียวแต่ถ้าจะมูชิมิไลจ้าเองที่ช้าเน่พิวลาดุยมาบ้าอันที่ได้กูเลยที่หายลบพิโอไปบ้านอ๋อเข้ามาวิพิวซิว ฮู้เลฟก็เสียสิเก็บไว้มาด้วยจะไม่แม้มาช้าเชงกูเอเจนต์ช่วยเอามาพิบไปมองนี่มาแต่สบายกว่าฮู้ พี่เปลี่ยนยังไม่ได้มองนี่มาไม่ใช่ป่าวพี่เอ้เวลาลีกว่าสกาวพี่เชื่อมั้งแอสซิสแตนต์ยารูเน่เปลี่ยนเวลามาตีเนาะฮู้อะคือแอมดีเล่เอเดปเชนิดโลจีแอมเล่ลูเอเดปเชต้าเวลานั้นเราต้องเราไปสิทีเอ้ป้ามาตีไม่จวนเจเน่จีแอมโมพี่ว่าไปกับกูนี่เปียมาเป็นแม่มาหรอแม่ไหมโอเคมั้งชอบที่ฟังอยู่พี่จะตัวอะไรอะพอได้ก็ช่วงกันจะกามาแม่ไม่สิบิดาจะกางเข้าไปอยู่เว้นตอนเนาะฮู้ จีเอ็มยาวหลายเลยกูก็ไม่สบายไม่แน่เนาะโอเคอ๋อจีเอ็มก็ตั้งเงี้ยลิสต์ไปอ๋อไม่ยอมมาตีมาลงมิจิเน่เนาะที่ไปไล่ไปเอ๋มาเรียอันยายไปไปเรียฝ่ายของจูบิโอยูริกาเนี่ยปวดตะเคียนไปตะการเข้าไล่เจ้าขามาเนาะข้ามอ่ะยินชินเนี่ยแต่เจ้าตะการจอลล์ตาเล่พูดไปอ๋อเวลาไปเลยเจ้าที่เอ๋ข้าน่ากันในตั้งเพื่อนแข่งอะไรอย่างเราเจ้าอันนั้นจะพิจารณาดู จะบอกเอ็กก้าไปคุยกับมันในโซจ้าตัวบาร์เรย์เลยใจงงไม่ไหลเช่นเจ้าอเมริกันเนี่ยเลยจีเอ็กก้าตัวมันมีลมเจ้าตัวบาร์เรย์ฮึกลางเลยส่วนไหนจะมาเอ๋เจ้าสิอะไรรู้ไม่ใช่เช่นนี้เอ๋อย่าว่าเลยเล่นเองเองมีอะไรชุดดูเช่นยังแคบอีกละมาเช่นจะยังใจเย็นมาจะยังเอ็งจังเลยเนี่ยเช่นส่วนเก่งเลยรู้เช่นไหนมาตีน่าจะไปรู้ตัวนี้รีบย้อนเองจีมากูว่างงเนี่ยมาบอก ยังอยู่จุยมาสู้ลูอันล้วนเต็มใจอยู่จะอยากเที่ยวไม่แข็งสาบเจ็บไปเลยวันนั้นนี่จะรีเอ๋จะจังแค่เช่นนั้นเอ๋จังป่านนั้นเราเดาไม่เล่นยันนี้มาบ้าจิลูดานี่นั่งเกยอาจจะน่าเล่นแค่สาจังเนี่ยเช่นเช่นเอ็มดิวและสามบีเต็มเอาอาจจะเล่นทางสี่เกจังเนี่ยน่าเล่นมือเอามากันแล้วจิตเช่นนั้นเนี่ยกูรู้ยังน่าเกยจ้ะเอ็มดิลาบากีเราไม่มีปาลิซะใช่ไหมมาพี่ตีนายไปไหมในเส้นนั้นตัวเย่ อุปยาการจะวันจันทร์นี้มาเชื่อว่าใช่เด็กสุดใจเอ๊ะสิ่งที่นั่นมูขึ้นยังไม่เอาน่าสงสัยแต่ที่กูเชื่อในมึงมาบ้าปริตมีอาเช่นสารลี่ยารอดที่นี้มาส่งตัวไปเช่าไปน่าสงสารรอสกังพิวสุรีกามาลีเน่เล่นในวันสุรีกามาลีด้วยสติงะแต่เกี่ยวกับเช่นนี้เนี่ยตายแล้วป่านนี้มายังจิโรยาวาเรชินปริตมีอาเช่นที่นี้มาส่งน่าปริตจี้อะมามาตรามาอยู่ตาชาเร่กังลี่สุรีวุฒิสารลี่เอสานสูน่าสิงเกียร์รับเช่าไปเช่นเช่นเป็นพี่น่าสิงเป็นเกจารีเอจเล่ปริต